မစ်ဆွေများအားလုံးပဲမင်္ဂလာပါအခုတင်ဆက်ပေးမယ့်ဇာတ်လမ်းလေးကတော့စာရေးသူလျက်ပန်းအိမ်လာရှိုးရှင်းစားထားတဲ့စုံဆိုတဲ့တန်ထွက်ဝတ္ထုဇာတ်လမ်းတွေလေးပဲဖြစ်ပါတယ်ဝတ္ထုဇာတ်လမ်းချေဖြစ်တာကြောင့်အပိုင်း၁ကိုစတင်တင်ဆက်ပေးလိုက်ပါတယ်ရှင်မစ်ဆွေများခံစားနားဆင်ပေးကြပါဦးရှင်1940ဝန်းကျင်လောက်ကအစာပြုတ်ခဲ့သောဇာတ်လမ်းလေးတစ်ပုဒ်လို့ဆိုရပါလိမ့်မယ်ဒုံခလန်းဆိုတဲ့တန်နဲ့တူအမလီဖျားဖျားရုတ်တရက်ထမိုးတဲ့ရန်ဆန်ဆေးပြီးအထမဆောင်မှုရဲ့လက်ထဲကဆန်အုပ်ပြုတ်ကြပြီးဆေးပြီးကစားဆန်စီများကမြကြီးပေါ်ကိုဖွေးကနန်းဖြစ်သွားတော့တယ်ထို့နောက်မဆောင်မှုလည်းအိမ်ရဲ့တစမိတ်အားထောက်ထားသောအိမ်တိုင်းကိုခေါင်းမိအားပြုရင်းမျက်လုံးအစုံကိုခစ်တားမှိတ်ထားလိုက်တယ်။မမေကြီးဘာဖြစ်တာလဲ။ချစ်နေကြကြော်သာရှိသေးသောသူမရဲ့သမီးလေးထွေးမှုရဲ့အမေကိုချက်ချင်းမဖြေနိုင်ပဲခလေးမလေးအားတစ်ချက်မျှသာပြုံးပြလိုက်နိုင်တယ်။ဒီအချိန်အိမ်ထဲကအသက်80အရွယ်ခန့်ရှိသောမိမကြီးတယောက်ထွက်လာတော့တယ်။အသက်အရွယ်ကြီးရင်နာနဲ့လည်းရောက်တွန်းရွနေသောပရိနေရီများကျွတ်တို့ကျက်တဲ့နဲ့မညီမညာသောသွားမမဲကြီးများတကားလုံးဆွဆွဖြုတ်နေသောစပင်ဖော်လန်ကျဲများဖြင့်ထိုမိမကြီးကဆုံးမကြီးတကောင်နဲ့လားတရံတူလှတယ်အောက်မှပြန့်ကျဲကဖွပွေးလှုပ်နေသောဆော်လုံးများကိုကြည့်ရင်အဖွာကြီးရဲ့မျက်နှာကွက်ခဏပြက်သွားတယ်ဆောမူနေဘာမျက်နှာလဲမီးတွေအမေမီးတွေကျမတို့တရလုံးကိုလောင်နေတာရွာသားတွေလည်းသွေးတန်တရရဲနဲ့အဟိပြေးလွှားနေကြတဲ့အမေအချိန်ကညနေဆောင်လို့နွားရိုင်းတင်းကျင်ဖြစ်နေတယ်ကျွဲကြောင်သားတချို့ကလည်းကျွဲကြောင်ပြီးနေအိမ်ကိုပြန်ကြတော့မယ့်အချိန်နွားကြောင်သားဆက်ကြောင်သားတို့လည်းထို့နေအတူအိမ်ပြန်ကြရတော့မယ့်အချိန်ဖြစ်လေတယ်ပဝင်ကျင်ကိုလည်းအမောင်ရိတ်ကစတင်ကြီးစိုးလာရှိပြီးမဆော်မှုရဲ့ပြောစကားများကိုသူရဲ့မိခင်ကချက်ချင်းသဘောပေါက်သွားပြီးအေးတမီဆော်မှုတော်တယ်ကအမေတို့မြစ်ချိုးတဲ့နေရာအဲ့နေရာမှာကူပေါက်ကြီးတစ်ခုရှိတယ်အဲ့ကူညီတို့သားမိတွေစားစရာတောက်စရာယူပြီးသွားပုံကြတော့ဟင်အမေကရောငါလဲလိုက်မယ်လေအေးမီးတို့ရွာသားတဲ့ကိုသတိပေးရင်မကောင်းဘူးလားမီးညီနေတော့နော်ရွာသားတွေကညီအပေါ်ဘလောက်ကောင်းကြလို့လဲငါတို့ကိုစုံမျိုးဆိုပြီးဘေးဖက်ထားကြတာလေညီယောက်ျားခင်မောင်ရင်လဲညီကိုယူလို့သေပါတယ်ဆိုပြီးပြောနေကြတယ်မို့လားမဟုတ်ပါဘူးအမီရဲ့ကိုခင်မောင်ရင်ကရွာပြင်ချောင်းသားမှာပိုးထိပ်ပြီးဆုံးတာပါအေးအဲ့ဒါငါတို့သိတယ်လေကျော်သားတွေကစုံမကိုယူလို့တည်တာလို့ညီကိုဆွဆွဲကြတာမို့လားစိတ်ကိုတင်းထားစမ်းပါအေးညီမလည်းဟောဒီလူမမဲသမီးလေးရှိသေးတယ်မဟုတ်လားဟုတ်ကဲ့ပါမေအေးငါတို့ကစုံမျိုးစုံနွယ်ဆိုပေမဲ့ဘာတစုံတယောက်ကိုမှထိခိုက်စေခဲ့တာမဟုတ်ဘူးဖះသိတယ်တရားလည်းသိတယ်သမီးနားလဲပါပြီအမေကျမတို့ကိုစုံမတွေဆိုပြီးခုလိုရွာပြင်ထုတ်ထားတဲ့ရွာသားတွေအာလုံးဒုက္ခရောက်ကြပါစေစမ်းတော်လာသမီးလေးထွေးမှုမမေနဲ့လိုက်ခဲ့အမေကအနောက်ကလိုက်ခဲ့နော်အေးအေးညီတို့သားမိသွားနေကြမဆော်မှုလေအတိတ်ကအနာအဆာများကိုပြန်လဲအောင်မေအမရမိရင်ကမန်ပါပါနဲ့ပြောထွက်သွားမိလေတော့တယ်ဒီနောက်သမီးငယ်လေးထွေးမှုအားလက်ဆွဲခေါ်ကတော်ဆက်ကိုဝင်ရောက်ပြောက်ွက်သွားတော့တယ်။တကယ်တော့မဆော်မှုတို့ရဲ့ဘဝကတနာစရာကောင်းလာတယ်။လူတိုင်းကမွန်တီးယွန့်ချနေသောဆုံးမျိုးဆုံးတဲ့ဘဝနဲ့အပယ်ခံထားရတဲ့အတွက်လေစိတ်ထဲမှာကအညှိုးတေးပေါင်းမြောက်များစွာကစာဖွဲမရလောက်အောင်များပြားနေသည်မှာတော့အမှန်ပဲ။မဆော်မှုတို့ကမိမသားရှိ၃ယောက်သာရှိသောမိသားစုလေးရွာပြင်မှပင်တခြားတို့တဖန်ထမှန်ချွတ်ပြောင်းကြရတော့မေဆဆောကမဆော်မှုကျင်စာဆိုလိုက်သောစကားကလည်းစိတ်ထဲနှိုင်းပါလို့တော့မဟုတ်ဘူးဒါပေမဲ့စုံတို့ရဲ့ကျင်စာဆိုတာကတော့
มาสอมูเดียเอาให้เจนเซไลต์ต่อเจนซาสกาโกมีดูมาจ้าไล่แม่มาเข้าไปแม่เลยป้าเจ้าเลยสุดอ่ะตัวก็ช่วยแย่เปลี่ยนประมาณนิทานต่อจำเข้ามาละแต่เป็นแม่หน้าจ้าบีเอเปลี่ยนมาสอมูโดนเนมันล่ามากันชิช่องกวยเลี้ยมาปอดตัวนี่เด็กหน้าเจ้าหน้าผู้ช่วยจ้าไล่แม่สุบากาโดฮะเจ้าตาหน้าเบ้ที่สอมาดูดูยากูเจนซาได้เปลี่ยนบี มาเพียบบูแต่จีกูอเมียนจังจะมาเพียบไหมที่เขามาหรือเปล่าในแต่ตัวอย่างมีเราเองโอ้ทุกข์บาปเลยน้าเจ้าหน้าผู้ช่วยเลยตามไม่ยอมไม่ยอมด้วยเมียสาวกูด้วยยิ่งเช่าในมาอเมียนลิทัวกาช่วยได้กูต้องเชื่อใจพี่ลีดอเลยอามาโน่ผู้ช่วยเลยมาสอนมูโรที่ดูได้เป็นนิทศกาเมียกูสร้างสมจารยาบู นอกจากมาสอนมูตันเจเจเนี่ยเปลี่ยนไล่ต่อสกาคูตากูกว่ากุ้งกินจ้าเลยอยู่อเมริกันไทยเลนตัวเชียงพีเดย์จังดูอยากจีมีลองโดนเหมียวอาลองตรีเนี่ยนี่จ้าเชื่อดูเตอร์ดูเส้นนี้เราถ้าจ้ากูมุกชูพีผู้ช่วยเดียวเดียดันโอเฮกาแต่จีเองกูเปลี่ยนเลยด้วยจ้าดูจ้าตามียาเลยผู้ช่วยทุสันดาวพิมุมียากูสุสันลุนิจ้าเลย ผู้ช่วยมาดอภาษากาเลตดูดูออยินตาสกัดสกัดเปลี่ยนนี่ดอเลยเฮ้ผู้ช่วยพาพี่ด่าเลยน่าจะประกาศแล้วออกมีไรต่อชาติเดียวยังตั้งผู้ช่วยก็น่ากดเล่มจีเบย์ยอดพิงก้าส่งมาด้วยจินตาได้ตัวลูกอยู่จะดูยอดจีไม่จ้าเขมิลังดอเมดเฮ้ส่งมาด้วยจินตาได้เปลี่ยนมีเดฮีเราจะบอกว่า พี่อาเกจ้าบ้าอเมริกาเจ้าดูดอกกูจูเน่ของน้องเมทินเนตโตอาลองตรีเน่หนีจ้ารอฮีเป็นสิ่งที่อาดูชิดาเป็นสิ่งจ้าผู้ช่วยอยากโยกเบาเช่าไปเอาให้ไล่ด่านเนตูอยากเรียนมาเจ้าลันจีตัวไม่มาตามยาเอตามยากันยังยังสิลูตัวรอเลยแต่ช่วยอยากกล้าตาของสองยากันเลยเป็นสิ่งที่ดีที่น้อยยามยากูซาดินเป็นสิ่งจ้าลีรอเลย ตัวอาลงเจ้าเลี้ยงติกาเจ้ายิ่งชิดเดแต่ข้าก็เลยมาสอนมวยเจนซาเจ้าตีวาลงก็ใส่ผู้ลีเดได้ใส่เช่นเมล่ามาตะเกะเจนซาตินดีลาเราประตูมาได้มาเปลี่ยนใจปุ๊บแต่พี่แม่เจนซาได้มาตะเกะพี่ลาเรตัวตีวาลงที่เลี้ยงนี่ใจยาลาเราไม่แม่พี่เดตะจีเย่พี่ตะจี ผู้ช่วยเอออดันเจ้ายืนยันจีวันนี้ตัวนัทพี่น้องเอ็นจีบอกมาเวลาเต่าเต่าตองกองกองนักขโมยกากาเนลูจีเดียวเส้นลาโรเลยเอ้ามาหมอตะโกพี่ลาตัวผู้ช่วยอามีโนมาทูลูจีกาสกัสซาเลยให้กังผู้ช่วยรอจีบาพี่ลาลาเลยมินนามาเลนเอาไรตัวลุลละมาเฮาบูตจีเย เจ้านำมาเลนเอาป่าตัวยินตะจีสิเจ้ากูได้มาลาปูคู่อากาศจะชักกิสะเฮ้เก่ามีเมียเปียวดีลูดีลูตะจีเอแต่แต่เปียวลายาต่อเจ้าผู้ชูสกับพิมสั่นหนังดีไปห้อยสั่นหนีดอเลยดีน่าเอ็นดีมันเสนหนังเบแต่จีเอ็นเอากาจะไปวอดเดินทางต่อยืนนี่จะควบคุมสักขนาดไงกันเต้าชาไรลีเดปีรออัตตะโกปมันช่วย ดีลูตจีชาวเบียงก้าส่งมาด้วยเจ้าด้วยยากูนอกจากจินซาได้เบียมีผิวผากว่าจินซาได้บีเข้าละเข้าเดตจีอะแต่ยาเราไม่ลังบาสีเดส่งมาสมุบยอนิดาฮอดิเจ้านานเนสัสจ้าลาลาเปียผิวเอาเมย์ยาสัสกว่าผู้ช่วยยาสกัดโซนานเนตบีไอเนตเดตจีอุยาบาเดีย ตัวใหญ่เนี่ยแท้แต่จีอุยาบาเดียตัวใหญ่ชิกาจะไปกูเล่าว่าจีพีบงคณะมีเอาใหญ่ชาไล่ลีดอเลยยินดีขวัญใจมีอยู่มีตัวต่อตามยาอีน่าดุยมาแต่จีอุยาบาเอ็ดตัวตาเล่ยเล่ทวนนี่มากูอาลงน้าเลยจ้าเลยกูอยาบาบาบาพี่ตาเล่ดอแต่ได้หนีซะเป็นเล่งานหลงผิวกองจงมาเบรดสมารุยเช่นเล่ละมีโชคพิมเออลุลี แต่จีอุยาบาเดียแล้วก็ยิ่งจะดีเมลายสกาวกูเป็นเพียงมาเป็นไหนเมย์ดอดามีด้วยห้องต้องลองในดอเดตูกะน
Nam mẹ con nhà, số tư sĩ nhà soi nhà chỉ thả tổ chuối ở thay nhà tự chỉ bị mà hậu bả là. Chua tự chua ta nhà ăn luôn cả lề, tự ăn nếp nhà tự phải yêu tiền lisa chỉ kiếm trả đấy. Phát hiện bị tụt đồ ta thân đi ra cô, anh đã cả bảo đào xong lề cả trang trí nề đồ, vui à bà nè, mẹ la đồ ý nghe xong tâm mình lên sẽ phải phiêu. Tần chào, nhà tự chỉ. Ngắn lòng như thân đã yêu sáng. Na vì chua rè gà, tê chai yà yà chua tang ai lao khó ghê. Ti sâu ma rè gù tinh nha bia chim mê. Ma hoi yên, đi nô bê sơ gà tòa tâm nha, ngay yà gù gong la tí khai nì đà bê hê. Ho, ho kê tê chi. A chen gà, nhìn nè ngay chát đi lao chi chê bì. Tô tàu nha chá tuyên tê tha tò chua kli tê yà bia chào, a mong đu chi sô ra gà a lôn lìm nha la đê. Thôi à lê yê em mì gà nì mà khá yuà. Nì mà khá yuà sổ đề đài nì yàng tìm chà tò chọc lì tìu à lê phía đề. Mà mong tâm mong chèng lì đuyên mà lù yê tà chù gà tà lô lô nè lô chà nì chà đề. À lô lù khu nè yào khăn xì bì lì mê. Bà vinh chèng lê anh nè ngẹ mong chà nì bì mù. Thô lù mì à khá mì tù mì wà phía tì gù đò tà em bèo nàng chà bù. Lu đợt ô tập phê phê chút lẻ lại yên mà mẹ chá mì chú áy xí yêu gù chó lá đó đi. Thô xin, ạ chê sâu mà lu đợt yêu gù mẹ bình vô đô á mì nhá lì đi. Ê yá bú quá quá, lu áy sâu tập lông gù lê bình tuyên sô gà chê gù chá thá đi. Ả phiêu mà hô ô á mà hô tò, nì chín chín ảnh chì. Lát hề mà lê liu khá đất lơ gù lâu xa lông phì gà, lâu xa ảnh mà cánh thá thi đi. Thôi tù gà, nó chồng ta phô chù. Tù nào mà rò, nà lông mưu cảnh gà lấy là tò lù chì đi ạ nè lù đà chù. Thôi lù chì mà rò, nì mà khai dọa tà chì ưu yà bà bình phía bì. Nào mà gà, tù ý dọa tà mẹ phía lì đề. Phô chù, mình khó là rè nè à hô bà rè nò. Tây gù tì chà rè tà chì, nè nè mẹ lâm mẹ gà lò sù chào bì. Chọc tì chà mẹ thà kè rà bà. Tại chí đô ô sư tòa yên nên bình chóa nét đồ bình lăng vui lạ khai chí bí. Đã phía phía trò xa cử giáo lạ đá nét đủ, ở dù rè mà ế xây xây đất đầm yêu cổ á lông thất đủ khẳng giá lạy giá trả đề. Chóa bác mà ở đó đang lên nét đế bình mê lê, tà đô ô sư chá yà nè mà rõ tà màn thà anh nghe mau nét thị cổ. Tại chí ưu yà bà tà mạc gà nào bà chóa thà mẹ á lông lê trí thà mì trả đề. Ấy ế xôn bì là giá bì mê lê, tì lô ở chảy mà, tì lô nìa gù là giá yà rà mù, tà rô à lông yên nhật lông mẹ mà rô, cháu tì à mẹ gà mà xô xa lọ yây thị nì tì đề. Mong dì thơ bình tà phê phê bộ đô lô mong là bè nò rê. Ấm mong xô tò gó hà rà xì gà lô y nào truyền gà, mẹ xóa tò bò xà, mẹ xóa tò bà hì rì mẹ xì nì bì lê mê. Ấm mong gù gà, lù tà rành cháu giá rè mà hô là. Khi còn phố chủ, mình hoa cháu nà đi lao đẳng với tất là. Tất chí, tất khu khu rõ lưỡi nề bì, cháu đuôi là rộng gà đi lao mù với bù. Bà, hậu đề tất chí, sâu mà đuôi cháu đuôi của lê giá nề bì tình nè. Bà bè phía phía, ngà rô gà yếu cháu ta rì bè, hậu đi mà mưu ông mình xì gà yá thả rè nà lông bưu bà rè. Đuôi lô gà rõ là ông nào đuôi thoát tòa áo biết khỏe bà lại mè. Mình đô lúc xúc một quê gì nè chá là. Hô, hô kê tự chí. Tự chí yếu sạc gà của á lông gà tâm biến thao khẳng lại trả đồ rồi. Tự đô yếu sạc gà bìm sông lại bù. Hà, mùi nà mô tận chí phiêu tự chí yế. Mùi nà mô tận chí gà, tự đô yếu chế yế mà thấp bộ là thị là á lông ưu dì nè mà ý khả năng phía tỏa đồ rồi. Tự yếu chế, lì mà trái bè nhà yên thô nì tòa mẹ yên bìm nhà gồ lè chăm mà phùy á đuôi lại yà lì đồ rồi. Ở là đủ, bên nhà dây nè thỏa bình dì mẹ gà lê, mà con xô hoa lạ đàn dì mẹ hủy à nè thật lù. Đã phù phù chá nè à thỏa mùi nà mô tàn dì gà lê cháu xì à con hà rê. Tà chì, chá hình thần chá rê bìa. Chá nò rô rô cháu lạ bì tà chì ế. Bà mạm cháu chá nè, ngà rô tì đô tì tàu mà nì lạ rà nè bóng mẹ xoá xì nì bì. Chá xì đê lù mì nô chá phù lạ. Mà cha phù phù tự chi,
ชาวตาเมียพยายามดูเข้าขันไล่เดเอออะไรต่อต้องจะบอกว่าไปถ้าสูจะนอนรู้กูต้องเช่าในดาบอ่ะจีเอมีโนตรีชีบ้ามาอันเดียมาพิวหน่อยบุตรีมลูกจ้าสินเนี่ยฮู้ฮู้แกจีฮู้แกลูกพี่ในจ้าไปไหมอาลงกาเจ้าในจ้าเลยแต่จีกูได้เลยเจ้าในไปไหม ชาวตาเมียอากูอยากแม่มีโซดาจะเสกุดในทายาเลยป้าวุ่นจิงกาลงอาทิตย์มาตัวแกฉีบีฮะจีฉีมาฉีมาด้วยบิบิวโฮโซมาเรนี่ได้เอ๋เฮ้มันซะชาวตาเมียพูดชอบยาเรนี่กูแต่จีอาป้าวุ่นชาวตาเมียอาลงจีไรจ้าเลยเขาไปเลยแล้วพี่วันลงเอ็นลีเดลง ไอ้เนี่ยมากะฉันนั่งซีมีอยากมีเจ้าพี่กูเอาไว้มาหลังการมีนี่ยาเลยที่ข้ามาแต่จีอุยาบะอาป้าวิชัวตาเมียเลยอาจจะต้องยกพี่ตัวจ่าเลยด้วยจ่าบีบอกว่าด้วยว่ากูอเมียดูข้าเป็นนี่เดสมารุยดิญญาในดูสเตมเฮโลแต่จีอุยาบะจงวันไหลยินตุยเอ็กคอมพิวเตอร์พิเศษตัวนั่งลงอยู่ตรงนั้นจีอาจะเจ็บเอาสกายยิน มีอย่างเหมือนจะเปลี่ยนเลนนี่ตัวเองเลนสิกูชิลันเจจิมีอาพี่ชอบตัวแค่ไรเดตัวอาลมันมีระยะจ่าตีกาทัวเอลีเรมาระยะข้อนี่ตัวแต่มิ้นต์มันเป็นพี่ในดอเร่แต่จีอุลาบาร์โรอุสุวอลงเอลีเนนิลารันเนี่ยมีอาจิงคนนั้นนิมีอาจ่าเร่แต่ใส่เดนยาดนยาพี่ราจ่า เราต้องคงในต่อก็นั่งคงนั่งกูกูเปลี่ยนใจเนี่ยตลอดขนาดจะกลายเลยแต่ไม่รู้พี่นี่เด้ทัวเอ็งเล่นเนี่ยลิงอันแรงกว่ากูชอบตีได้แต่ส่งเดียทุ่งจามุมมาพี่ตีไปเอ็งเล่นได้มาเลยลูกจามุมมีชีวิตแต่จามุมลาบยืนนิ่มยาวมีแต่บ้านหลุนเลยพี่รามุตัวอุสุก้องเห็นมาวุ่นวายอย่างเลยกูอาบิวยิ่งชิดเข้าใจเลยพ่อชูแต่ก็ต้องพูดซ้ำพี่บ้ามาลาตจีเย่สมาเจ้ากูถอยไปก็ชูนิมาพี่ เฮ้ก็เอ็กก็มาทุลาบิสุรานเองอาเปียบิตาเวฮอริมาที่จีอุลาบะลีดังกูช่วยนั่งลงมิวจิโกผู้ช่วยมีเปียไรเดที่จีเอสกาโกมลุนซานนายดอผู้ช่วยเลยเอ็นกาโกสวยพงยันตาจันนอเดผู้ช่วยนั่งพูดด้วยมาเจ้าเล่นนาเจ้าโซจิมิอาเลเปียนี่เดผู้ช่วยเจ้าโกพ่อพ่อลินนี่เองเล่นนาโกตีวิวชิกาตัวเด ได้ใส่ตัวยาตัญญาเลยพี่ดามูปลูเบ้พ่อหนึ่งสี่ปีเมย์ผู้ช่วยยาชีดันช่วยช่วยกูรอแต่จีโร่อาลงอายุไม่ใช่เบจันในยาที่มาหรอกมาเมย์แต่จีโร่รู้ดีสุดเลยผู้ช่วยยาหนามาแต่จะมากกว่าไล่ลาเขจาร์เลยมาไม่ตัวยาจีตัญญามาวันลงเอลีเน่ทุลุคนยาดูเย่พี่เบียกะปลูเบ้บงพี่บอลลำเล็กสุดอ่ะตั้งใจ ฉันนั่งสินได้ไม่จีสันนี่ป่าเรมเขาละโอเคป่าเรตจีให้กองผู้ช่วยสินนี่พี่ยินดีกับกูเพื่อนกว่าแต่จีเล่เปลี่ยวลายยินตุยเล่ลงมือตั้งแต่จีอาดีกับว่ากูได้มาสอนในเชิงทางไรเดผู้ช่วยเล่แต่จีเย่ไม่ได้ดีกับกูอยากชิดเอาพี่เศร้ากับมีพื้นชาไรเดเอามือเล่เตะบาบีเบีย แต่ที่หูตีโปตีกามชีเทม่ามาทาดอเพียบยากาเยาวชนสุดรูปเพียบบอลาดอเดผู้ช่วยจะก้าวเข้าสังคมไรด่านในตัวใหญ่เนี่ยเองเท่าเดิมบอกกะเจ้าหน้าจีจะกังกาเชื่อเรื่องของสินลาชิมพีเดตากูแต่จีเล่เจ้าอันละอาพีแต่หน้ามังกูช่วยไรมิได้เจ้าได้ใส่ตัวยากูแต่หน้าตั้งใจจีกามิมุตัวดอเด ตอนนั้นที่มานาเจ้าเจ้าหน้าจีเล่ทุนยามาไปป่วยจิมบีเตส่งตัวเราเดทีเชมาแต่จีอุยาบะเลบุมยาโกะจะเช่าโมโตไลเดทีน่าน้าพูมาเปียเปียจ้าลาต่อช่วยที่ช่วยเป้ามยาโกะเลยและพมูพีตเอาไลยีพ่อชูที่ตัวดีละมันที่บูตจีตอนนี้เดียบยาเจ้าบะเสตีรอมลู นี่มาข้าอยากจะจีบากว่าก็อยากตากูที่เอาจีบอมลากว่าตันเจ้าโน่ไอ้เนี้ยก็วุ่นชาจ้าสันเฮ้าเฮ้าตาจีตาจีเอป่าวุ่นตันเจ้าโน่อยากตาจะสูบบาทเท่าไอ้เนี้ยก็วุ่นยาวชาหุยชาโดดเด้
အိမ်လေးမှာတင်းငဲ့တော့အိမ်လေးဖြစ်တာမို့အတန်ကြာအောင်ပင်မချားလိုက်ရမယ်။ဘသူမှမရှိဘူးတကြီးရဲ့။အေးလွတ်နိုင်တော့ပြေးထားကြအောင်ပေါ့ကွာ။ဟဲ့ကောင်တို့ဒီအိမ်ကိုတခါတည်းမိချိုးပစ်ခဲ့ကြ။ဟုတ်ကဲ့တကြီး။ဒါမှဒီကောင်မတွေနေလို့မရမှာ။နောက်တစ်ခါငှားရွာနေတော့မှတွေ့လို့ခါတော့ဒင်းတို့ကိုမလွတ်စေရဘူးမှ။ငါမရရှိချိုးပြန်ဆိုသလိုမဆော်မှုတို့အမတို့ရတော့တာမို့ဝလုံးအိမ်လေးအားမိချိုးပစ်ခဲ့ရန်တကြီးကမဲ့ပေးလိုက်လီတော့တယ်။ဒီအချိန်ကြောက်လန့်တကြအိုဟိလိုက်တော့ဖိုးချို့ရဲ့အတန်ကိုတကြီးတို့အားလုံးကြားလိုက်ရတော့တယ်။အောင်မလေးပြဟာဖိုးချို့ရဲ့အတန်ဘာဖြစ်တာလဲမသိဘူး။တကြီးတို့လည်းအိမ်လေးထဲမှအမြန်ထွက်လာလိုက်ကြတော့တယ်။အိမ်တကားဝနာတွင်မလုံမရှယ်ရက်နေတော့ဖိုးချူဟဲ့ကောင်အကြီးဟစ်ကျင်နေဘာဖြစ်ပြန်တာလဲကြောင်ကြောင်တေကောင်ကြီးမရှိတော့ဘူးဘာဟေးဟာဟုတ်တယ်ဟေးစစောကဒီနားမှာတိတ်နေတာဟဲ့ကောင်တို့အချိန်နေမကောင်းဘူးမိနဲ့တာမြ мян ချို့ကွာကြကြနေလို့မသိတော့ဘူးဟုတ်ကဲ့ဟုတ်ကဲ့တကြီးရဲ့အမိတ်အတိုင်းတန်ချောင်းတို့အုပ်စုနိစက်ရတက်ကိုင်းများကိုယူပြီးအဝိစများကိုရေနံစင်များဆွ၍မိတို့တပ်ဖွဲ့လှုပ်ကြတော့တယ်။ဒီနောက်မှာတော့အိမ်ရဲ့ပပတ်လက်ကိုမိဆွဲလွယ်သောနေရာများကိုလိုက်ညှိကာစတင်ချိုးကြလေတော့တယ်။မဆော်မှုတို့လုံးအိမ်လေးစတင်မိဆွဲလောင်လာပြီးဆယ်မိနစ်ခန့်အကြာမိအားအတော်ကောင်းလာတာနဲ့အတူဝလုံးအိမ်လေးမှာမိတော့ရဲ့ဝါမြူချင်းကိုခံနေရချတယ်။မီးတောက်များချာမှာဝလုံးများ၏တဖြောင်းဖြောင်းမိတံကလူတွေရောက်မကျင်နှလုံးတောက်ခေါက်နေတယ်လို့တထောက်တောင်းနေကြောချမ်းဖွဲ့ကောင်းလာတယ်။ညမောင်ကြီးမဲကြီးထဲမှာမိဆွဲလောက်နေတော့ဝလုံးအိမ်လေးရဲ့မီးရောင်ကအတော်အားကောင်းလာတယ်။တနည်းအားရတွင်ပုံနေကြတော့မဆော်မှုတို့လည်းထုံမီးရောင်အားတွေ့ကောင်တွေ့နေကြလိမ့်မယ်။နှမျောတသားသားလည်းဖြစ်ကောင်ဖြစ်နေကြလိမ့်မယ်။မီးလောင်နေသောဝလုံးအိမ်လေးရဲ့ဖြစ်ကိုကြည့်ကတကြီးဥလာပါမိမိတ်ကြီးပြုံးနေတော့တယ်သူ့ရဲ့ပြုံးကိုမီးရောင်ပြေကောင်းစွာမြင်နေရပြီးဒါပေမဲ့ဥရပါရဲ့အပြုံးကတည်ငှားမြတာရုပ်ရှင်ဆိုသလိုသူ့ရဲ့မျက်နှာပေါ်မှာအပြုံးများပျောက်ကွယ်သွားပြီးမျက်နှာတစ်ခုလုံးချက်ချင်းမဲတက်လာတော့တယ်ပြီးတော့နှုတ်မှလည်းအာဟုတစ်ချက်ဩကာထိုနေရာမှာပင်ပြစ်လဲကျသွားတော့တယ်တကြီးရဲ့ကြဲလောင်စွာအဟိညင်ညူလိုက်သောအတန်ကထိုတောတရောင်လုံးထဲမှပဲ့တင်သွားတော့တယ်။ဟာတကြီးဘာဖြစ်တာလဲ။ရုတ်တရက်အမှန်မထင်ဖြစ်ပျက်သွားသောဖြစ်ပျက်ကြောင့်တန်ချောင်းတို့အုပ်စုပြရာခတ်သွားတယ်။တကြီးဥလာဘလည်းထိုနေရာတွင်ခွေလျက်တာမလှုံမရှက်။ဟာကိုတန်ချောင်းမွေပွေးကြီးအလိုနဲတာကြီးမဟုတ်ဘူးဟာ။ဒါဆိုရင်တကြီးကိုမူပွေးကြိုက်သွားတာပဲဟဲ့ကောင်တွေတကြီးကိုပွေးကြပါဟဂျွာတဲ့ကိုအမြန်ပြန်တကြီးအားကြိုက်လိုက်တဲ့မူပွေးတူကြီးမှပြည့်ရည်များကြတဲ့အိပဲနှင်းဝင်သွားတော့တယ်တန်ချောင်းတို့အုပ်စုချက်ချင်းမိတို့များဖြင့်ချက်ပွေးသည့်တိုင်မူပွေးကြီးမှပြတ်ချင်းမလားပြတ်သွားခဲ့ချေပြီကလာတာကောင်းဆောင်တန်ချောင်းလဲတကြီးကိုဂုံပိုးရင်ဂျွာသားများနဲ့အတူဂျွာတဲ့ကိုတုတ်ချစ်တင်ပြေးခဲ့ရတယ်ဒါပေမဲ့လန်တဝဲမှာပဲစိတ်ပြန့်ပြီးတကြီးဥလာပါတရသူ့ရဲ့နှလုံးပြူတနတ်နဲ့တကွနေမခရလေးကူပါနှုတ်ဆက်သွားခဲ့လေပြီ။နောက်နေ့များမှတော့ငွေစိတ်တင့်ငါတည်သွားသောတကြီးဥလာပါကိုချိန်စာတင့်သွားခဲ့လို့ဟု၍လေကောင်။စုံမကမိုးရောင်ဆောင်ကပေါက်တက်လိုက်သည်ဟု၍လေကောင်။တကြီးကသူ့တို့အိမ်ကိုမိတွတ်ချို့လို့တက်လိုက်တာဟု၍တမျိုးကောလာဟာလာများနဲ့တူနေမခရလေးအတွင်ဆုံးမတရင်ကပုံမူကြီးထွားလာပြန်တော့တယ်တိုက်ဆန်ရွေးပဲလားအမှန်ပင်ဆုံးမမြကလက်စာချလိုက်ချင်လာကိုတော့ဘသူမှတက်အဖြစ်မပေးနိုင်ကြဘူးဒါပေမဲ့ရွာသူရွာသားများကတော့ဆုံးမအားယုံချမုန်းတီးတဲ့စိတ်ကတဖြည်းဖြည်းရှင်နေကိုအဆန်အခဲဖြစ်တည်မြဲလာတော့တယ်ဆုံးမဆိုလို့ကတော့တွေ့တဲ့နေရာသာတည်သက်ပြေကြံတာကြောက်တော့ရှင်ပဲဒီစကားတွေကဥရပါဤသားတကြီးလောင်းဖြစ်တဲ့နေထွန်းသားဤစကားပင်ဖြစ်တော်တယ်။တကြီးဥရပါဤစာပနာကလူစီကားလှတယ်။
တရွာလုံးဤအားထားရဖြစ်တော့ရွာမျက်နှာဖုံရွာတကြီးအခုတော့တေဇိုးဖြစ်တည်ခဲ့ရပြီဒါကဆုံးမမြရဲ့ကျင်းစာကြောင့်ဟုတ်လဲတရွာလုံးဒီဘာကလက်ခံထားကြတယ်အမလေးကိုလာပါရဲ့ဖြစ်ဆိုလာချီလာဦးလာပါရဲ့ဇနီးမေလှရဲ့အတန်မကျေဘူးပြောကျောပါကိုတက်တဲ့ဒီဆုံးမတွေကိုကျောလက်နဲ့လက်စားချီမယ် လက်တီကိုကြည်ကြည်ပအောင်ဆုပ်ရင်မှန်ဖီကျင်းဝိုင်းလိုက်တော့တကြီးသားနေတွန်းသားရဲ့အတန်ကတင်းညံပတ်ဝန်းကျင်မှာဟိတ်လို့ထွက်ပေါ်လာတယ်။ရွာသူရွာသားတချို့လည်းညရဲ့ဆက်လက်ဖြစ်တကြီးရဲ့အာသူပါကိုလိုက်ပို့ချကြတယ်။ညရဲ့ပေါ့မြအိမ်နောက်ကအမုံတရားများကိုတော့ဘသူကမှမျက်နှာမလိုက်မဟုတ်ဘူး။ဘုံမတိပါမတိမိခင်ဖြစ်သူမဲလှငုံကြီးနေတာကိုကြည့်ပြီးလက်ငုံနေချတဲ့တကြီးဦးလာပါအိတ်သမီးငယ
Suye pakin pitu a soma rui tatuare huta nyu me swetuali dore. Taji ulaba songtua bide nao, taji niaku tapitu nidunta ga salata win shukere. Nidunta, sani tatia le pitamu, a yayaku sakana sakana sopia dede. A mama tee matendalo le lo pita de. Taji yatu gale jaku tula tedu pitamu, tu da lee chin the king pitua kayabi. A papa ga gamuni di pitole, nidunta ma chit the perma gom tabu. Tabi me, say a tata lun hare nidunta dio, packing at door, najini do soma miane, chisa salam yaga, below bebon pilama gura mudue laung shilare. Tude ni minga gwaloka jigu, piwa do lian pisan doa kebi. Pun na lagang yan tang winji doare la, an na oya tang dam ya naku, eitan tayan de pi pi ngu luni de. Shuabian dosa le nama, no oji de o, a gong a ji a de a la, tata pi a yu a muso ni a du, a pin ji de pin ya a miso nama, jordan mi a ni do lu de yao. Todu garo, no jang da po cho. Nene le sang mi mo, po cho de yao, the sham ya ta tang wi la yi le leon ni yama, ngô do tata like de. Wa, nene tang sang ni bi be, em bian si mo cho bi. จีเองกูตัวอุมะวันก่อนไม่ถึงเลยพ่อช่วยเดียวตัวด้วยเนี่ยตัวจีเนี่ยไปให้เลยเด้ทุนน่ะน้องแม่กูชิดด้วยยิ่งช่วยเรื่องของมันเห็นหลงเลยเด้ทับไปแม่น้องจะกังลุนิดีเลยฮะเงินนี่ที่กังเป็นเพื่อนกูตัวสั้นนี่เปลี่ยนไปเลยมั้งทีบุพ่อช่วยยายน้องเอาซูมะเงินนี้สุดตัวน้องจะกังเปลี่ยนนี่แค่ปีทุ่งสิ่งตัวจะจอมะเงินนี้ยังตั้งกูพ่อช่วยจ่ายเลยยาเลย เงินนี่พี่ตาจีเงินนี่พ่อช่วยเดียวน้อยจริงเงินนี่ยังไม่กูออยินตัวสัตว์ดึงกูเว้นตัวไรดอเลยจะแน่นน้อยมีมาหรอตัวมองไรเด็ดแต่ช่วยได้กูเปลี่ยนกูจ้าชีพีพ่อช่วยน้อยจริงเงินนี่อาชัยยันตัวได้กูเว้นตัวเชิงกะมาอยู่ตัวส่งเจ้าเจ้าเพื่อเลี้ยงมีกูจุดเด่นด้วยตัวไหนแกบุโอ้ที่น้อยเนี่ยเราเด็กขึ้นตัวกู ยังมีอันปล่อยมาในอิเมฆ่าทั้งแรงเงินดีเด็กเขาที่โลเนจงบีตัวอาสาชาติสมัยพิเดพ่อช่วยเงินดีกูใช้ใช้เนี่ยตอนแรกก็ตัวเป็นจุลาเขยบีน้องกูชาลุซอบพิลายเองก็ตัวเนจุลาลากูเป็นทีมทำมีดอบุป้าวงจิงกาเลยเนี่ยเงี้ยพังลากะน้องกูเป็นมติจะตีเฉยยาวลาดอเลยเดี๋ยวเช่น ตุเช้าไล่ยานี่ยาเช็ดเต็มมาเจ้าเบี้ยนี่ตอนลุดยากูมาไม่ถึงด้วยไล่ยาดอเดทอลุมาพ่อช่วยในซาเล่ดอกกองกองในพิบีเอ็งยี่สิ่งจอยยังใต้ปอนี่ตัวประสบกวดเจ้ากูวิสินทาร์เดมีดูมีวากูรอพ่อช่วยเลยมติดีไปดอเทมาตุเนตุจ้าเบี้ยนลุดยาวดอพ่อยาบีเทเนจันนันนี่ดาดอมาเมดีนาว ทูตุกะมิดูมิวาสุรากุติโลเซพีผู้ช่วยเล่ามีแต่ผิวไหลเดียวเฮลูเฮ้ปาเลกว่าเจ้าเบี้ยนี่ตอนลูจิทำมาอาชาชาตันจิโกจ้าเลียลีดอเดผู้ช่วยเลยที่ตั้งกูจ้าพูดโลไปหูด้วยยิงกังหูจะเช่ากบีขมยาบาลงในด่านเลยตอนจิเทมามองในบีอุสากุมิงกูสาวในด่านเลย Tolu jika ada bermisi, kau kangen gak sih? Lai tolu jidan wajib jauh,
ผู้ช่วยจะเต็มยาท่าบีจะเป็นยาท่องตัวต่อเลยขมยาขมยาไปดูเลยผู้ช่วยเลยเต็มยาทิ้งเงินเองก็ไม่คงเท่าไรเด้อาบ้ากว่าไม่รู้ยอดตะจีอุลาบาลีย่าที่ลูกย้อนไหลบีน่าผู้ช่วยเป็นคนมีหน้าจีแหล่ละต่อเลยเอาไม่อยู่จีมาตัวมีท่อนบีเอากูตัวลองจันเลย อาของเทมาตัดสินชาเฉยๆมาเลยชิวฮากูจ้าหนีดอเดนักข่าวมาไม่ชี้ดอไปเขาลองป้อนยิบชนีบีนี่มีอันตัวไม่ลงเยี่ยมยาพีผู้ช่วยอาใส่จีหนีเดทูดูกาตะจีอุยาปาเตยพิดากูผู้ช่วยตีเลยยาเฉยมาดอตีนักจ้าตัวแค่ชีบีมาเทยไหนดอเจ้าใส่ยาแน่ดูอาของเชกาออไลตัวตันจีไอ้ดันแต่ยานี่อายุท่าจ้าดอเจ๊งงานตะชูเจ้าเล่นตะจ้าท่าเปลี่ยนตัวจ้าบี ขณะอาจารย์ร้อยสัตย์เทมาน่าจะพูดพูดเมื่อกาก็ส่งป้อบยึดทอดลาตัวมาจีเงินนี้ถ้าเป็นแม่น้อยไปเฉียนผู้ช่วยการอทอดจีเทมาเพียงกูทำลายไหนน้อเบ้ผู้ช่วยยันนี่คงชอบปงกาจะเต็งท่าไปกำลังเลยน้อเขาเล่ากันมีแต่ตะกลองกลองในไอตูสุดที่อยากช่วยได้กูเวลาเลยทุนเอาแล้วก็อินน้อมีอาพี่ฮันดูตัวน้อจะโอ้กูฉันยึดฉันในกูมองด้วยหนีดอเลย น้องเอาจีการเลยตัวตะเคียนตะโบกูปั้นน่าสวัสดีดีอันละฉันเองก็สี่ยืนตัวจ่าเลยแต่มาโมโหตัวใหญ่ตะเคียนอาเจ้าเล่นดีดีอันละยังก็เลยอ่ะอดรอเทียนจองกองตัวตะเคียนหิ้วโซนไหนเลยไหมอาจารย์จะเช็คเป็นทศยามรูเบนน้องมีอาคุเจ้าไหนจริงอ่ะเป็นยาเช่นเดียวกันมาน้องมีอาลงฉันเองก็ตื่นตัวรูปีดอทัวร์ขาฉันเองชี้เอโมมาไม่เคลียร์เดียวเส้นหลักเลย อากูผู้ชูผู้ชูสุดตัวลูกะมิงเคลียคนนี้ชิงกูก็ยังไม่ใช่ตีอันละได้ใช้สวนยินต้นเลยอ่ะเฮ้อากูบาปพิลาลาเลยที่มันจะมาเลยทำไมสิ่งนี้คู่ท้าเลยอากูก็เศร้าหนิดาเมนเคลียเมกูจะเชื่อมั่นผีเบผู้ชูสุดตัวลูกะชาแนมาพี่ยินเลยด้วยตัวชิลามยาพิทัดตัวเราเลย ไอ้บ่มาไม่เคลียเลยแล้วก็ยังอากูอยากพิมพ์มูโบทุกส่วนตะเผยเพียบีของกูเก่ายินดาจังแค่รอเลยทูดูกะผู้ช่วยเสร็จละผู้ช่วยกะมันจะได้มีเชิงงานต่อแทนด้วยจะเสียอุลาบาลและเชฟยินดีกงช่วยตัวแค่บีมาเข้าป่าละตาโซยตูกะยิ้มมาเลยกูส่วนลันเซตูเย่กูไปน้อมยากูส่วนลันเซเพียบเพราะกูมาก่อนแค่ดอกจะเสียผู้ช่วยไปละ มันน่าสะสมเป็นชีตีเดไม่มั่งไงเดียวส่วนสิ่งอภิเนตจีติสัสสลีในทุ่งตายเองเชี่ยกูเช่าลาเลยตจีเย่ตจีเล่ไม่มั่งไงเลยแต่จะเอ็งบอกมาเอ็งยังต้องเส้นลาดูกะตจีเป้าซาในทุ่งตายเองมีโดนแม่ลาบิมพิเดแฮมิโอยีสะสมซีซีแล้วแต่จานเนี่ยบาพิลาลาดงเจ้าเจ้าอากูกูผู้ช่วยกูที่เอ็งยังไม่เอาตีลูกเฮ้ บาลูเปียมยาวดันเลยเหอมันตีบุยละมันเนี่ยเนี่ยสองกะกูผู้ช่วยน้อยได้กูเตยมีเปียนทอดตัวราเบจ้ากะช่วยได้เพื่อวันชิลูเปียนน้อยได้เถินนะปีรอไปเช่นพี่ๆกูผู้ช่วยกะเจ้ากูเซมชาโลเองกูเปียนลาดเด็ดกูเปียมลาดรอเจ้าเลยเสพปุ่นีดาเนี่ยกูกะไปด้วยตัวตัดตีเลี้ยมอยู่เย่ เพ่มาไม่ตัวเดบุมาเปียกเขาไม่สู้ก็กูผู้ช่วยกูส่งมาเรื่อยก็จุดอะไรจะบีลามาตีบุเฮ้บาร์เรียบย้อนในด่าเลยที่คลีมาหนึ่งไม่ใช่หน้ามาไม่ใช่เนี่ยมีอีกาเปียกยังงูชาไรดอเดตจีเอ็มมีโดนเมล่าเลยใจยาขัดตัวเดเทียข้ามาไม่น่ามาเตียตีเดตจีเป้าซานในรุ่นตาทลาบีเฮ้สโซซีซีงูอยู่ในดาบาพิจาราดู ในดวงตาแย่ตังกูในอารมณ์เจ้าตาสาวในใจเลยยาเลยมิวยี่เปียตมียากูแต่จีในดวงตาแหลกเขาจะสั่นๆหนีบีน้าเท่าเย็นเอ้นิมเปียร์รับเช่นไหนเนี่ยมิวยี่เนี่ยกูกูส่งมาหรือทราบเป็นไรจะเล่าปีชิ้นมันเลี้ยพยาพยาเก็บเอาองค์ตะจีเย่เจ้ากูรอกูจะเนบีที่มาเลยเอ้ติชาร์รับเปียรู้มียาตีบูขณะนี้นี่ก็กำปั้นอยู่เนี่ยกูกูชาเบ้ไหม ไก่เข้าบลางูมันเองเนี่ยซ้อซีซีจะตีเยอะเด้แก่ๆนี่แล้วเปลี่ยนน้องอารมณ์ชาบีเมย์สิชะเฮ้เฮ้แก่ตาจี
မျိုးဤပြန်သွားတော့တကြီးနေထွန်းတာလေ၎င်းရဲ့ချက်ရှိရင်းနှီးခွက်ထဲကိုတခွန်းငဲ့ပြီးတပူပူမိအောင်မှုတ်ရင်တစုံတရာကိုတွဲတော့နေတယ်တောတောင်တပါဝါအရာအိစိစိတ်ရှိလာတယ်နေပြောင်းမကြတော့အချိုးနေရများမှာမြေကြီးရဲ့အစိုးတဖြစ်ပိုးလို့တောင်ဤသေးတယ်ထိုအိစိစိတ်တော်ကြီးထဲကိုမြှချိုးရန်တကိုယ်နဲ့အကြောင်းလမ်းရှိဝင်လာသူကတော့ နေမခရွာသူမိလုံတင်ရက်ွက်ထဲမှာလဲဆဆဆဆဆအနိုင်ဆုံးမိမတရားလို့ဆိုလင်းလဲရတယ်နေရတကရံပွဲတိုင်းလဲပါတတ်တယ်စကားပြောရင်အော်ဂျင်အော်ဂျင်နဲ့သူ့အားတရားလုံးကမသိသူမရှိစိတ်ကထင်ခနန်းဆိုရင်ထင်ခနန်းစိတ်ကထောင်းခနန်းဆိုရင်ထောင်းခနန်းပဲခစ်စကားနဲ့ပြောရရင်တော့ဖိုက်တာမိမဖိုက်တာမိမလူမိုက်လဲဖြစ်တယ်ဒါပေမဲ့လေ သူမစီကမဟုတ်တရုတ်တဲ့တွင်ကိုဟုတ်တရုတ်တဲ့တွင်ကိုကြားချင်ကြရတဲ့ရွာသူတွေဖို့တော့ဘလောက်ပဲမုန်းချပါစီတဲ့နေရတယ်ဒီကနေ့ထူးထူးခြားခြားနေ့တနေ့အဖြစ်သူမရဲ့တဲ့တွင်ကိုရွာထဲကကြားရတော့မယ်ထင်တယ်နောက်ကျော်မှလည်းတောင်းကိုလွယ်လက်ထဲမှလည်းဓာတ်တစ်ချောင်းနဲ့ထမိန်ကိုတူတူကြည့်ကြည့်ဝတ်ထားတော့မိလုံတင်ပါကူမကယူမဆိုင်တဲ့မျက်နှာထားနဲ့အတော်အတန်လမ်းလျှောက်ထားရတာမို့စိုးတက်န
တယ်။သူမရဲ့တောင်ထဲမှာလဲမှုတချို့မြစ်တချို့ကတောင်ရဲ့သုံးမုံတပုံနီးပါးရထားပြီးဒါပေမဲ့လဲတောင်အပြေးရလို့ဇော်နဲ့၆ရင်ကသူမရဲ့ခြေလမ်းတွေအတော်ပင်ခီးပေါက်လာခဲ့တယ်။တနရာရောက်မထင်မှတ်ထားသောမြင်ကွင်းတစ်ခုကသူမအားစီးကျုံနေတယ်။သူမသွားမဲ့လမ်းပေါ်မှာကလန့်ဖျံမှောက်လျက်လဲကျနေတဲ့လူတယောက်။ဒါပေမဲ့မျက်နှာကအမြင့်ကြီးနဲ့အထားတာမျိုးဘသူပဲဝါဆိုတာကိုတော့သူမလည်းမသိရဘူး။ပုံစံကတော့နွားချောင်းသားဖိုးချိုနဲ့တူတူအောင်ရှိတယ်လို့သူမတွေးတောနေမိတယ်။ဘာပဲဖြစ်ဖြစ်သူမအတွက်တော့ရွာတဲ့ကိုဖော့ဆရာတဲ့တင်တပုတ်တော့ရတော့မယ်မဟုတ်လား။ဒီအတွက်ကြောင့်မိလုံတင်တယောက်တွေးရင်ကြည့်ပြုံပြုံးနေတော့တယ်။သူမရဲ့အပြုံကဘယ်ချိန်ထိဆက်လက်ပြုံးနေနိုင်အောင်မလဲ။သူမလည်းတဖြည်းဖြည်းတိုးရင်တိုးရင်သွားရင်နဲ့တဖြည်းဖြည်းနီးလာတာနဲ့မြထိုလ်လူမိသူမိဝါဆိုတာကိုမိလုံတင်တွက်ဆလိုက်မိတယ်။သူကတော့နွားကြောင်သားဖိုးချူ။ဟဲ့ဖိုးချူဟဲ့ထိုလ်လူစီကပြန်ထူးမလာပဲမိလုံတင်ကထိုလ်လူရဲ့ကြောကုန်းကြီးကိုတွန်းရင်တွန်းရင်ထမှန်ခေါ်လိုက်ပြန်တယ်။ဟဲ့ဖိုးချူဖိုးချူအမလေးအရက်မူပြီးဒီမှာလာအိတ်နေရတယ်လို့ညီညီမစိုက်ဖို့နေရောမဲထထမိလုံတင်တောက်ချောက်လှုပ်နှူလိုက်မှထိုလ်လူလည်းရုတ်တရက်ကောက်ထထိုင်လိုက်တော့တယ်။မြင်လိုက်ရတဲ့မြင်ကွင်းကြောင့်မိလုံတင်တဲကျစ်ပြတ်မတက်ဖြစ်သွားရတယ်။ရင်ဘက်ကဟောင်းလောင်းပွင့်နေသောဖိုးချိုရဲ့ဥတွေအထွေးလိုက်မြကြီးပေါ်မှာပုံကြပြီးသူလဲကြားနေသောနေရာတဝိုင်းမှာလဲဆော့ဆော့ကမိလုံတင်မမြင်ရသောသွေးခွက်ကြီးကိုရဲခဏတွေးလိုက်ရတယ်။ပဇက်ကသွေးမြကမြကြီးပေါ်ကိုတရတော့ကြဆင်လျက်ပြီးတော့ဖိုးချိုကမိလုံတင်ဘက်အားပြုံးပြုံးကြီးကြည့်ရင်ပါလဲမိလုံတင်ရငါအဲ့နေတယ်ဟအရှာရှာလေးတန်ကြီးကိုသွေးပြက်ဖွယ်ကြားလိုက်ရတယ်မတာတကောင်ရဲ့အပြုံကကြည့်ကောင်းလိုက်မယ်မဟုတ်ပဲဒီအချိန်တစ်ဆက်ထဲမှာပဲတော်ထဲမှာအပြင်သူပေါက်ထွက်လာတော့မိလုံတင်ရဲ့အတန်နဲ့ကြီးအမလေးတရေသူမကြောက်လွန်လို့ပါလာတော့ဓမ္မနဲ့တောင်းကိုပြစ်ချပြီးရွာထဲကိုဥတည့်ပြေးလီတော့တယ်။ကြည်ကြည်ပတ်အောင်ဝတ်ထားတော့သူမရဲ့ထမင်းမင်းမခိုင်မဲကြံခဲ့ပြီးရွာထဲကိုတေလူမျိုးပါပြေးဝင်လာတဲ့အောက်ပိုင်းအဝိပလာနဲ့မိလုံတင်။ဒီအချိန်ကမိလုံတင်ရဲ့အချက်ထက်အတကအရေးကြီးသွားခဲ့ပြီလား။ဟဲ့ဟဲ့ဟိုမှာကြည့်စမ်းပြင်းနေတာလုံးတင်မမို့လားဟဲဟုတ်တယ်ဟဲ့ဝစ်စလစ်ကြီးနဲ့ဖះဖះဒီမိမဘာဖြစ်လာတာလဲမသိဘူးမြင်လို့မှမကောင်းဘူးထမင်းအုပ်ပေးလိုက်ကြပါဟအမေမတော်တာမို့ရွာသားတချို့ကမိလုံတင်အားဖမ်းချုပ်ပြီးထမင်းပတ်ပေးလိုက်ကြတယ်ဒီနောက်သူမအားဝိုင်းမိကြတော့
ชาดูจ้าตาเมียเลยตัวมันน่ากูไว้ลาจ่าเลยสั้นสุดเลยตัวมีมันเมียกัดเรียงโยนในป่วยสินีดอเลยมีลงเต็งพาเชล่าลาเลยงาดูกูเบี้ยวสันพ่อช่วยกูส่งมาเรื่อยไปไปพ่อสาตัวจ้าบีตัวเรามาเฮ้ที่เกจิลาฮะพี่ส่งมาเรื่อยตัวที่เย็นนี่บี แต่จีก็เมียจ้องจ้าจ้าบ้าโดยว่าเราเปียกเองใส่โดเมนในตัวบาร์เรโต้แต่จีก็เปียบีกาเกลูกจ้าอย่างไม่เฮ่ดูเอาจีก้ามีลงเตียงสกัดจ้าร้านในตะเบียนน่ะพอลอยย้ายตัวลีโดเดเฮ้ลูกจ้าสังอาบีมาคู่เพ่งไม่ตาดีก้าเช่าทาร้านเลยลูกสาเฮ่ ยายาซาซาโซมาเรโกงาโกรันตั้มเมฮีมิลงตินเลยปัจจามาปัตตะเกียร์เดชอบเบียวบีชอบทาโตชอบจ้าตาเตียวเย็นแล้วก็ไก่บีลูจาเรมาคงเป้าบีตัวรอเดปัจจามาเลยมิ้นซีเนจิเอล่ามีความต่างกันโลบีอุติยาเตเตกุคงเป้าบีตัวรอเดมิลงตินเดียวใช้เป้าเปลี่ยนเจเนตุยาเรมาก็ลาฮาลาตินโซจิที่คุณเล่ปอลาเปียเน สกาสุเรโอวาราไตซาไลดาเนกาตัวยาดิมฮอลลาทุสกามาโรสมารีผู้โชคกูไปพบซานิดาลีอารากูลงดึงมากะเมื่อช่วยยืนดูลูตุกูบาชุดตัวอ่อนผู้ซาไลดาเรโตซาเรสกามียาบิมเชดอเรซากเรกะโมยูจินิโดชาดูจัดามียาเยสมามียากูมุนดิจายุนจิงกะ ปมูโตกันจีทวาปีเห็นจีทวาลาโรเดที่ตรงนี้ก็จะจ่ายเช่นเมื่อจีเนรุนตาเนตกว่าชาตุยวาตาจะช่วยชาเป็นกุทวาปีผู้ช่วยเอลังกุไล่ชาจาเดทุสันสวาเบตอเทมาผู้ช่วยเอลังกุตอเซตอโอวินลีมาเบตจีโดอุสุด้วยไล่ชาจาเดเนลมียาผิวเจ็บปีจะต้องเรียกกูจายุนนี่เดหันเพียตัดทวานี่เด ตาเบี้ยแม่ตะการมชีดอบูดีท่าทุสานากะนิมข้าอยู่อะไรมาอายุมามีลงเต็มเลยทุนยันนี่มาสาบีเปียกชิมลาเปียกสงตัวยาชิมเพื่อเดนิมข้าอยู่อะไรเยอะเตยเยอะเพียบเยี่ยมยามมาแต่งแค่เข็งลงแค่ตัวเส้นนี้เจาะกันลาคันเราก็ยามานายไงเยี่ยมยาวไปอสงจ้าจ้าดินยามยามมาอายุงก็ชอบตีจวงเงลิมยาสวาชิเคผู้เด อากูนิมข้าอยู่ไงเลี้ยป่าวิอยู่ไงบ้างคนอยู่เชี่ยคันชิเคผู้เดลงแค่ตัวเส้นนี้เจาะกาลากะนิมข้าอยู่ลีกาใส่เปลือยเกาโซมีอ้อสากาโซสุดตัวจากลีเล็บพี่เดไอ้นี่ชิอยู่กับลิมยาเนนนายสายอัดอัดเดชองเล่ตัวจากลีตัวลุ่นเล่สุกังสุนัยเลยเมย์อยู่ตัวจากตามยาเย่สิลุ่นยิ่งยูมูแต่จีอุลาบายเย่สิมาอุชมูกาวนาเจ้า นิมข้าอยากลีกาที่อันนี้น่าจะไว้มันนั่นไม่ใช่ตัวอยากลีตัวเล็บพี่เดอันนี้น่ามาโรมันจีก็อยู่ตบีโรอยู่เสมันนี่อยู่อาซาชิตาพี่ชัวบ้างมีอาสวาเลลิงก์อันใหม่ข้างขวาดวงที่ชี้จ่าเลยนิมข้าอยากจะจีอุลาบาเลยเอเยชินชีตัวตะจีพิราชาวอิงเลียชิมียาเย่คงพิวสุดเซมียาสวากูปั้นเซนท่าตัวอยู่อากงสังตะจีเล็บพี่เด อุลาบามาเอเยนเชียตัวสนิมเมล่าตมีจีมยาตินใจตาในดวงตาดูเลชิดเดที่ถ้าวันตาเสียตรีงาโรแต่จีเยตมีจีพิจิตรยาตินใจกามิวตะเทกุติลุ่นเนสิสะทาจิมพิจิตรกุติลุ่นเนสิสะทายังตามกาตีเบเชล่าเทมามิกลาบวยเลสิสินทาราเจ้านิมข้าอยู่ลีเทมาพระมาอุสมิวตากูชูในตุกะ แต่จีเอตมีเป็นพี่ตัวเจ้าอุลาบาเลยแต่มีอัตวะเขาอยู่ยืมส่งในเอาชิลลาเดท้าพี่อุลาบาเยชาดูยาดามยาปอนี่น่าขำหูยิ่งตาทามูอากูอาทาเสียกามูดูเจ้าตู้กูชาดูยาดามยากาเนปยาตะเผยกู้กวยจ่าเดนิมข้าอยู่อะไรเยทุสันตะเผยพี่นี่เดชลีกาโรชาดูยาดามยาเป็นพี่จ่าเดพระเจ้าเลสุโรชาดูยาดามยากาอเมียนเปียวยี่เปียวชินีจ่าเด มิตาจูดจูเป็นอะไรตะขาเตียใส่ขามาตินจ้าบากะงูไล่เชื่อมเพียงไล่ในชิดจ่าเดทับิเมติอายากะชัวลิตเตียวะ
အင်ဂျီ90ခန့်ရှိသောရွာတရွာလေးဖြစ်တယ်။အင်ဂျီ90မှာမိသားစု90ရှိပေလိမ့်မယ်။မိသားစုတစုမှာအနည်းဆုံးလူ3ယောက်ထားပြီးပြင်းပြတ်တွက်မယ်ဆိုပါကလူပေါင်း210ခန့်ရှိသောရွာလေးတရွာလေးဖြစ်တယ်။လူပေါင်း210မှာစိတ်ပေါင်း120ရှိတယ်။ဒါပေမဲ့ဒီလူများကဆယ်ခန့်မတင်လို့ရံဖြစ်ကြတယ်ဆိုတာမရှိဘူး။အမြဲတမ်းပြုံးပြော့ရွှင်နေကြတယ်။တယောက်နဲ့တယောက်ညီကိုမောင်နှမသက်ဖွယ်ချစ်ခင်ရင်းနေကြတယ်။ဒီအချက်ကနေမခရွာကလေးရဲ့ချီချူးဖွယ်ကောင်းတယ်လို့ထူးဆန်းသက်ဖွယ်လည်းဖြစ်နေတော့ချက်လေးလည်းဖြစ်တယ်။ဘာကြောင့်လဲဆိုတော့နေမခရွာလေးရဲ့ရွာသူရွာသားများကမေတ္တာထားတတ်ကြတယ်။တနာကျင်နာတတ်ကြတယ်။ဒီရွာကလေးကိုနားဆင်နေကြတဲ့မိတ်ဆွေများရောက်ရှိသွားမယ်ဆိုပါရင်လည်းအမတန်ပျော်ရွှင်နှစ်သက်ရလိုက်မယ်လို့ပြောရှင်နေ။မေတ္တာတရားချစ်ထားတတ်သောရွာကလေးမှာတော့ပေးရအပံဝေးခွာပြီးကျင်းနှက်ဖွဲ့ကောင်းတဲ့ရွာလေးလို့လဲဆိုရပြီလိမ့်မယ်။မြစ်တာတရားထားရှင်ကမုံမြတ်တယ်တင့်တယ်တယ်မြင်သူတကာရဲ့ရှင်ကိုအေးမြစေတယ်။ဒါပေမဲ့နေရာတကာမြစ်တာထားရင်တော့တိတ်ကောက်လိမ့်မယ်မဟုတ်ဘူး။ချစ်လူကြီးများရဲ့ပြောစကားများပင်ရှိခဲ့ဖူးတယ်။တရာလွန်ကျုပ်ဖြစ်ဟုတ်ပေသည်ဆိုတဲ့ထုစကပုံလေးအတိုင်းပဲမြစ်တာထားတင်မထားတင်ချင်းချင်းဆုံးဖြတ်တတ်ရန်လိုသေးတယ်။တေကနီခွေလေးကိုကယ်လိုက်မယ်ဆိုပါကခွေလေးကတင်းကိုမှတ်တရဖြစ်ပြီးတင်းအပေါ်မှာတစ္ဆာရှိလာနိုင်တယ်။တင်းအိမ်ကိုသူစောက်ဝေးကောင်စောက်ပေးနိုင်လိမ့်မယ်။ထိုခွေလေးကခြေလေးချောင်းတရဝါလည်းဖြစ်ဥပမာအနေနဲ့နှိုင်းစာပြရင်ခြေနှစ်ချောင်းမကယ်ကားဟုဆိုတဲ့စကားရှိခဲ့ဖူးတယ်။ဘာကြောင့်လဲဆိုတော့လောကမှာတစ္ဆာမရှိဆုံးသောတရဝါကလူသားပင်ဖြစ်လို့ပဲ။ဒါကြောင့်လူတယောက်ကိုကူညီကယ်မဖို့အတွက်အဖက်ဖက်မှရရကိုစဉ်းစားသိရန်လိုအပ်တယ်။သူရဲ့နောက်ကြောင်ရဇဝင်ကိုသိရှိရန်လည်းလိုတယ်။မျက်စိစုံမှိတ်ပြီးကယ်မိကမှထိုသူကသိရရန်သူလားမိတ်ဆွေလားခွဲခြားမယ်ဆိုရင်တော့သင်အမှားကြီးမှားသွားလိမ့်မယ်။အလားတူဥပမာများအတိုင်းတရားလှပအေးချမ်းသောနေမခရွာလေးရဲ့နမိတ်ဆူများကိုတည်ဆောက်လာသောနေ့တစ်နေ့အဲ့ဒီနေ့မှာကနေမခရွာလေးထဲကိုဝင်လာတဲ့လူနှစ်ယောက်အမျိုးသမီးများဖြစ်ဟန်တူတယ်။ဒါပေမဲ့အကောင့်တန်ရလာကြတာတော့မဟုတ်ဘူး။အသက်50ကျော်60နီးပါးခန့်ရှိသောမိမအိုကြီးအားအသက်25နှစ်ခန့်သာရှိသေးတဲ့မိမငယ်လေးကကြောပိုးခေါ်လာခြင်းဖြစ်တယ်။မိမအိုကြီးရဲ့ကြောပြင်းမှာတော့မီးလောင်တန်ရများဖြစ်သတိလင်းမြင့်မျောနေတယ်။ဂုံပိုးလာသောမိမငယ်လေးမှလည်းရည်ရည်ပေါက်ကြီးငယ်ဖြစ်ရွာကလေးထဲကိုဝင်လာခဲ့ကြတယ်။ဒီအရာကတော့နေမခရွာလေးမှာပထမဦးဆုံးမြင်ရတဲ့မြင်ကွင်းတစ်ခုခုလည်းဆိုရပြီတော့မယ်။ပထမဦးဆုံးရည်ရည်ပေါက်တွေထိုရွာရဲ့မြေပေါ်ကိုကျတော့နေလို့လည်းဆိုရမယ်။နေမခရွာလေးထဲကိုရည်ရည်ကိုစီဖြစ်ဝင်လာကြတော့ထိုလူနှစ်ယောက်ကတစ်ချိန်ဒီရွာလေးရဲ့အမွန်းကံများဖြစ်မဲ့ဒေါ်ချန်းခင်နဲ့သူ့သမီးမဆောမှုတို့ပင်ဖြစ်ကြတယ်။ဟေးဟေးဟိုမှာဘာဖြစ်လာကြတာလဲမသိဘူးတော့ကြည့်ကြပါအောင်ဟာဒုက္ခတဲ့ထင်တယ်တနာပါတယ်ကမလီနဲ့မိမကြီးတယောက်ပဲဒုက္ခရောက်လာကြတာနဲ့တူတယ်သူတို့နှစ်ယောက်ကိုလှမ်းတွေ့လိုက်ကြတာနဲ့ရွာသူရွာသားများရဲ့အတန်ကလှိုင်ကနန်းလှိုင်ကနန်းထွက်လာကြတယ်အာကောင်မောင်းတန်ယောက်ျားတချို့ကလည်းသူတို့နှစ်ယောက်စီကိုကူညီပေးရန်ပြေးတပန်းဖြစ်ပြေးထွက်သွားကြတယ်ဒီကညမဘာဖြစ်လာတာလဲဟိုကျောက်အမေကျောက်အမေမိလောက်တန်တင်လာလို့ပါအကိုကြီးတို့ရဲ့ကယ်ပေးချပါအောင်ပေးပေးညီမအကိုတို့ကိုပေးညီမအမေကိုဆေးဆရာစီပို့ပေးမယ်ဟုတ်ကဲ့ကျေးဇူးကြီးလှပါတယ်ကိုတို့ရဲ့ကျောက်အသက်နဲ့ဆရာဆရာကျေးဇူးဆက်ပါမယ်ဘလို့ပါဘူးညီမရဲ့ညီမအမေကိုစိတ်ချအကိုတို့ကိုယူဆိုင်ပေးမယ်ဒီကညီမသာရွာတကြီးကိုသွားကြောင်းကြားဟုတ်ကဲ့ပါရှင်ဟဲ့ဟိုမိလုံတင်တို့ဒီကနှမကိုတကြီးစီခေါ်သွားလေလာပါပြီတော့လာပါပြီထိုယောက်ကြတာလဲမနီမဝေမှာဆက်ဝုန်နစားကြည့်နေကြတော့မိလုံတင်တို့အပြုတ်အဆုကိုလှပ်ပြောပြီးမဆော့မှုရဲ့အမိကိုထမ်းရင်ရွာဆေးဆရာစီကိုပြေးကြတယ်မိလုံတင်တို့အပြုတ်အဆုလဲကောက်ဆိုင်နေရာမှာရပ်ထားလိုက်ရင်မဆော့မှုထံကိုရောက်လာခဲ့ကြတယ်ဒီကရောက်မှဘာမှအာမငယ်နဲ့ကျုပ်တို့ရွာရောက်ရင်ဆက်ဆက်ရရအစဉ်ပြေစီရမယ်။ဒါနဲ့စကားမဆက်ကျုပ်နဲ့မေကမိလုံတင်းနဲ့ဒီကရောက်မှကရော
Somu ba ma ye. Tegade, tegama mi lonti, lijoga sheni biami. Keke, somu leta, ya the jizi hutua, ba mama jaune, do ya the jiga, the bogane. Jesu jila ba de shi. A pio gongjiga han lai ma mi lonti le kikana ninja doare. Dina, pio gongjiga usang mi. Milonte abawi, Cossetama lay out can name a saw muro too, the genie tire and gookie sake jade. Gay, diga clima, bari piladale, ujigupio. Masomu ye shima tiny day, Colongo de the dawning day, at that lazy can she be, Nakamwekaga gene luga, Tuma a satin megon tolai day. Toluji mado, Nimakaya the gi ula babin pidori. Dear car, Milontinga. Masomu ya jogo tayi. Xiao ma, ni ba pia de soda go to jigo pio lai, tu kuni lay me. Ho, ho keba. Dilo ba de ji. Tamaro ta mi ga, down by mjigo yaga ba. Menega, jama me milan ke bade. Jama ya emile, milan tanya yaga bade. Dago, mjigo yada jiga. Nido posalo lauda. Nino sat high in doya doya loma, piaja me sobi, Jamaro tamigo, nilai jaraba. Jamane jamamido, Kogoya menijalo, digo yalaraba de gie. Alo, pia pia, de yasa jabala. Anina ma not only to mia bawi, de jiba an otuare. Masomu, lenya nation mela, a man bion nation mela kudo, de jigo, a piogano osubam dijabu. Happy May, make it yaw yet, go you be pure nito, me, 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 Nagasagaga, Amanda, ya, pitas, me, homala. The gile, masomu, ya, sagago, not home, gango, the sasa, nini day. Tuga, yadu, yadamia, tamaka, they are low yet, midashi, the gile, pitim, hola. Gang, gang, clima, choka, a genadia, combade, dum hobu, since I change in the body. Adido, Minota, me, do you are my nation the lounge night, Mare, Hobila? Jesu Gila Bare, the GA. Masomu ye, Nasons Gane, too, and Haka, a pure gano alone, Lewanta, do a jade. Masomu diaule, dear Kamata, Amashi, the Kaye, a pure little winkle, to my amina, boma, pani, like day. Hey, Jodo Somu li, pure naga, chisiali, he. Milon de ye, and Mamma Tim, pure like those a gaja. Do bala jada, cosetama ochi, wakana pojada jade. A man lay maso muga, chomo la bade, mimipuli diabim hobala. Theo dam yako, nada sinse, nakama to the two, bama moli ni pite. Colongo de limale, a chuosija la bade. Puentua doji, garson do dini, mima inga yenili, piso lunare. Kanaja maro, maso muya amigu, sisiasi, bobi jado, joda nea, the ji ingo yala jari. Dear car, maso mule, tania matalai, to your jada mea bugu, a beele pia chado lady. A go jido, jo me ye shinny gong yella. Diga nyama, bama same bune, a go nyama me ni gong doa babi. Jesu de laida a go do ye. Yada ji ulaba ya jesu, jadu yadamia e jesu diamia netu, masomu rotami, toya lima, colon quia da jari. Masomu dodo, gandayaga, yanata bidwa kelibi. Tabi me, nimakaya le kudo, loga balaga, yanatama be keshi mela. Toya gali, mui wik bai bai di pigu, yashi kebila, sura kudo, badu mam di le jabu. Maso Muru da Mille, Nimkayo Lima, she chabi, Pioshin Zan any time jade. Maso Mule, Milon did not appear also near Libby. Gausai built not near Poago, each and Zan, Pietani chade. Dura Longale, Docane la Cayare da Mille Muguna, the chicken jade. Maso Mule, Gausai Duache, Dojankin Gimaro, Emma Dani Cachade. Nanisa, Maso Mule, Pielache Maro, Trota, make the Neda Jang Miago, Pepio Chinchin Pioca y Mojare. Tama Lulu Pineto, Trota mi a, Santa mi lo Paduga dinai bilime. A Madagabe, Padumam dinai the loo, Paduma lem di jabu. Maso Muru dami, Toya lima nit and lacetima, Tlaniba can be chiladore. Mingla shito nilitani.
ဖုန်နေလေးကတော့ဘာကြောင့်မင်္ဂလာရှိတာလဲဆိုတော့တခြားတော့မဟုတ်ဘူးတကြီးဥလာပါရဲ့သမီးကြီးမြတ်တင်ကြိုင်နဲ့မြို့သားတထေကိုတက်လွင်တို့မင်္ဂလာပွဲရှိတော့ကြောင့်ဖြစ်တယ်။ တရွာလုံးဝေကောင်းစားလာများဝေပြီးတကြီးအိမ်မှာလှူပေးနေသလိုအလုံးမီစီကားလှတယ်။ရွာထဲ၌ပထမဦးဆုံးအကြီးကျယ်ဆုံးဖြစ်တယ်မင်္ဂလာပွဲလို့ဆိုရင်လဲမှားမှာတော့မဟုတ်ဘူး။မြတ်တင်ကြိုင်ဘက်ကအပြည့်တက်များကတော့တရွာလုံးမင်ဖြစ်တယ်။ကိုတက်လွင်ဘက်ကတော့သူ့ရဲ့မိဘများနဲ့အတူမြို့သားတရရင်တချို့ပါလာတယ်။ထုံမင်္ဂလာပွဲကြီးဘလောက်ပင်စီကားတယ်လို့ဆိုရင်တော့တရွာလုံးမင်ဖြစ်တော့ကြောင့်ဖြစ်
ตัวเองก็ไม่รู้ว่าจะทำยังไงดีแต่ว่าตัวพี่ไม่ได้มาหรอกอพอลุยซงก้ารอมาสอบมือเป็นพิเศษมาสอบมือเลยก็นึกว่าจะได้กันหลายเลยเราอาจจะพี่ไม่ไล่ได้จ้าตัวมาไม่ต้องมีเรื่องหลานอีกเลยยาตินใจยังไม่กล้าไปมาหรอกมาสอบมือเลยป่าวไม่ลงเดนอพี่อุสุก้าอากูพูดมีอะไรพิจารณ์เลย ประกันเสียตัวก็สิให้โอเจตัวก็จีเน่เอพี่ดูสบู่สาวมาสุนิจาร์เลยไม่มาเมียสมญาดันเน่ตัวทุนิจาร์ตีกันเลยแต่บ่าวไปมาเข้าบ้านละเดี๋ยวเช้ามาประกันเสียเนี่ยต้องมีลงเตียงหาสก้าซาไลเด้เฮ้ยเช้ามาโรยีโรตรีทามิจาร์ลามตีบูเจ้าโรตรีทามิเด้โตเฮ้ยพาโรเฮ้ยลงเดมาเย่ผมอยู่ตาโกลูชอลีประตูบ้านเลยอ๋อกูเข้ามาอินชีลี เอ้กูเข้ามาอย่างจีก้าบาพี่โลดอบามาเราไม่พี่บุลีกูเข้ามาอย่างจีเจ้าโรสมุลีกูจีนี่ดามยันโตไม่ลงจีจุดทอมแต่เบ้เฮ้เขาตัวละเฮ้ไม่ลงเตยยีโรตีชี้ยีสมุลีตามไม่จีดอเฮ้เขาเดมเขาละยาวมาลีโอตัวรู้กันเลยมาสมุลีเลยเช่นเช่นเนทุนยาเลมาทับยี่ยานักกูเล่นไรเด้ที่ใช่มาเบ้ตรงส่วนใต้มีตัวเด้ เฮ้กูเข้ามาเย็นอนาคตมันไม่ถึงยาวแล้วตัวกูเข้ามาเย็นเนี่ยมาสอบมูลีดูได้มีตัวจ่าเลยกูเข้ามาเย็นเลยแล้วจะพามากันทาร์ได้ให้ยูจะได้พากาโรสุนควาจิโกกายมาสอบมูลีกูจะเอาเนจิเนโดเลยปีมาที่ดีเวลาบีโหดีดีกันนะมาที่ตัวตีลาบีโอมาที่บาบูเพ่เพ่ กูเข้ามาเยี่ยมเมโกมาสอบมูลีเลยดิมยาตาพี่เบย์ยินชากันนั่นแหละทว่าพี่ตัวเราเลยกูเข้ามาชิมาโรฮีโอจิโกไกมีทุนยามาเป็นงูงูจี้ยันจังแค่เดตัวนี้ยาจามาไม่มีนายตัวเจ้าเลยจะชาวงาทงฟ้ามีตัวบิดเนี่ยพี่เบย์ก็สาสมีนายตัวไม่ลงเดนโนอุสุมาโรตะคุยคุยเนี่ยแต่ใจยินจ่าเราเลยพี่ก็เลยก็สาโนสันตโล ทำไมแม่เลยมันทุ่มทุ่มทุ่มซ้ำมูมีเมียนชินชิดเดสุดเลยสกากาโฮเจคิงกันเองก็พอละแค่เดมเขาละเดียชิกะซ้ำมาปาร์เรฮิลูพอเปียเปียพี่แม่ลูเทงกังทิ้งเสียรอบพี่เลยแม่ทำไมแม่ก็ลองดมเขาบูมีเมียนชินชิดเดพอเปียเปียชิมยาเลยชิกังชินอะไรแม่ทำไมแม่ยูตาคุกเข่ามาจิงการอมาสมูลีกูมีเมียนชินชิดเดสุยงตามกาสวยแลมยันโนตัวลีดอเร ทำไมสายเงินเลยสมูชิดเอาเลยสมูเอี่ยตัวมีสิ่งไม่เลี้ยงเนื้อเลยสมูกูเข้ามาเยี่ยดูข้ากาจีลาเร่ที่ดูข้ากาชิดดูข้าดูข้าบอมยาสวาชีเดนเนอโซซงดูข้าหูเลยโซยมาเม็มเทมบูแต่ดูกูเอาตาตาไหนลาเร่กูประกาศตาเจยูนีดาโฮกาอันนีลาเซนลาและตีลาละวาลามติดดอกขะตากูเข้ามาเยี่ยพี่กาเลยเอติลูพี่นีเด ไม่เคยสุดเดมิวกันเลยจะเปียวกาปลาดัสมีมเขาละมาเล่าเป็นใครกันแน่เจ้าสองเป็นสุสีโอโนเป็นเลน่านีลันยิ่งจีมาจากคณะยักษ์ใหญ่โนทูเจ้าสองเลยเปียวยิ่งเปียวนายนาเป็นเขาละทูนี้ละก็เมมิลงเดนูเปียวอุสุดูเยไว้หล่อมูจังเลยมาสอบมูลีโฮบะโกยันจินตุลูพี่ลายาเดยันเชลเลยันเต้นิชิบี ฉันเต้นได้อยู่แล้วพี่หนีบีโฮก้ามิวตาอุสบอยยกจอยยิ่งเสียมชีแต่ข้าแต่ข้ากูเข้ามาเองก้าจากกาลาตาเรศนายมาสอบมูลีจังกูไม่ยากอะไรมอเบมาสอบมูลีโรตามีดีว่ากูเป็นรูปเป็นปองยาลาติกูเตี้ยเปียโนเลยนิวตาจีก้าขยุนาเตี้ยชิดด้วยกาปูลาเปียโยเอเบียตัวตามีมาเลยอากูอัธยาเมย์ยกจ่าตาเราชิดดีเนเปีย
cô khi mau nhìn nhé, bắt tay béo lại đây xem. Bà cô tươi đàn này mất sao mù lì cô, mi lông trên nụ cà lên món này bán này phao thể cha này, ao nguyên quần cha cô phiền nề đòi đi. Bà má bèm béo bị mệt lệ, sao mù lì béo này chắp béo lì mà, cô khi mau nhìn bỏ nhất đàn tao nguyên trang cô gà bò lên nề bia này. Mất sao mù lì lệ, chắp bàn lì rồi sao bôi nề bì mù, xin lỗi mà hậu đầu bù, nề thay xin chỉ nề nhà đi. Ai à biển lên tay mất thua bù. Cô của bố bà này đó từ xin đi đào mồ lề, phía còn phía này lại mẹ. Tụi má bà cả lại anh ấy nghe biết đã xin đi bị mù, nên là chỉ mới say mi ở mà nên thay nhà đó mới sợ mù lề, phía cả lại chỉ sợ phải cao là đi. Sợ mù gì? Sợ mù? Lúc này mà bà phía lộ lề, hè nhí mất đi bù là. Đọc biểu mà cháu tư mà bò, bè nè, xa mới xị xấu mới xị nhí tì là sổ đó. Nhí em hiểu ta cô khai mau yên gì, mà nè phía miêu của bà nông lù đề, thế chỉ mình là sáng bữa cả lại bị toa bị ốp xả, như cháu ta tụt đi mà đã bắt lao tăng tiền nhị đã thêm mà yết rồi. Ô, bố bảo cha cha, cháu em nhiều tâm không vào buổi đó, bé béo em đâu ấy, cha bà để đó, cha bà để, ta nè đâu ở phơi đi, đó để thiên cháu tao cao cha mà lụi như em là. Đó bà bi, ta nè mà cao là để thiên người làm khoe gì bù, à số lẽ cô khi mau yên chỉ cô khó bị khoe khay lại hì. Chị, bíu bia mi. Mất sau mù gà bíu yên mi lông trên á xích dù hẳn lì lâu bia đi. Mi lông trên lè đi khí khí yên yên, mất sau mù á nó sẽ bị thoát tỏa lại đi. Mất sau mù lè bíu ta bíu nì bì mẹ lì, mà nè phía ngô khi mau yên dì bia nó mê sâu đà gù tì á ra cháu, xích thay mà rò hát đà đà dì phía bì chá khê đi. Tù mà lè cô khi mau yên gùm nhất đà xì nì bì mà hâu lạ. Sáng cổ mi nửa yếu đê gà là lè phía đà mù, nhà bà mà ở đó lấy bình ách sắc sân này là đi. Thà bình mê, con kể ngà lá bia gì gà rõ ế đắc lý rì gù nâng tà lọc bình nì xà đi. Đi nê gà lá bia nì lê phía đê. Lá tà thè mà bia tòa sọc giá nì tò khlê mía gột lăng chì yì mất sò mù lì bèo nì mì đê. Bế mà rõ hình nguy khá chì gù tù phù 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 tông nì tò đò chàng khê. Ê chê lê mà lá yàng chà nì rà mù, tà mì nì yào nhìn tà dò nè thay nì chà đi. Sau mù, lúc đêm mà béo béo nì đề khi mà yến sổ đề lùn nè nhìn nè gà hình ngàn nì chá bì là. Ô mì gà lè, chá mà nè xa gà rằng lì lông phí ẩm béo phú đàm hậu bù. Nhì bà gà yó khi mà yến ở bò gù bà lô tù bò thà lè. Đi đai mà bè mì yé. Đi đai nò đi đai mò yì, nhì ai yuè lè ngay rô đàm hậu bù. Tì chanh đàn tì, bùi chanh đàn bùi nhà rô mè lì sau mù yé. Ô ẩm mì yê, tâm mì rô gà tâm nhá rơi lô tâm ăn lù đề mâm hô bê. Mắt sau mù yê xa gà bê mà sông lại bù, chàng hoa mà chê tư khu gà tùm á rô tà mì bò gù chá là đê. Tà rô xì gô tân tân mâm mâm quên là tò yêu chá tù à, mắt sau mù chàng ơn nè chín nì mì đê. Hế, cô khe mau xin. Ấm mà mẹ cô khe mau yên bình phía đò đê. Châu tì yê cô khe mau yên gô đuôi lai yà rô sau mù lê bia lòng khắp bì, chì mà cài mì lâm cài mì phía tò rô đê. Thà bì mẹ em đi yê gù ấm nhạc xe lại yê. Là, thà yê lê cô khe mau chê. Hô kê, thà nê hô đi gà xó mù rù ấm mì thị nê. Hô bà rê, chá mà yê mì bà. Mà xó mù yê ấm mì đò chá khen chì lê, ạ chê nê gù yếc xà mì bì. Tâm ý, ế tê gù phà yê lê bà lì tay lê ấu, ấm mì lê bê mà nê bì tòa nà ấu nô mê, nhì đô ế xì xì xà gà bèo chạ. Bíu yên ý bè ý bè nè ảnh hẹo nguyên tòa đi. Lá yàng cháu đeo nhận nà đeo chênh linh xoà miền nì chá đi. Huy mù bì cho mùi nì tò, xó mù nhận nà yè lá đeo lì gà lá yàng áo mà thên tà bò lùi nì đi. Cô khe mò yên xa gà mà bíu phía tì bè, xó mù lì yàng nhận nà gù tà ạ chá xí xa chí nì bè nì. Bíu cô khe mò yên chì, chá mà gù bà lù ảnh lò xa chí nì à rà lì. Lá lù lù bà bìa. Cô khi mau yên đeo cháu đi chì nè phía bì lại đi. Xin. Hò bìa đâu khá bè, bà rì bèo nè mì bà lì. Cháu xa gà bèo phô sinh ra nì đà bà bìa. Ô, đô gà lì, tà xa nè à chì bì sinh ra bò. Tà kè bà bìa, xó mù gà tích lạ đi. Chì xa, tù mìa xa nè là bì xa gà gò bánh dô bánh nè bèo nì lại đà. À mì gò khó bì mong thô khăn lè yàm là. Ha, ăn lẩu đom lẩu bò này bia, cháu không ăn gì, bia tao tự lẩu, phải gì lẩu lẩu bò. Bà giờ không ăn lẹ,
Tổ nè châu gà tâm yi xa rong phía tí ra mà mà hậu đá. Hậu xuyên lê hậu lạ mà bó bia. Châu bú mùi lì lì mẹ bió mẹ bia. Sau mù của châu mì miền chinh xoay lạ nè mì bì. Xin, bánh lê tà bảo hòa anh nghe đó mù bia lại đi. Ở ra gà mà sau mù bà gà tà bó thả lì tì bia xì bia. Phía này chân nó rô mẹ mẹ anh nằm phía bà xô lạ. Đi lô rô bè yàm lê. Mấy mà rô anh đi chơi bê lô mẹ à bú chì. Bà lê, sau mù lì gà chơi lô chân nà lạ, ngươi lô chân nà lạ, chạy đà gồng bió ra mà. Mà hô bà vô cực khi màu yì yê, chân mà gồng chơi nô bì bò, chắc chân chì biển chì yà ảo chân mà gà hì yà gà dùng yà mà hô đà. Xá bà đẹp yà, chân nó sau này mà đê. Sau mù lì gà chân nó gồng lì tà bì bò. Xin ra bà ổ mềm yô dì tà yê. Lô lì đó lâu bà áp yà. Mà sau mù nè miêu chí ta cũng khai mò yên lù. Mà đuôi ra chà bì phiền tớ từng ngày trên đuôi lù. Sẽ khá để biếm sâu nè áo xin nè chà đi. Miêu ta chỉ gà lè. Miêu chí mà bà lù bè bông đu đơn nè chào. Bánh xa câu đuôi xì chào. Mô đô gà đuôi lè xì chào ngù. Sì bà mô nè áo biếu nè đò đi. Thì ý yà đuôi bà mà gồm miền phù tớ mà sau mù lì gà. Cô khai mò yên biếu tâm nha cô khai lê ngại đeo lù xe hôn đà giá ná thao nè đò đi. Cô khi mong nhận đoạn khá rõ thu nhà gà chỉ nữ xe nhà lì đất nhà phía tật lù. Mà sau mù lì tuần lì biểu xe gọng đoạn nhà lì phía khề đi. Ở trên này xa đến thị đuôi mình đó mà sau mù lì yê. Em mình mất đi khẳng ra chất gà tù mà á biểu chuyên xí khề đi. Tất lúc nhà lòng đoạn biểu chuyên xí khề đi. Sẽ gà rưỡi mẹ chỉ biểu bì đền nào cô khi mong chuyên lê. Mà sau mù lì á nốc sợ bì biển đoạn khách chỉ bì. Tất lúc ở đoạn đi nhà lì gà biểu xe gọng nền đoạn lì. Nên mà khá dọa đá cho ở đoạn đó. Thế lần xìa nhà đàn nhà phía khai yà đi. Hồ con cháu đủ ở này nè bài nà. Bà bè phía phía quà, đi gọng phải khô đà mầm hậu đà. Tu bà gà càng gọng lô này nà bè, nhì gù xây mùi mía đi. Ê bà quà, tu này nà nè xâm xô rô đà gồm chín nà đà, nhì bà đà gù. Rà đàng bà mà hoàn chí nì rà mù, nhà đi nè đủ lô nô phê tòa yà chà đi. Bị đó ra nên nghe tạo bí nì em nhá xí gù biến khai giá đi. Ở trên áp hiện lê, nhá xe này mình cho nì bí. Mùi ưu gà là phía đề đồ, ấy đã lì gà rõ nè nghe chi nì đi. Đi lù nè, ấy ạ chèn giá tốt nèo gà rõ em nì bù. Đi đề anh chỉ làm nhá phí cho đế gù đập hê phía yào là bí. Là bí nhá đá nhá lê phía đề đồ, tốt tòa nì ạ lăn đá cháu gà lê lên thành lù nì đi. Thôi xin, tên nì ạ mà ấy ạ. Hãy ảo đồ lộ, đi nè lá biên nè hào rẻ mù lạ. Ê lê, bà phía lộ lê. Lá biên nè sổ yên lá gà bà nà lông thoa mà lê quá. Hà, mê ngà lê. Mê nè nè bè tạo bì mê yê sơ nè quá, yào phá. Nhà rè ngà, à lê chà lê chì phía đồ lông à sát nè chì lạy đê. Đồ lông ngà lê, à lê chà lê lì tàn chì nè, nhà rè mê tâm nhà gù phía bê nè chà đê. Nhà đình gà lê mù găng kinh nhì bò gù chì gà bèo nì đò đê. Đù lô ngà rò chò lè mè sù rà chào, gò xì lăng gù chì gà hì tùa yì nhàn đì yàn đà nì chào lạ đê. Tân nì à yà, nhà đình xà mè chào bè yà gà chà khè đê. Hèo, bà lô yà lạy đà lê nà mà bè yào phà yê. Đù lô, mì mèo rà gà, lạ gà bà nà lông đông quà. Tà lô, hà tà lô. Ngạc nà lô mẹ nè yà đê, lát nà lô hạ. Hế, hậu là, mẹ mũ nè bì trình em yà đê, bà mẹ lè lát nà lô. Bìa ơi, đô lông lè mẹ rình chì nè à mũ bò gù mò chì lạy đê. Âm mà mẹ lạ mạ nà lô mẹ nè đò đê. Đô lông lè, nhạc xì nà bà gù bò tà yì mẹ đông lô gà chì nè lạy đê. Đi kè bè, mũ bò mà lát nà lô gù thu sang phò yà tùy lạy yà đê. Đà lô mà rò phiêu yọp chì tò lè. Chẳng đá lâu mà rõ đủ nguyên chế tà tà xì bì nì yế gà mì lông dì lông phía nì đề. Hà, á rà lạ mà hô bù mẹ đề, mì lông dì quà. Hế, hà mẹ đề, mì lông dì gà chì lạ bì hà. Hế, hô đề hà, đà sô, á rà gà sô mì lông dì hà lạ yên tế tà đề, bìa mẹ đề bìa. Bà, sô mì lông hô lạ. Nhà đình nè đủ lông lê tạo ra tâm nhà rưỡi xe bìa bì tử lý quân là chà đê. Sau mì lông lô tì lê yà rà nè đập bì ai nè nèo ta xe gồm tốc cả bìa chà đê.
Sau bi lông chi gà chi thật chi là bi trô nào của lại là đấy. Ha, nhá đi, lại là bi ha. Phía hề âm lê sau bi lông chi bia. Sau bi lông chi lê trô nhau á chi dè nê tử lô cắt lại yên mũ bó gô biến trả tòa đấy. Tì nào sau bi lông chi lê tên này cho khăn lê bò mà web biến mì đề nào mà sau mù lê rô em bác gô xin tòa đấy. ไอ้ดิเนี่ยก็ซอมมี่ลงกูတွေ့ခဲ့ကြတော့မြားတွေနဲ့ဒေါလုံးတို့နှစ်ယောက်ကတပတ်ခုနှစ်ယောက်ကြကြော်အထိဖျားကြီးသွားကြတယ်။ဒီမြားမကတိပဲသူတို့နှစ်ယောက်မှတစ်ဆင့်ရွာထဲမှာဆုံမီတောက်စားတယ်ဆိုတော့တရင်ကနေရှင်ညချင်းမဲ့တရင်ကြီးသွားခဲ့တယ်။တရင်တစ်ခါမှတရင်တစ်ခါမှမဖြစ်ပြဘူးတော့ထိုးဖျက်စံကြောင့်နေမခါရွာလေးရှိရွာသူရွာသားများအားလုံးလည်းကြောက်လန့်လာကြတယ်။ တရဖြစ်ပြကရွာသူရွာသားများအတွက်အကြောင်းလမ်းစရာတစ်ခုဖြစ်ခဲ့သလိုဒီအကြောင်းတရားလည်းနေမခရွာလေးအတွက်ပထမဦးဆုံးတော့အကြောင်းတရားဟုဆိုလျင်လည်းမှားမှာတော့မဟုတ်ဘူး။ဒီသတင်းကိုမဆော်မှုလေးလည်းကြားသိလိုက်ရပြီမို့သူမအတွက်အနေခက်လာခဲ့တယ်။ဘသူအိမ်ကဆုံမီလုံးတက်လာစီကိုရွာသူရွာသားများမသိကြသေးခြင်းကသူမတို့တာမီတွက်ကံကောင်းခြင်းတစ်ခုဟုသာဆိုရလိမ့်မယ်။ ဆုံးမီတောက်စားပြီးကာလချိန်မှာတော့ညီမခရွာသူရွာသားများအားလုံးဒီအကြောင်းကိုပြောမဆုံးပေါင်တော်တော်တောင်ဖြစ်ခဲ့ရတယ်။ကိုတွဲကြုံလာကြတော့ရွာသူနှစ်ယောက်ပင်ထိုအကြောင်းကိုကကနနမပြောနိုင်ဘူး။မိလုံတင်းဆိုတော့မိမကစိုးဆုံးဖြစ်တယ်။သူပြောခါမှာဆုံးမီလုံးကိုကိုတွဲတွဲလာတော့မြားတင်တဲ့ဒိုးလုံးမီတရားမလို့ဖြစ်နေတော့တယ်။ကောက်ဆိုင်ချိန်ရွာသူတစုထမင်းစားဝိုင်းထိုင်တာနဲ့မိလုံတင်းကထိုဆုံးမီလုံ
ตัวเมียก็ปัตตานีตัวใหญ่เป็นพี่ตัวจำหูละแต่แกก็ส่งมีลงตระหนักเบี้ยวว่าปัตตานีตัวใหญ่เป็นพี่ตัวจำหูละแต่แกก็ส่งมีลงตระหนักเบี้ยวในตัวก็ไม่ส่งมือยังไม่เห็นพี่ตัวจำเข็นตาพี่เด้แต่เจ้าเลยยาเด่นในตัวลงนู้ส่งมีลงตัวลงตามมีด้วยขยะเช่นพี่เด้ทุกชาติเอาเช่นก็ไม่ส่งมือเลยมาส่งมาจีตัวจำเข็นยังจะมียี่ก็เขาพี่เป็นแม่เลยตัวมาก็ส่งเป็นยาส่งส่วนมีก็พี่ว่ายาเช็คเข็มชีบุ ตัวมาก็รอวันวิสาขบูชาเด้อตัวมาเอ๊ะใส่เทม่าเลเล่นนั่นน่ะเจนไรป่ะก็ทัวร์ยาดีก็มาเด็กพี่หลานเด้อมาเจนโน่เลยตัวมาก็โซยัวตัวในท่ายมีเงินไม่สมยากูอายุยาเด้อเดียก็ก้ามุนตัวชัดคู่รอมหอบบุมาก็เนี่ยยามยาดีเลยมีที่ตัวขามาก้ามุนในส่วนชีบุเชื่อสกับบนคู่ชิเคหูเดลี ทัวร์ยาก็ชิมุนคนไหนแก่คนไหนหูเป็นพี่เด้อลาดูเบนี่มาค่ายอะไรอ่ะด้วยลงแค่ตัวเสียขังกาส้มีเต้าสาดีหูตัวพี่เบียกันเลยแต่พี่เบียเนี่ยรูปย้อนแน่ลาโรเด้เดียข้ามาเลยมาส้มมือลีดูแต่ชิวเฉียงยาเด้สาวน้อยจะบอกว่าได้ส้มีเต้าสาดีก็ช่างรวยเยี่ยยอดอย่ารำหอบบุเดียลีอามีด้วยนายแค่ยันลาเด้ยาเด่นเนี่ยดูโลมาโดกำกังสวาพี่ ทมิโลเนี่ยนักผู้ด้วยดูด้วยจงยาบีตั้งรูปเพียแค่ยาดีมาดอทุชาลาเร่เทียจ้างหูเลยไม่เมียเปียวเปียวพิลาจาบีแต่เจนตะขามยามจงผู้ตัวยาดูยาดามยาตัวโตอามาตะเกะทุสันเรียพิเคเดตาบีเม่มาสอมูโรตามียาลามาตาทัวเพียบยามยากาพิบอลาราคูโรโยตาเร่ในมือข้ายาดูยาดามยากาเฮซามิเคจ่าเฉมชีบู มาก้าวพุ่งตีใส่กวยยามชีแต่เชนเชนอทัวจังกูยอดูยอดได้ติดตัวจ้ามากูตีบีมาสอมูลีเดียวเนี่ยมาเปียวรอบูมาสอมูลีเลยส่งเดียวพี่เนบีเมตุมาหมาแต่นลงชีเดผู้ทุ่งสินลุดาพี่ดอตุมาเลยชิดเดเดขันจ้าเดเดวันเดเดเดียจังยามยานในปัตตาบีมาสอมูเดียวมีตาจีกูขึ้นมาเย็นกูแต่ยอดสินตัวตัวมีเดตัว กูขึ้นมาเย็นทั่วตัวได้เชื่อมยานออกไปส่วนยิ่งตัวมาล้วนส่วนนี้เด็ดเด็ดตัวมาเชื่อกูสัตว์เนี่ยขันจ้าตันนี่บีมีตาจีกูขึ้นมาเย็นเลยตัวมาอาที่เชิงส่วนยิ่งล้วนชาหนีรอเมย์พารุโลเน่แต่จีตมีมีตินใจเน่กูเต้นลุยโดมิกลาบว่าปีตัวที่ดอกนั่นลาปีรอเมย์ถ้าสู้กูขึ้นมาเย็นเลยมีกูเปลี่ยนตัวละนั่นลาเป็นชีรอเมย์ตัวก็งากูล้วนนี่มั้งละงากาเป็นแต่แกเชื่อมีตัวละ ตัวอัตมยันด้วยเนบิลาดูแลมิวจิตาโกยงอยงยาบัมลาหูตัวด้วยมียากะมาสอมูลีเอเมียด้วยนิดเดเดตาเจ้าเลยตัวมาเนกุเคมาวยิงกะใช้เชมยันส่วนไหนทาตโลตีจาราตคูการอกุเคมาวยิงจีกะปูตาลูเบมาสอมูลีอาล้วนในชาเร
हा तेलुए मटुए डारा टो जा भी मे माया भी डो अलौ टुए चोसा नी दे बोली महोया बाबू खिमा लुए या मे मा म्या खिन गडे का गा लौ चोसा रा मिन ती ता बे तंगे छिन या ए बा क्वा गा गा अलगा मिन गो जी से रा म्यो जी त म्यो ये तिमो सैक का मा तजी तमी म्या तिन जा ये खिन बों को तेलुए ने को खिमा यिन डो अमत मथे सोंग जा रे त्रो का अंगे बाउ तंगे छिन म्या फिट दे को तेलुए का कोंदे तया फिट बी ကိုမျက်စီမျိုးစုံကိုဒီမျိုးမဟိုမျိုးဟိုမျိုးမဒီမျိုးခူတန်ရဝတ်နေတော့ကုံတယ်တယောက်လည်းဖြစ်တယ်။အဝတ်အထည်စားတော့ကုံအတုံးဆောင်ပစ္စည်းစားသဖြင့်များစွာသောအရာများပင်ဖြစ်လေတယ်။ထိုခေတ်ထိုအခါကအခုခေတ်လိုကားလမ်းများမော်တော်ကားများမပေါက်သေးတာကြောင့်ရေချောင်းခရီးကိုသာသုံးပြုပြီးတမောငယ်တမောချင်းများဖြင့်ကုံသွယ်ရတယ်။ဒါနဲ့မင်းကမင်းမရွက်မှာပဲခြေချတော့မှာလား။အေးအဲ့လိုဖြစ်တော့မယ်ထင်တာပဲမြတ်တင်ကြိုင်ကလည်းသူစာတိလေးမှပဲတည်တဲ့ထိနေရှင်လို့ပါတဲ့အေးကွာမြို့မဆိုတော့မင်းလည်းစီးပွားရေးလုံးလုံးပို့ပြီးစင့်ပြေတာပေါ့နေပါစီကွာအခုနေလောင်းနဲ့ပဲတင်းတိမ်နေတည်ရင်ပါမဲ့ဟာတွေမှမဟုတ်တာဟာဟာပြောတတ်ပါတစ်လွင်ရဲ့မင်းချဖွေထားတာတွေကဒီတသက်တောင်စားလို့ကုန်ရဲ့လားကွာအဲ့လိုလည်းပဲဟုတ်ပါမလဲကွာထားပါတော့လေဟုတ်တယ်ပဲထားတော့ဒါနဲ့နေပါအောင်မေမေမရွာကဟိုစောမူဆိုတဲ့ကောင်မလေးရှိသေးလားရှင်းရန်ငေါခင်မောင်လူရမင်းကိုစောင့်နေတယ်ထင်ပါကြုံရင်ရွာကိုတစ်ခါလောက်လာပါအောင်ဟာအေးကွာငါမှလည်းသူ့စိတ်နဲ့ပဲဖြစ်နေတော့တာဒီကမျိုးသူတွေကနိုင်ငံသားတို့လှကုန်တွေနဲ့လှနေကြတာရွာကစောမူလေးလို့ပင်ကိုလှရှိတဲ့သူကခက်ချာချာရဲ့ငါလိုရွာတကြီးသမီးကိုယူတဲ့သူကိုမင်းအားကြနေပြီးမှွန်လာဟဲ့ကောင်အားကြပါတယ်ကွာအားကြပါတယ်ဟုတ်ပလားဒါနဲ့အမင်းဘရော့ပြန်มาလေတပတ်ခါပြန်มาဒီမျိုးကနောက်ဆုံးပဲဟုတ်လားဒါဆိုအတော်ပဲမင်းနဲ့တခါတည်းလိုက်ခဲ့မယ်ကွာငါလဲစောမှုလေးကိုလွမ်းနေတာကောင်းပါကွာလိုက်ခဲ့မစောမှုလေးလဲမင်းကိုလွမ်းနေရောပေါ့တပတ်ခါမနက်9နာရီဒီမှာပြန်ဆောင်ကြမယ်တို့အတူသွားကြတာပေါ့ဟုတ်ပြီလားငါလဲလှုပ်ဆရာလေးနည်းနည်းရှိသေးလို့ခမောင်းလို့ရေးသွားလဲဦးမယ်အေးအေးတပတ်ခါတွေးကြတာပေါ့ခြေလမ်းကြဲကြီးများဖြစ်တွေးရွေးထွက်သွားသောကိုတက်လွင်အားကြည့်ရင်ကိုခင်မောင်ရင်တစ်ချက်မြတ်တာပြောလိုက်တယ်။မဆော်မှုလေးနဲ့တွေ့ရတော့မယ်မဟုတ်ပါလား။သူမနဲ့မတွေ့ရတာငါလားဟုသောချိန်ကာလပင်ကျော်လွန်လာခဲ့ပြီမဟုတ်လား။ကိုခင်မောင်ရင်နဲ့ကိုတက်လွင်တို့ညနေဆောင်ချိန်လောက်မှာနေမခရွာလေးစီကိုရောက်လာကြတယ်။ရောက်ရောက်ချင်းပဲကိုခင်မောင်ရင်နဲ့တကြီးဥလာပါတို့မိသားစုတွေစကားလက်ဆုံကြတော့တယ်။စကားများကောင်းနေတာကြောင့်မဆော်မှုလေးစီကိုပင်သွားမတွေ့ဖြစ်ဘူးလူကြီးများနဲ့စကားပြောနေတာမို့ထထွားရန်လဲမသိတော့တာမို့မဆော်မှုလေးနဲ့တွေ့ရှင်တဲ့စိတ်ကိုအောက်အေးထားရသည်မှာညနေမိုးချုပ်တဲ့ချိန်ကိုပင်ရောက်လာခဲ့တယ်စကားလဲကောင်းပါတကြီးရေအာရဏတဲ့ဗျကျုပ်အတိတ်တအိမ်ကိုသွားစရာရှိသေးတယ်ဟုတ်လားအာမနာပါနဲ့မြို့သားလေးရေသွားရှိသွားသွားဒါကိုကိုသိလွင်ကဟုတ်ပါအဖေရေတော်ကြနေကျောက်တော့နေမခရရတကြီးကအလိုက်မသိဘူးလို့မြို့မှာချောက်ပြောနေအောင်မေဟေးဟုတ်သလားဟရက်ကတိနဲ့တမန်အတိုင်ဖောင်းညိနေကြတယ်ဟာတက်လွင်မင်းကလည်းကွာချက်မနေပါနဲ့မင်းစောမှုလေးစီးကိုသွားချင်လို့လှုပ်စီလှုပ်စီဖြစ်နေတာကိုငါသိတာပဲကွာကဲတကြီးကျုပ်ကိုခွင့်ပြုပါအောင်အေးအေးခင်မောင်ရင်လဲအနှဲငယ်ချက်သွားပြီးထုတ်လေတထုတ်အားလက်ကားကိုင်ရင်အိမ်ပေါ်မှတချိုးတည်းလစ်ထွက်လာခဲ့တယ်။စောမှုရေစောမှုအရချစ်ဘက်ကခေါ်တန်ကြောင့်မစောမှုလေးကြောင်အံ့ဖြစ်သွားတယ်။အတန်ကယောက်ျားတယောက်ရဲ့အတန်ဒီအတန်အားယဉ်ကျေးတယ်လို့ရှိတာကိုသူမတွေးလိုက်မိတော့လေမိသူမိဝကိုတော့သူမချက်ရှင်မရိပ်မိဘူး။ဒါကြောင့်လဲသူမအိမ်ထဲမှအမြန်ထွက်လာခဲ့တယ်။သူမထင်မှတ်မထားမိဘူးကိုခင်မောင်ရင်တယောက်သူမရဲ့အရှိကိုရောက်နေရှိပြီဟေးကိုခင်မောင်ရင်ဟုတ်ပါဗျာစောမှုလေးကိုလွမ်းလို့ရောက်လာတာလက်ကြီးကိုနောက်ပြည့်ရင်ကိုခင်မောင်ရင်ပြုံပြုံကြီးနဲ့မစောမှုလေးအားကြည်ကပြောလိုက်တယ်ညဘက်ကြီးဘယ်ကနေဘလို့ရောက်လာတာလဲကိုခင်မောင်ရင်ချစ်လူအစ်စ်ရောဟုတ်ရဲ့လားမဟုတ်ဘူးဗျကျုပ်ကတရေလေအချစ်တရေသွားပါလာမနောက်နဲ့မနောက်ပါဘူးဗျမယုံရင်ကို့အသားကိုထိကြည့်
โอ้ที่เสียละตอกูเข้ามาอยู่สิบบาทเสียสิบดามาหัวบ้านกันนอนลงได้เลยหัวบ้านไปอาศัยเลยไอ้เนี่ยกูละอันเป็นมาจีเนี่ยละแต่เสียมาเปล่าบุมาเว้นเอาบุสมุหัวกาชงหนีไปด้วยเช่นลุงลุงตาเต็มเปล่าละตบบ้าเสียตบบ้าเชียวฮอดากาสมุเลียผู้มีโอกาสปัดได้เสียเลย ถ้าก้าวอี้จังเข็มผู้และแพ้โชว์ชาวรวยในงานจ้างการเต็มปุ่นละละเลยโอ้และสาวเนมลูบาบูก็เข้ามาเยี่ยมอยู่พิจารณ์สินะมาหัวดาบีอาเจ้าก็จะเข็นเนสส่วนน้อยชูบีอาก็มาบีเชนก็มาบีแต่เนมด้วยดาจารุลามติบูมาสอนมูลิกาตอดล่าละเดโอ้เชิงอะไรป้าป้าช้าช้าเปียวรอมเอแต่เนมเจ้าต้องทาร์เดพีกาเป็นลูเลบีอา เชิงอะไรรอไรตางาลาเทนจะมากะชิดเดลบเจ้ารอมาละถ้าสมมติสมูกะเจ้าคุมชิบูบ่อารมณ์เล่มเขาอยากบาบุเชงกูเชิงกะชิดเดลเล่มเขาเตบูไม่ชิบูเล่มเขาเตบูแต่ในเล่าดังสาวไหนบุละโอเบียเซนเนสุเลเจ้าเศร้ามาเบอันนี้เดียสุเลเจ้าก็เศร้ามาเบมาสมูลีกูเจ้าก็ถึงแก่กูนี่นี่ก็การชินเนมิดากูเบีย แต่ก็พิจารณาไปถ้าเจ้าชิโนมิโยตาริกาลูเลดุยลูพิจารณาเทเน่มาหัวยาบาบูเบียจันเนียมาตาเลยเล่เมบิวเอเชียเนปตาเย็นโนงดูจีดุยเบียดินยาลีกาเชงกงมิโยลูลาเร่กูเข้ามาเย็นเนมาสอมูลีรูเอเชียก็เปลี่ยนมาทายเนตัสกามยาสอบพิโยยเชงกงซีเคเร่ กูเข้ามาเย็นมิโยกูเปลี่ยนตัวแกชีบีเอเย็นรูเบ้มาสอมูลีเล่ชัวร์เล่แท้มาล้วนโซกาจันนิเคียเร่ดาบิเม่ต้องเล่นแล้วได้เฉยชัวร์เล่กูกูเข้ามาเย็นเดียวยาวยาวหลัดเด้แต่มียี่ซาเป็นมาเพียดเดียวเลยเดียวกูเดียวมีตาต้องเว้นหนีบีพิราเจ้าตัวเดียวอภรรดูชินเนียได้เช่นนั้นกับพี่อ้อยยาเก้าหลัดเด้มาสอมูลี มาสอมูลีเลยชัวร์เลยมาเหนื่อยกูเข้ามาเย็นหลังกูมีอะไรมีอะไรในเบ้เช่นนี้ก็ด้วยยุ่งกงสงตัวสีดอเลยที่จะเข้ากูเข้ามาเย็นลาบากาตุโลเจนอพี่กูมาสอมูลีเปย์ยันเส้นนี้พี่หนีไปกูเข้ามาเย็นน่าสงตะการลาตัวตีกาตะลาจอบินชินีไปลงแค่ตัวลาเลยกากูเข้ามาเย็นเดียวสงสัยนี่แค่ดาดันเนี่ยพี่ตัวแค่บินเข้ามาละตัวยาวลาเลยแม่รู้มาสอมูลีมีอะไรในมีเด ดาบิเม่ย้อมหลักเหตุอาจารย์ทุกคู่เจ้าตัวมาลาพิจิตรานิบาลเล่เมลูฮุตาตะโกยพีเตยินเนเคียตัวมาสอมูลีผู้ตันนีรอทุสานเนพิยากาซาเดนเคเรนิมาข้าวยาตุจวดามีอาลองเทเลนิจาริชัวเรมาชิโตตันนีอักเลงเงียมยากายาสิงโอโยนิจาริมันได้ยาวตันเล่เคลงเงียเดียวเตซองเนียรากูทุสังฝอยตุยาจาริ ทุกเรื่องมีอากูย่าสินซาต้องในตัวกับลูกเป้าซาเลยจะกำมีพี่นี่เดอเมเลสโซบีตัวมาท้าออนไลน์มีเดยุติยาเล่นออนไลน์ตัวมาสอมมวยแต่งเจ้ากระเด็นปอมาเอ็นเนตัวมาสอมมวยเอ็มมีตัวจังเข็นโนลาเดมาสอมมวยเอ็นเนียมายังมีท้าออนไลน์เช่นพี่เดตัวมาอยากจะกูลงเลสโซช่วยมีอาพี่ช่วยเนี่ยก็จะส่งตัวกูเจ้าเล่นในหันพี่หัวจีดีจีจีนี่เด ตัวจ้างเข่งจีเลยตายโอเซมาเจ้าข้ากูแคบีซ้อมมูอาตายไหลเดซ้อมมูพาพิดาเลยลั่นตาจานเนเอ็มมาเอ็มมาสูมาเดเอ็มีเฮ้บลูเอ็มมาสูเลซ้อมมูบลูบลูเลือดกางกูเอ็มมาเดเอ้ซาเบียวซังไอที่บลูเลกาแต่ไม่ดูยอดเดกาคลีด้วยกูเดียวปีเดียวตาซานิดาอโลเล่เขาได้เอ็มี ทุกคู่พี่ดอแม่รู้จะมาเทนเน่เอ้ใส่เอทาป้ามาไม่เพียบบุอยากกันสิมายาไปสมูอากูรอไอเปียวอ่างไอโดโอเคเอ็มมี่ตัวจังขึ้นจีเล่ไปทาต่อข้างนักกูใส่จีบีแต่ตรงเดียกูเล่นนั่นนัดดุยบีกางตัดสั้นๆยี่นี่ดอเดเนี่ยมาค่ายอยากเล่กันจะมาโซ่หรือจะเอาดอมาบาลาโลเซเดกาด้วยเนี่ยมีเด มาสอมูลีเอ็มมากูประตูก็ได้ไปพอไหนไรมาเลยยายากะกันสิมายาแต่พี่เหนือใจอะไรมาเฮาละมาสอมูลีเอ็มมีตัวจ้างเข็นเลยตัวมาเย็นอาดวนตามูลีเน่ที่ถ่ายมีด้วยบอมย่อมยาสวาพีทุกทุสันตัวเอ็มมาเจ้าตัวมาดันยาลงเอ็มมาเปียวเคบูหัวไหล่ที่เล่ยเล่ยเนี่ยตามูสิ้นสิ้นเลยเคเด
Di tak tu sendawa ka, masa mulai tu emel lima bi macam macam lima be, tapi tapi mian tinjai ma, kau ini lara sudah terima pihdo de. Tapi ulah pada ya biar masa tu biar mian ada pihdo de. Tua tua pada mahu sendawa mian ulah ku, tapi pihdo mian tinjai ka, mewah biro memahul lah. Ulah pada muka be, mian tinjai ye kemu pihdo kudu lengan le, biar masa me lunsua macam na pihdo pihdo de. อาลารูเบตจีเอมิตาสุดสุดลงเจ้าชนีจ้าต่อเชยตจีเอมิตาสุดสุดเทล่าสโรเลมเข้าตีบูนิมข้าดีอาลงเล่าเจ้าชนีจ้าเดตจีเอมิวสติลีลูโลกาโกยาชิลารอมากาเดจาวตจีตมิโกวินชินีบีโลจ้าดิติชินเปียวเวชเชนเวียมิอาลูเบเคติกาเดจาวเลปารีทอยอดูจ้าดามิอาลงเจ้าชนีจ้าต่อเลมาเปียวไนนอลุนยาโรชิเดตโรกาโรมาสอมูโรตามินยาเป็นพิโรเด บ้าเจ้าเลสุดอ่ะชาวเรก้าเคลื่อนย้ายมีกูตามก้านิมข้าที่ว่าลงกูดูข้าไปไหนไหมลูเลกูมีแต่ใจยังกูมาลุยทายาลากูตัวตามิก้าจดเองยิ่งสามีตัวเจ้าเลยพี่เดตบอกก้ามีพ่อยืนจันทร์ตัดต่อนิมข้าอยากดูชาวตามีกูเลยตัวมารู้ตามีเจ้าข้ามีเอาสิลูบูตัวมารู้ก้าสมยุนเนื้อวิมีพี่จ้าไปไหมสิได้ยี่ยามารู้ยืนยันตัวมีเอาเข้าใจบู ตัวเล็กที่ว่าลงในเนื้อผิดใจวันยาสุภาพยามติดดอกจางกุเลด้วยมีปีตาผิดเองชาวตุจาร์ทำยากุเปียบีตัวมารู้ตามีช่างเต้นในเบเม่ตาเบเม่เลยเอเยียร์ดังก้ามังกันในเม่ลูไรลูไรมาอามากุสีชิดใจเลยเฮ้ยทุกอย่างติดใจน้องกุยยาลาบีโนเอเฮียเมียนาบลูรีดอลเลมตีบูโอเอ มิวเข่งกระเดก้าโคเรนหัวผิดในจารุนีมาปอเฮ้โคเรนก้าไปเลยเฮ้ลงเดมาเย่มิลงเดนูเปียวดุยเข้าใส่ยินทุยาลีมาเปียวส่วนในจารีดีเรม่ามาญาติใจเย่จังก้าปอลูเป็นเปียวก้อนในจารุชินในจารีเฮ้แม่เต้โคเรนก้าโคเรนบอสามูชาวมาญิโยกุเขมายินจีเนลีก้ามาโซญิโนงาลูไลลูลงเดมาโร ก็ใส่ตมารีเปียวชินซวนในป่วยจ้าตัวเร่เนี่ยแต่งตาติลูมิวเปียวชินชินเพื่อแต่งหน้ายันตาอาลงอาลูชิจาริมเมล็อกอาจิมาโรอาการจีเบต้าและปัตเตเดสุรารมชิบูแต่จิตมีมีดนิจใจไปเคลียบีดอบูลาเคบีตุมาเยโกเวนเป็นต้องลาเทโกยาเคชิบีเอเยยากาโรยูคุเชนตีนิจตาเก้าในดงเมนิจตามกันดูเลมาโรมาสมุลีที่ยาวเป็นพิเด โยตาจีกุเขมายินตุมาทั้งกูไม่ยาลาติกาอยากคุ้นเลยต้องลาเป็นจอลาเคบีตุมาเห็นประตูเป็นหลังสูโลจะต้องเตรียมกูเสบุนิมิชาเลยเดี๋ยวเชยแต่ได้เส้นสายแม่กุเตลุยดีเดียวเขาจะกูเป็นลาได้ใช่ไหมรอตุมาเย่เชียบมาต่อเขมอลังจีกุเขมายินมาไล่ปลาลาเคโรเดตุมาด้วยเลยกุมาตายายากาสบีตัวเคเดกุเตลุยเนี่ยกุเขมายินเลยยังอาลูเวมยูมาเป็นสมีบี ตัวยาสนิมยาติใจมากงวยยาในมีเพียเจ้าชัวมาเลยสมุลีมิงกุลล้อในลาบีเพียเจ้ามีอาคูเปียวบีอพอญิกาคอลาเปียโนเดกุติลเลยมาคอยินเลยกุเขมายินเดียวดิลาเทมาเบมาสมุลีทั้งกุยาลาเมลุตันนิทันชาราเดตุเลมาสมุลีอาล้วนลาเชวีดิตลอดเทมีอาพิธีมาเลยตุเนมาสมุลีย์นายเอตัวอัลโลกุนัสตูกาโลกาในตัวเจ้าเลพีเด ถ้าเป็นแม่กูเชิงอารอมาสาธาได้แต่มีพี่ลาเคดามุยยาเร่งกาสิบอีสลาเร่ที่จะเข้านิมข้าอยากกูอยากเลยมาสอมูลีอาตคาเร่ละทักกาตุมารู้ตามีกูบาตบาร์เร่มีกูขอตัวเมลูบาฮิซูทาดีเดมาสอมูลีเล่กูเขมายินเจ้าลามาตาอาจยังงัดทับปมมุนีเปียวลาชาเร่ตุมาปอส่วนนับเป็นลงลาจีสวาสสัยมีตัวตุอาเล่ลิซาเชคเฮียเร่ กูเขมายินมาเงี้ยสิงเกรก้ามีบ้านหน้าบ้านสมมาตัวชาเคเดถ้าเจ้าเล่ตัวเย่อุเล่เย่อุเทมูเอามาตายคู่อยู่ที่จีนมีหลายอาตัวตัวเล่พี่เดตัวอุเล่พี่ตัวมาเล่ตัวโกงเงี้ยสิงเกรก้าตายยินรู้ชีวิตรู้ไล่ลงตัวเล่พี่เดกูเขมายินเปียวตั้งมีอาลูตั้งมีอาการหูตาสดตาตัวตัวเล่พี่เดถ้าเจ้าเล่คือตัวนั้นมาสมุลิลแล้วทำไมก็สามาเล่เสบุเสียมรู้บุกูเขมายินเดียวลงเปียวชนีเด ตัวแต่เราเชื่อต่อเมื่อคลิสมาพิกุเลยังได้ดูตัวยาแค่ชีบีที่จะเข้ามีโอกาสเปลี่ยนเลยยัง
तुम्हा आ मिता फादा पीपी टाउन लठा युवा में लोले ठका डले ले गरीब दो छे अभियोजी पौसा मसो मूले लिया में ये को दुए भी हिंदे देखो ने ये दा कुखे मौ ये लटाउ या मैं ने को प्योशन जाने फैदन छे नौटला चो मारो कुखे मौ ये ले तू उले फिर तू ने दू छा ला पी मसो मूले आ मिता फादा पीपी टाउन लठा यू खे लाइटे तजी तमी म्या तीन चाहिए मिंगला पोए पीरो मसो मूले ये मिंगला पोएगा निमखा युवाली थे मा ची चे जों फिखे दे मसो मूले आ नम्यो दादा फिर सो चाखे तो निमखा युवा म्याले शीतलो प्योचिन वो म्या कौयू पेखे चा तो मिलों तेनो युवादु असूले शीते मिलों तेन प्यो तो जगाट खों शीते ढगा रो ट्रेबला दो निमखा युवादु दे खेत ला लो म्यो दादे शी युजा रा เจ้าเลดนี่မျိုးသားကိုယူပြမယ်ဟဲဆိုတော့ชุนนนอสกาบิဖြစ်တယ်မင်္ဂလာပွဲပြီးတော့ကိုခေမောင်ရင်ရဲ့ဦးလေးလည်းမျိုးကိုပြန်တက်သွားခဲ့ပြီးကိုခေမောင်ရင်မှာတော့ထိုရွာလေးမှတွင်ပျော်သလောက်နေခါမဆော်မှုတို့တာမိကိုပါမျိုးကိုတပါတဲ့ခေါ်လာခဲ့မယ်လို့ပြောရင်းသားကြံခဲ့တယ်ထိုနည်း၎င်းမဲ့ကိုခေမောင်ရင်မဆော်မှုလေးနဲ့တူအချင်းလင်မယားပွားကိုပျော်ရှင်စွာနဲ့ဖြတ်တမ်းမယ်လို့ရှိမှန်းထားတ
ที่มาถ้าตัวยามยากาพิมลาตุลูมาที่มาตัวยามยากาเลยตาซีเมกาอารมณ์ยิ่งวุ่นละตัดเดมีดูกาทุ่มก้อนนั่งกันจะมาโก้ตาซีไหนเลยไหมยาตินจังโกเองงาลากูยาวลาเคชีบีติดติดตาตาตุมาเย่ไปลิลเล่ตัวตั้งโก้เป็นเชโกสุทลาเร่ไปเคลียปุลาตุลูมวยพอยากาเลยนิลาบิงโก้แต่จีโร่ดูเปียชุนีจ้าชาเร่ทับิเม่ตันนี่มาโร เฮ้ตาในดวงตาพี่อาเมย์พาพี่ลูเลยเนี่ยมาเมียเต็งใจว่าตอนนี้จะสาเชนเอสโซโลอะไรอะไรพาพี่ลูเลยเมียแต่จีด้านในดวงตาเนี่ยแต่จีก็รอเมลาโรยแต่เมียเอเล่มันได้ก็อยู่อะไรมาตัวจีเรียกว่าปอลโลไว้ท่าเรือไปตัดเรือลีในยุ่งตัวดีละอ่าป้าป้าช้าช้าเมียป้าป้าช้าช้าไม่รู้เนี่ย เอ็งอาจจะดูแลในบางตัวหนูเนี่ยยังได้เช่าสาระงามที่ผมมันนี่ล่ะกูว่าตาเลยในยุ่งตัวเรื่องมึงล่ะฮะไม่ก็เลยเอ้ยว่าตาดูตามอยู่บ้าบุพยายามสุยาเสียเมียอะไรสูว่าตาดูก็เช่าเป่าตัวอะไรล่ะมันตากะจังสวยเราในมาบ่เมียมันตีเราบุเอตัวตัวจีโร่ก็ตัวไม่ใช่มันเนี่ยก็ปล่อยว่าจังได้ล่ะลูกไม่รู้ค่ะเลยแต่ชอบเราไปเปล่า ในดวงตาเลยตัวเพื่ออุลาบายันนั่งล้มอยู่ที่หน้าจีอาแต่ชนในยิมาท่าตัวอะไรเดไม่มาดูยาตบ่าวว่ากูเห็นสาวนี้สิซาเต้าต้องยันเด็ดเดตากูชี้ยันเด็ดเด็ดลุเล่คอเลยกูเลยมีอะไรจังก้าว่าตอนนี้จะกูอายาไปยาซาเชนเอลูชี้ยันเด็ดเดทอมเอลลาเดียวตัวจีโรสีกาจะไปตัดเรื่องกูเว่ยมันนี่ยากาโมชอนี่บีโมมีอะไรจังอาช่ำเจี๊ยบเข็บบูทอมเอลลาเตรียมบอมยามยาสวาพิจังเคเด ตัวเมื่อไรเตรียมบอมยามยาสวาพิจังเคเดตัวมาเป็นท่ามาชินลาในดวงตาเปียตุลูเป็นเจ้าแม่สวยตัวละยี่ยี่ยาเราไม่มีผู้ว่าตาด้วยมากาเราเปียชินมันลาเปียตัวเคชีบีตาเป็นแม่ตรีมาทำมีไรตัวยาดคู่ชีเดตากาเราว่าตาด้วยมาตัดเส้นจ้าในตัวตัวเสียมยากาญาติเจียนเย่เอ็กฮังกูตัวยาลันเดชาวตุนจะบ้าบ้าจ้าทาชินพิเดมูรินโกยาวในบีมูญาขามาชิงุนเนอิสเซนไหนลาเร ป้องกันคุณลงเลยแม่เมาหนีไปอย่าอารมณ์การยิงตั้งเลยสิเดียไปยิ่งใหญ่แต่มาปะชาตัวมีดีแต่ยากูมาไม่ใจอ่ะบุลูตามยาตามกาเปอารมณ์ส่งตัวตั้งเลยสามยาเป็นไอ้สันนี่ตัวเชิงเลยพี่เดเชิงก้าอันยาสันนั่นไหนจอกันดีใช่ไหมในดวงตาเดียวเลยไปกูเลี้ยงในกาดเชื่อมยาหนีเลยเดในเข็มปากกายาตาดูในทั้งยี่ต้องยาตัวโตจะไปเปลี่ยนในชิ้นพี่เด ย่ากาเลยมาเอ๊ะกาเลยไอ้ใส่ใส่หมูในดวงตาไอ้นาท่าได้ยังตัวเลี้ยนไม่ได้ฮะจุดๆๆไม่อยากบอกกูว่ากูบ้าตากูอาเดียในดวงตากรีนประมาณสิ่งไรเดไปกูพี่กาพี่กาเนี่ยไอ้นาได้ยังข้างในมาทั่วแค่ไรเดแล้วเทมาเลยยินดีมีกว่าเลี้ยงกูกันยินเนี่ยที่ใช่มาเทมาเบย์ยอดเยี่ยจ้าไรยาต่อตั้งเจ้าในดวงตาเขามือมีอาเป็นทองตัวตัวเด ไอ้สิ่งตัวนี้เลยพี่รามูอัตตังกูตุกังส่วนในใจเลยยาเลย
လက်တဲ့နဲ့တစုံတရာကိုကောက်ချစ်နေတော့တာတကြီးကြီးကိုကြားလိုက်ရတယ်။ဒီအတန်ရဲ့နောက်ွယ်မှာတစုံတရာကိုသဘောကျသလိုလိုနဲ့ညီညွတ်နေတဲ့တန်ကိုပါတစ်ဆက်တည်းကြားလိုက်ရတယ်။အတန်ဘက်ကလာတလေကိုနေတော့တာစစုံချင်းစိမ်းများတစ်ဖွာဖွာပေါ်လာတယ်။ထက်ကထက်ကပဲကောက်ချစ်တန်ကြီးကသူ့နာထဲမှာပို့ပို့ကျဲလောင်လာတယ်။ကြောင်တကောင်ခွေးတစ်ခေါက်များအိနေအံကိုကောက်ချစ်နေသလား။ဒီလိုလဲထနေစရာမရှိဘူ
တိတ်ဆိတ်နေသောချိန်ကာလလည်းဖြစ်တာမူထိုအတန်ကိုကြားကြားလိုက်ရှင်မှာတော့နေတော့တာတရားကြောက်လန့်မိတယ်။ဒီနောက်အတန်လာရစီကိုသူတရွေ့ရွေ့ခြောက်သွားခဲ့တယ်။အတန်နဲ့နီလာတာနဲ့အမျှသူရဲ့ရင်ခုန်တန်တွေကပုံမှုမြန်လာတယ်။ကိုချီတန်ကိုပြန်ကြားကနောက်ကျော်မလုံးမင်ဖြစ်လာတော့တယ်။တနေရာအရောက်မှာတော့သူချီလန်းမြားကိုရက်တန့်လိုက်တယ်။ထိုနေရာကတော့သူတို့အိမ်ရဲ့မိဖို့ချောင်းမင်ဖြစ်တယ်။သူတတိကြီးစွာထားရင်မိဖို့ချောင်းထဲကိုဝင်လိုက်တယ်။ရုတ်တရက်မြင်လိုက်ရတဲ့အရာကခြောက်ခြောက်ဖွဲရကောင်းလာတယ်။ဟင်အိုထဲလက်ကြီး၌ပြီးအာရပါရကုတ်ချစ်နေသောလူတယောက်ကိုရုတ်တရက်တွေ့လိုက်ရသောကြောင့်ဖြစ်တယ်။သူကတော့အခြားတော့မဟုတ်ဘူး။သူ့ရဲ့အမအရင်မြတ်တင်ကြိုက်မိဖြစ်တော့တယ်။ရေနံစီမီးလင်းရအောင်မှာအသားတုံးတုံးမမကြံတော့တော့ဟင်အိုထဲကိုလက်နိုင်ပြီးအကျဉ်ချက်များကိုလက်တဲ့ဖြစ်တကြီးကြီးကုတ်ကဇက်ထဲကိုထိုးထိုးထနေသောမြင်ကွင်းကအသေးငယ်သူအဖို့တော့တဲချေပြတ်သွားလောက်တယ်။မိယံကိုတရိထာမိသွားတာကြောင့်ညတင်ကြိုင်မျက်လုံးရည်ကြီးများနဲ့နေတွန်းတအားဆက်ကြည့်လိုက်တယ်။သူမရဲ့အမှုရာကပုံမှန်မဟုတ်ဘူး။ဟာအမနင်ဘာလုံးနေတာလဲ။ငါပိုက်စာလို့ပါ။ဟာနင်ကလည်းညကြီးချိန်မတော်နောက်ပြီးကိုဝင်ကြီးနဲ့သွားလက်ဆဲပြီးသွားအိုက်တော့အေးစကားတလုံးတလုံးကိုစက္ကန့်များချားကလေတတွဲကြီးပြောနေတော့မြတင်ကြိုင်ကဖုတ်ဝင်နေတယ်လို့ကြောက်စရာကောင်းလာတယ်။အတန်ကြီးမှလည်းအချက်ချနဲ့နေတွန်းတာလည်းအခုမှသူ့ဖိုက်ကပြန်လာတာမို့အိန္ဒာစီကိုပြေးခဲ့တယ်။သူ့အိန္ဒာတက်ပြီးပြန်လာမိဖို့ခန်းထဲမှာမြတင်ကြိုင်ရှိမနေတော့ပဲသူလဲမယုံသင်္ကန်းနဲ့မြတ်တင်ကြိုင်ရဲ့အိတ်ခန့်စီကိုတွားကြည့်လိုက်တယ်။ကရင်ပေါ်မှာနှစ်ချိုက်စွာအိပ်ပျော့နေသောသူ့အမမြတ်တင်ကြိုင်ကိုတွေ့လိုက်ရတယ်။ပြီးတော့စူဝါပိုးဟောင်သောအသားစင်ပုံနှံ့ကြီးကိုပါထောင်းကနန်းရလာတာကြောင့်နေတွန်းသားလဲသူ့အိတ်ခန့်ထဲကိုတချို့ထက်လစ်ကဆံကိုခေါင်းမှုချုပ်ပြီးအိပ်ပစ်လိုက်တယ်။သူတခုတွေ့မိတာကသူ့ရောက်ဖားကိုတစ်လွင့်တာငူးချိန်ရှိနေရင်ကောင်းမှပဲဆိုတော့ကိုပဲ။မနမတာတရားကြောင်းကိုအမေတို့အားပြောပြမယ်လို့တွေးရင်သူလည်းအိပ်ပျော့သွားတယ်။ကိုတက်လွင့်မှလည်းလောကိစားဖြစ်ခီးထွက်သွားသည်မှဆရာခန့်ကြခဲ့ပြီးသူရဲ့အလုကရေချောင်းဖြစ်မြို့ရကကိုခီးထွက်ပြီးကုံတွယ်သောကုံတွယ်တယောက်ပင်မဟုတ်ပါလား။နောက်တစ်ခါကသူရဲ့ဇနီးမြတင်ကြိုက်မှလည်းသူ့အတွက်ရင်သွေးလေးကိုလွှဲထားနေရပြီလေ။ဒါကြောင့်လည်းသူအလုကိုပူကြိုးစားနေရတယ်။ကလေးရဲ့နောင်ရဲ့တွက်တာမကပဲသောမိတာစုလေးအေးဆေးတရစွာဖြင့်ဖြတ်တန်းနိုင်ရန်ရွယ်ချက်လည်းရှိနေတာမို့အလုတ်ကိုအခါမလက်စူးစမ်းနေသောကိုတစ်လွင်သူကကံကောင်းနိုင်မှာမလားတကြီးရေတကြီးအိမ်အောက်ကလူတယောက်ရဲ့ခေါ်တံကြောင့်တကြီးနဲ့တကြီးကတော့ဒေါ်မေလှတော့ထွက်လာခဲ့တယ်ဟေးဘသူလဲကျွန်တော်ပါကိုတစ်လွင်ရဲ့မိတ်ဆေပါအော်အေးလှထိုင်ဒါနဲ့မောင်ရင်ဘာကိစ္စရှိလို့လဲကျွန်တော်ပြောရမှာတော့မဝင်ဘူးဗျာ။ဟေးမဝင်ရအောင်ဗာညာလဲမောင်ရဲ့ပြောစရာရှိတာပြော။ဟိုကိုတစ်လွင်လေး။အေးတစ်လွင်ငါတမတ်ဘာဖြစ်လဲ။ကိုတစ်လွင်ရဲ့မိတ်ဆွေကိုတာလှလဲပြောတဲ့မပြောတဲ့ကိုစဉ်းစားနေတယ်။သို့တော်လဲမပြောလို့လဲမဖြစ်ပြောရလာခဲ့သည်လဲဖြစ်တာမို့ပြောရပြီလိမ့်မယ်။ဒါပေမဲ့ပြောရန်လဲခက်တွန်းနေရှာတယ်။ကိုတစ်လွင်မနေ့ကပဲသူစီလာတဲ့တင်မောမှောက်လို့ဆုံးသွားပြီဗျ။ဘာ?အမလေးတော်ကိုတာလှရဲ့စကားမှာတကြီးတို့လင်မယားရဲ့နားထဲကိုမိုးချိုးပြစ်လိုက်သလိုပဲပဲ့တင်ထက်သွားတယ်။ကိုတဲ့လွင်မနေ့ကပဲသူစီလာတဲ့တင်မောမှောက်လို့ဆုံးပြီဆိုတဲ့တဲ့င်းပဲဖြစ်တယ်။ဆိုးရွားတယ်။တိတ်ကိုဆိုးရွားလွန်လှတယ်။ကိုတဲ့လင်ရဲ့ဘဝကအမှန်တကယ်ပဲဆိုးရွားခဲ့ရတယ်။ကိုတက်လွင်ဆုံးပြီဆိုတော့တရင်ကနေမခရွာတရွာလုံးအတွက်ကြောက်စရာတရင်ဖြစ်ခဲ့ရတယ်။ကြောက်စရာလို့ပြောရမှထပ်ဆလျင်သူတို့ရဲ့ရှိခင်လေးစားရတော့
แต่จีโร่ไม่ตาสูอัดตัววันนี้เสียพี่สูจีเจ้าแต่นางก็ยุ่งหนักแต่จ่าได้สูเลี้ยงกาปูวิ่งมังกันเลยไหมแต่จีอุลาบารุไม่ตาสูจะดุยกันจะมาโซโก้สโลยตันทายาตลาลูเป็นด้วยโรมีบ้างกาด้วยโดนไหนเลยไหมพี่อาพี่อาอเมย์ยัดเดินใจลอยทาร์เรคเล็บลุลเลี้ยเจ้าพี่แม่ทีเน่เอ้ยนี่พี่อัดลูเป้ที่ลุลเลี้ยตาลูพี่แค่ยินที่ตีร้อนลงคารอมด้วยวุ่นเสียเป้เขาแดงไหมจะมาโดนจะดุยแต่จีโร่ไม่ตาสูโก้ตีไปไล่เต้นแน่ทีเ
ตัวจำมาสมุยเอ๋ตะขาดเลยพี่เอาเต็นเนสการ์ดชิดเลยพี่เอาเต็นนารีเลยมีอาชีพชิดเอ๋ยนี่พี่เอาลูกก็ตัวก็ยอมได้ละพี่เอาเพื่อเด็กไปท่าองคุณเอกตัวตั้มตีได้ยังไม่เลยดีบุอเมียพี่เอาเลยเข้าบ้านเลยจะมาหาเราที่กายอยากจะได้ตัวด้วยบุลลูบ้าแม่สมุกะตัวเอ๋ยมีอาพี่เอ๋ยเอ็งนั่งกูจีกันตามมามีลมพี่วิจิไลเดอเมย์ ก็คือมองยันเดียวก็ยิ่งเล่นก็ตื่นอัตุบาเกษตรตัวก็หนีเดตุเล่ก็เสียที่ขันนี่เดทมาเยลีเขาเดมีแต่มีนักก็คือมองยันผู้ชายพยายามอะไรก็ตื่นจ้าส่วนเลยมาบุเลยน่าตัวก็เงยตัวเงยจีนหนุ่ยเลยอเมย์เอ๋อะไรอัตตาท่าที่เกษตรก็ยิ่งเล่ก็มองยันน้องตีลมมาเพียบหนอตียิ่งจะคุ้นละพี่จังเข้ามา อเมย์กูคิดมองยังก็อาจจะรู้ใจมามาป่าบาบูฮ่าฮ่าฮ่าเอ๋งาโรบะก็อันนี้ทางตัวเตยามิจ้าละเขาแก่บ้าเมย์มาสอมูโรตามีด้วยสก้าโกอิมยานเนต้าพี่ดาวไลจาร์เอ๋งาเล่เนงเงินนั่นลาบิมูมาจากเขียนกูคิดมองยังเล็บยาวลาโรเมย์มาสอมูเนจินลิมยาบัวโกยาชิคุยาเคเดตัวกูคิดมองยังพี่อมส่งพี่นี่ตัวเลย แต่จีตมีเมียติดใจเดียวบรรลุเลี้ยงมวยมากกว่าโจ้ตุ้ยนี่ต่อมาสอบมือพอรอจอดติ้งตลอดมาอยู่ไหนแค่บุถ้าเป็นแม่เลยกูคิดมองยังแน่ตัวมาตัวเนสเซนกาลามาโดไม่อยากวุ่นเดียวมาเปียกไว้ยังอ่างตาวินจีบีแค่เดซึ่งมังกรเสียก็หลาเดแต่ข้ามามาเพียบผู้ต่อทัวเพียบยากาตะเคียนพิชิตนี่แค่บีทุดูสันสันพิชิตได้ต่อทัวเพียบยากาอามาตะเคียนพิลาแค่บีแต่จีอุลาบาโดยเอเปียกาจ้าเชมขันไลบุ แต่มีอาจีอาการก้องลาบีโลเทนิตอุลาบายวันในมูคาได้มาตีลาบูโยตากงเตตะเทเนและท้าคุณยาแค่ต่อแต่มีจีมยาติดใจอัตวะตัวอาจีมาส่งกงอยู่แค่ในยาดุยชิเคเดอากูโดกงเวนตะลงเนมักโซมาพีจันยิแค่ต่อแต่มีอัตวะไปเอเพกาเพซินในลิมเลยเหยาจ่าตาชัวอากูตะจีตยาพิยาเรตัวเล จ้าเช่นลาเดียยี่ดุยกูฉันมาเทมาตาตรงทบเยลเลคยาเดียจะดุยเลมเนคเคบูกดิลุยเออาตุบาลูตาสูเรกดิลุยเอลองกาประมาเลอมาดามเมโซยาลงลาเรเป็นเลเทมาติทรงตัวดอกลังกูตรุไปมาตัวชาจายำเลยยัดในใจเลยเพียมซีในอังูชาเรกดิลุยเอชี้ยินดุยเลกูรำมีในตัวยาชาบูเชงาโลบาจีรากูเชลมเล่าเลจมารุสินจีนีดาไปหา อากูรอกดติลุยเอสูบิงูชาเร่ตมีเอเสถิมาตัวเลตุกูเสพเพียวตัวบาสีโดอภัยเอนับเป็นมาเนตเตนีตาอุลาบาอาเลพักกาตุมังูเร่กดติลุยเอลังกูอายาปายาพับปีตุมังูชิมิเดตาเป็นเมตุมังูจุนีตัวนิยายเอชิมาดาว กดดิลุยเอตะปงเนต้องสั่งวิสามยาตาชินีโดเรยัดในใจงาปมมาลุเรียตาพิบิเมลอยท่าตัวบรรลุโกวินเจ้าตาตุมาจันเจ้าหนีชิมเพเดตุมาตีเดขันซ้าในเนเสขันซ้ามูเลชิเดไปเทมาบรรลุเลือดสาดเอาเนเชมาตาตุมากาเสยมียาเวลาเดเดอเมตาเปียวเลยอามาจีปงสังกาเต็มมุมมามูตีลาพาพิโลเล แต่จีตาในดวงตาเนี่ยตัวเย่เอเมดอมเอลลาโรสกามยาติโตเปียเนจ้าชิมเพเดในดวงตาเลยเปียเย่มาไอเนโกดเชตแลนจีเย่ตัวเอโกกุคุนันนี่เอามิโยชาไลเดในโลเมียคนนี้ยากาจะนอนวิ่งเปียโลไอนาธาเดมีบุคคลในการตั้งใจโลตัวจีโดในดวงตาสกาโกคนนี้ยาธาเดตัวเล่เปียเต็มมาเปียเต็มเส้นตาไลเดนารอมามิดาจูยีเล่พี่นี่รำมูสกาโกสไลเด อาม่าจีอาม่าจีเปียอเมชัดหาเลยว่าตาดูโอลงโง่เปียงซานีดาเฮ้เนี่ยมากะไปซาลูพี่มาบอกกูเห็นซานีได้เชิงอาชิจินเตยอายาไปยาซาราเฮ้
mahobu umiya, a maji sani daka, taman lulu mahobu bia, yellow jiri le shenibi, mataka, powenitaluji, a gula jili, a kane garan talula, yellow rile shinibi. De declinet, baba shasha, niya pa yadan le di dam hobu, na mamishina mam si dim a bione. Havia a mimion le nido. Dirun dale. Tu ye me a biomiare son chisabu a mogasin doare. Tu biorale, meo chinzian conlare. Tajaule, domela, tua meonam sanabu. Domelale, nothing gentle, titolo pomam hodago, three hamide. Tobe mele, the mako tilui, adubale, chini tiramu, tige sago, saitem tabe, mimi biopio talite. Nothing gentle, ya among jitema, triate. Nina Bema lebeduma shimnebu. To mammy long tema, Migolomiane, Osan Santa Bingia Goda mini yade. Aya alongale, they say lea shide. The shed, we were decalado, lay same ya child, loyan door at the Benuga, Josia Gonhadi. To male, Mopoma Bane, is a sunny agitago yanidamu, Gola mango, a champion singer, at the putani mide. Now, Bagachi and Chichako to my three calamide. Adan Layako to my leggy. Eh? Good day, Louis. Yabin Jai, a coco, culubagua. Ba, papillo leguye. A go, Miaro damigo, soji takealu. Miaco le, a go, three busy as she lula keda. Ba, mia lego. Nya, who let her a clicum, webane. Oh, a go gale, plus gare bioni dale, palom muya male, da a go nemia yet udi do duiba. Muiba nemia, mamuibane, declego mamuibane. Got the loom bioni yim at a pier pier with wari. At the mia let a pier pier near doting to abbey, mean we mabin got the loom piaque to arodi. Tumale, just say mia win la cabi. Aida gale, tumago adorbing jisola cade. A me, Badule. The bay nyae, little than la, Tuma, a me, lose a dice at a corner door, cling at the yet than lila. Tuma, more quetable. Tony amabe, Tuma, do tow time shy in. Nana Pago didn't bait her like day. Toa, Milane, Badule, Toa. Got the limp your messaga go, the son de alga, dasi let the lamp tibu. Hilchin, young le doado yam yacha, yatin jan, adobin, dolo chocha to ayadi. Emily, na later. Pitega, clee, yet locha muka, a summer damp, gentalana mo, to my natin zone, or he be like day. Nama ota, the lenda pago baby, Pico sanji me like day. So yam yaka, to my letter, we woke up a lade. A lay up the piane, to my letter, she like to. Eh? Do it. I'm a late, do it. A man never do bear, to my Najin Kanzania to yam yaka, send my yaps in it to look Kanzayari. To my yet, two young Bible in Chibuaji to Kulo, to him yane, changing needware. Angie Pieta and the BP Netu, Pago Moji Lamido Nilaya do Yagado, Tuma, Deship Yamada Pietua Kede Lada Ayue, Kale Lapuali de Paga, Tumaya by A Toba Tolarago, Tilam Poya Dula Yare. A me, the Muke by all. Dear Chema, a Kantagago, Puimi, Biawin Lado, Tumaya F. P. the Giula Bane, Nironta A Dula Yare. The me, Nipakitale. Amaji, papirale. To my emmy, domelale, bewin la kede. Ama sore, madepe. Pelopiarale, the me, eh? Nyadin jangle, to my emma assassin, crazy drink jab, and your beer like day. The giro limiale, missing your nap, your cone. Oh, the me, eh? Ama soda, do let chocha lo madabe, baguma second mam tane jala. Hoke, papi. Nirunta, may a mapo yet a quadra you she. Domain lap your light dane, Nirunta lay, meaning that it can never trubby. She cayen to a use in she and me book can go chadwa like day. Do map your do a mad jungle since I in two jordan at 6 a.m. to
มีบ่จังแท้โหยาวมาเทมัดต่ออะยาคาตุอาซอกจ่อนี่ตะลูเบอมลีบานั่นจีเลยနှာခေါင်းထဲကိုစောင့်ဝင်လာတော့အောက်တူတူပေါ်အနံ့ကြီးအကောင်တေတကောင်ရဲ့အပုံနာနဲ့တူနေတယ်။သူလဲကြောက်ကြောက်လန့်လန့်နဲ့ရေအိုးစင်မကြီးတစ်ခွက်ကိုအမြန်ခတ်အပီးဥဝဲဥဝဲဆိုတဲ့ခလင်းငူတံကိုကြားလိုက်ရတယ်။ဟာမိဘကြောင့်အနောက်ဘက်မှာခလင်းငူတံကြီးကိုအမှတ်မထင်ကြားလိုက်ရတော့တယ်။သူလဲကြောက်ကြောက်လန့်လန့်နဲ့ဖရာတရားကိုစိတ်ထဲအာယုံပြုတ်ပြီးမိဘကြောင့်ထဲမှာအမြန်ထွက်လာခဲ့တယ်။အမေအဖေမိဘကြောင့်အနောက်ဘက်ကခလေးငုံတန်ကြားရတယ်ဗျခေကောင်ဘာတွေချောက်ပြောနေတာလဲဒီကောင်တော့နေတွန်းသားဒီလိုပြောလိုက်တာနဲ့တပြိုင်နက်တည်းတကြီးဥလာဘာရဲ့ညနာတစ်ခုလုံးချက်ချင်းခတ်ထန်သွားတယ်တကယ်ပြောတာအဖေရဲ့ခေကောင်ဒီမှာမင်းအမလမ်းနေရတဲ့ကြားတယ်မင်းကဆက်လမ်းလာရေးနေတာလားငါအကြောင်းကိုမင်းသိချင်လို့လားမသိချင်ပါဘူးအဖေအေးလူကမိမယူလို့ရတဲ့အရွယ်ရောက်နေပြီကလေးငို့တန်လားကြောင်အော်တန်လားမင်းမသိဘူးလားဟုတ်ကဲ့ပါဖေတကြီးလဲနေတွန်းသားအားနည်းနည်းငေါက်လိုက်ပြီးနောက်သမီးမြတ်တင်ကြံဘက်ကိုလှည့်ပြီးသမီးပြန်အိတ်လိုက်နော်ကြားလားဟုတ်ကဲ့ပါဖေလာသွားကြမယ်ပြန်အိတ်ကြတော့ဦးလာပါလဲဒီလိုပြောပြီးနောက်သုံးယောက်သားမြတ်တင်ကြံရဲ့ခန်းထဲမှာထွက်သွားကြတယ်မြတ်တင်ကြံမှာတော့ပြန်လဲအိတ်ဆက်သွားချီပြီးဥလာဘာတို့လည်းအိတ်ခန်းစီကိုပြောင်းသွားခဲ့ပြီးနေတွန်းသားမှာတော့အခန်းထဲမှာအသာထွက်ပြီးသူ့အမမြတ်တင်ကျန်ရဲ့ခန်းစီကိုချေဖွားဖွားနေပြီးပြောင်းလာခဲ့တယ်။ပြီးတော့အခန်းလိုက်ကအသာလှက်ကြည့်လိုက်တဲ့ချိန်အမလေးဗျာသူ့အာမျက်လုံးစင်ကြီးမြတ်ဖြစ်အဲ့ရထဲမှာစိုက်ကြည့်နေသောမြတ်တင်ကျန်အားကြောက်မဖွက်ရတွေ့လိုက်ရတယ်။သူလည်းအခန်းလိုက်ကအမြန်ဆွဲစီပြီးခတ်တုတ်တုတ်ပြေးထွက်လာခဲ့လိုက်တော့တယ်။သူပဲစိတ်ထင်းနေလို့လားဒါမှမဟုတ်သူ့အာပဲ6လနှစ်တလားလို့မွေခွက်တတ်တော့ဘူးဆောင်ကြီးကိုကောင်းမှုချုံပြီးအိပ်ပြော့ရန်အတွက်သူစူးစမ်းလိုက်တော့တယ်ကိုတက်လွင်လည်းရက်လက်လို့ပြီးသွားခဲ့ပြီးခုနှစ်ရက်ပြည့်ပြီးတဲ့နောက်ကိုတက်လွင်အတွက်ရေစက်ချအမျှပေးရခဲ့ပြီးဖြစ်ရညတင်ကြိုင်လည်းအိမ်မက်ဆုံမြမမတ်တော့ဘူးထူးခြားတာကကိုတက်လွင်ပြောမဲ့စကားကိုတစုံတစ်ယောက်ကတားဆီးနေတယ်လို့ညတင်ကြိုင်ထင်မိတယ်ဒါပေမဲ့လေအိမ်မက်ကအိမ်မက်ပဲလေသူမကစိတ်ဓာတ်မှတော့မိမတယောက်လည်းဖြစ်တယ်ဘလို့ပဲဖြစ်ပါစေသူမထိုကလေးကိုရအောင်မွေးထုတ်မယ်လူတော်မဖြစ်သေးတဲ့ကလေးကိုသူတို့ကဘလို့ဒုက္ခပေးလို့ရမလဲပေးခဲ့မယ်ဆိုလျင်တော့သူမမနေနိုင်ဘူးရအောင်မွေးထုတ်မယ်သူမနဲ့ကိုသစ်လွင်ရဲ့တူဦးဒီသောသွေးသားကိုသူမမွေးထုတ်မယ်လို့ရည်ရည်တင်းဆုံးဖြတ်ချက်ချလိုက်တယ်ဥလာပါနဲ့တော်မယ်လှတော့မှလည်းသူတို့ရဲ့မြေဦးလေးအားဒီလိုဖြစ်မခတ်နိုင်ဘူးခလေးကိုရအောင်မွေးဖွားနိုင်ရန်အတွက်သူတို့အစွမ်းကုန်ကူညီကြရန်တင်းပြစ်နေကြတယ်ဒီဖြစ်ပျက်များဖြစ်ပေါ်ပြီးသုံးလပင်ကြာခဲ့ပြီးဥလာပါတို့မိသားစုလည်းအရင်လိုပဲပြန်လည်နေသားကျသွားခဲ့ပြီးအချိန်ကာလများမှတော့ဘာမှထွေထွေထူးထူးမဖြစ်ခဲ့တာမို့မဆော်မှုတို့လည်းအနည်းငယ်ဆက်အေးရတယ်သို့တော်လည်းမိုးရင်းကလာဖြစ်တာမို့သုံးလလုံးလုံးအချိန်မှပဲမိုးခေါင်ခဲ့တယ်။မိုးခေါင်တဲ့အတွက်ရေများလဲချပါပြီးရွာစည်းဝါးရဲ့အတော်ပင်ကျဆင်းခဲ့ရတယ်။ဒီအရာများကလည်းနမိတ်ဆိုတစ်ခုပင်ဖြစ်တာကိုမစော်မှုတို့အစောကြီးကတည်းကရိပ်စာမိခဲ့ကြတယ်။ဒါပေမဲ့လည်းကြီးမားတဲ့ပြဿနာတော့ရှိမနေခဲ့ဘူး။ညတင်ကြရဲ့ကိုဝင်ရှစ်လတင်တင်ပြည့်တဲ့နေ့မှာတော့တကြီးရေတကြီးလှုပ်ပါအောင်။ဟေးတာကွားနဲ့ဖို့တာအလောတကြီးဘာဖြစ်လာကြတာလဲမင်းတို့တငယ်ချင်းနေတွန်းတာကိုနေတွန်းတာနေတွန်းတာလေအေးသူဘာဖြစ်လဲထန်တက်သမားကိုသားကြောင့်မရှိလို့နေတွန်းတာထမ်းမင့်မော်တက်တာခေါင်ကပြုတ်ကျလို့ဗျဘာတကြီးစီကဘာဆိုတော့အတန်ကြီးကဟိတ်ခဏထွက်လာတယ်ဘေးမှာနားထောင်နေတော့တော်မဲလှလေရှင်ဘက်ကိုလက်ဖြစ်ဖိပြီးဖျားဖျားကျောက်တော့သားလေးတော့ကိုကျော်နေပြီထင်နေခေကောင်တွေငါသားကောဘာဖြစ်သွားလဲမသိဘူးတကြီးကျုပ်တို့ခေါ်တာမရတော့လို့ဘာတကြီးလဲပစိုးကြီးအမကအပြည့်တစ်ပိုင်းကိုသားကျတို့ထဏော်စီကိုပြေးတော့တယ်ဒေါ်မဲလှနဲ့တာကွားတို့လည်းအနောက်မှအပြေးလိုက်ခဲ့ကြတယ်ဟိုရောက်မှတော့ထမ်းမင်အောင်နိုင်မလုံမရှက်လဲကျနေတော့နေတွန်းသားအားဆက်မချမ်းမြေဖွဲ့ရတွေ့လိုက်ရတယ်ဘလူးတကောင်အားကိုဝင်ဆောင်ထားတဲ့မြတ်တင်ကြိုင်တို့မိသားစုအတွက်တော့ဒုတိယနမိတ်ဆိုးလေလာနေတွန်းသားတယောက်
ဒီကိုကောင်းမှုလေအိမ်ရတစမိတ်အားထောက်ထားတော့အိမ်နိုင်ကိုကောင်းမှုလေအဲရတစမိတ်အားထောက်ထားတော့အိမ်နိုင်ကိုကောင်းမှုလေအိမ်ရတစမိတ်အားထောက်ထားတော့အိမ်နိုင်ကိုကောင်းမှုလေအဲရတစမိတ်အားထောက်ထားတော့အိမ်နိုင်ကိုကောင်းမှုလေအဲရတစမိတ်အားထောက်ထားတော့အိမ်နိုင်ကိုကောင်းမှုလေအဲရတစမိတ်အားထောက်ထားတော့အိမ်နိုင်ကိုကောင်းမှုလေအဲရတစမိတ်အားထောက်ထားတော့အိမ်နိုင်ကိုကောင်းမှုလေအဲရတစမိတ်အားထောက်ထားတော့အိမ
yoga. Wisabungu jia di lea, lunge mia pian dude. Diamaro, panga basone, a bob in the injigo janasa wisenta, be janiamaro, tamam pio pieta wisenta jari. Pulunga don yogaro, the jita nidunda bowing, da guane potab in piedode. Hikanga don, mima pinitali, minale macambo. E taguaya, ma sene lune macada dojabi. E, blue pillule. Matibu, say duca, a yellow lule nidabe, the cuckoo. Palette cuckoo. Matibu gua, say du chode, say du lide, dabe dide. Geba, another meet her like. La, go da jot her no go dome, nene tau like, say bora bo. Now be hozi gong yamaga, jawang shide, ego sadoa jara bo. Hola. Emma, I is a mowy shiddily. Tawa bionida go, pota ga, when peppy biolachim pide. Hikam pota, Essenizer, do the jitale, senior niare jari. Langadon. Tawa le, ni don't die up home with nibi, abe ni day in Donyota, go da joya turnover go to la kele jari. Ni don't die, say jama roma ba cable. Tawa biorale, ho de. Senior ye, and turn ye do tau yami. Dajale, Taguarone to Sabia Labia like a jari. Hoyal door ten other lumium hobu, turn out the cool lonely Lumiachin lenidi. Lumiachin yon dam gabe, turn out by Niko da job in Machido, throw down your salon Sabia to a jari. Ha, Dokabe, the young malam chibunga do ye. Eh, Hoba Sigonga, one jid at in eh, Damo Biondi jara name. Don't yota. Tane rego wincha jade. Tasia solo bamam shido gone on chowny jabby. Dear kama, ne don't dale. Tane tachin say me at papa people laddie. Tusan laddie. Below popia mum tito, kanzaja de chone do. Ne don't die wang on emma, tane yadago. Chachin sudo lotion demala kede. Ha, papi pigwa, nagoda and tanda be dummy. Eh? So dear, ne don't die your light does a gajow. Tawane pota do jang and pitwa jade. Ni don't die and nina kuchi lai dole, do not be an ishim ho jango, the rook gonzo at the layari. Me, minigay bionida la. Naka, nani de pong pony lula. Maho bully, tanta daga, lueda mam hoda. Bido, naruga, dasa mam shida. Matolumia. Hekandri, minuka, tauta tauta de, a pinja romata debula. Maho bule gua, taminga, the sharp in ulu, ninsia cozia, kaimam bara. Neva gua, minum de ne gadame, ogani da sao. Hekam, pilula gua. A pibu soram shibu, a pibi rabbe shida. Dine gataya matayai, emma biamu. The biaso sone, ne don't that day out, but so go ground jail like day. The gay turned out the matter yalo, tamin bo sada like day. Alma Jankedo, Tawane Puta Maro, Dedia Yanita Janke Jari. Nidundale, Tamin Bogu, Kaya Kesit Day Ye, Dola Yamaro, Agus Ganlo of your lady. Tawane Puta, Hegandri, Duila, not a nine day qua. Tawane Puta Maro, Audrey Jankebi, Nidundale, a bogu, a draw a mingo young navy mo, Ningwe man and their way to Ali Doddy. Day in nibby, country piago yaka shibi. Now, Taguane pota shia, ago moji lade chemado. Ha, do a dog a mingo yawny be. Alma, yodiam yelayado ya jolly, nidunda dea, hagan and pietuari. The ninda yoda da shito, clidia, Taguaya go bo quasi tayi, do a, so yedo milo miafi, saji nidaku, jama poya, dula yari. Do miasigo, agon donga, maybe, biamuji lade car. Tawa go boma, kale shimni dobe. Dule, jajal lalane, jiku, lue lakama. Dumya si, talam ya bodring, go to tiny do, so so kakli, a dule yari. Dugan ta do lam ya kam, mirobu. Lule, chashim, ayo be bioki doaka, tamin boma, bioja doa kede. Ha, bioja be he, madon. Yejina ludia ya kanago, ya kamitan jiga, pokana, de ya kwea, jala yari.
นี่รู้ตาเดียวตากว่าเราแยกสังกัดแต่เมียกูนักสงจารย์เลยอาบีอามีอายุดีมองพงตัวเขยเดตุขันร้านเนี่ยตีกันอาจารย์ไม่ตีตัวน่าจะมุ่งเมียฮะข้อจีบเอาฮะเตะบีลามตีบูงั้นดูให้ก่อนนี่รู้ตาถามมาตบยันแต่ไม่ใจอะไรบูตากว่าเนี่ยพูดอะไรเช่นเช่นสุดโต่งหลุดตัวจารีมาพี่บูตาจีก็พี่ขอมาพี่เมย์ ตากว่าเลยที่รูปย่อบีจะโชว์ได้ลิบีรอเลยตากว่าเฮก้างาโก้ซาองลีพูดอะไรตากว่าเนามาอามีเปลี่ยนตัวเขยดีท่านอเทมารอคุยเข้าเลจานิโตในร้อนตามาปะมีดูมาจำนี่เขยบูที่เอพี่เปียกูเสียเปลี่ยนเปลี่ยนทันจินนิโตท่านไม่บอกมาเคลื่อนเงียดยาวแต่จีเล่ประสบจีกูมาบีเอพี่จะไปเนี่ยกูตาจอท่านอสิกูปีรอเลย ดอมเมล่าเนี่ยตากว่ารู้เลยน้ำมาเปลี่ยนไรแค่จ่าเลยโหยเอาได้ข้ามารอถ้าไม่เอาไหนมันลงไม่ใช่เลจ้าเนี่ยตอนนี้ร้อนตาอาเส้นมันจะมีพวยาด้วยลายอะไรปลุกตะกอนอาโกงสังทาเดียไม่ติดใจรู้มิตาสุดตัวดูตียานไม่สูรีลาในร้อนตาเดียวสังอาเปิดข้างเราเมียนต่อถ้าไม่บอกกับเจ้าจ่าไปเดียนเอาอาจจะเช่นไหนบ้าอมลาสุดรอมิตูกามาจุดเต็มที่ไหนบุตา เฮ้ก่อนนี่รุ่นตาอเมริกาเลยเพี้ยโซลาชิลายินดีอะตอนมีเงินกาสวาลงหลายเลยตอนเมล่าช่วงเมื่อเช้าองหูและชิมพีเดนี่รุ่นตาเดียวปองยี่เดชองกาพยายามเลยบีเยอะเปียเซมเปียตรีลินนี่ตัวเจ้าพีเดแต่จีอุลาบาเลยนี่รุ่นตาเย็นนักเข้านักเก็บบีแต่ชูดังกูน่าท้องจีไหลดอเมล่านี่นี่ตาเจ้าตาเตะเตะวิลากุลาบาเย่อเมริกาเล่าบ่าวตัว มาเตะเตะบูตาชูเนตีเดให้ก่อนนี่ตากว่าเนี่ยปวดตางาตากูอยากเรียกก็เสียสียานะเจ้าสิกูมีเมียบ่พูดลบไปเขาเขาแค่ตาจีตากว่าเลยตาจีเปล่าอะไรเดียร์เนี่ยในร้อนตาเย่ขนาดกูจีอาเจ้าปูบีอยากเรียกกูปีรอเลยตาจีโดนเลี้ยมยาเลยน้ามาเราตาจีไล่ลากเขยจารีเต็มเงินกันด้วยมาในร้อนตาเดียร์ลุล่าเขยเชบีกันกองท้ามาสอบเพียเต็มสองช่องเขยบู ถ้าเป็นแม่โจตัวเราปองจะช่างก็ตูไปไล่ยาต่อยอดเจ็บเป็นพี่นิ่มลาไปเสียสียาจีจีย่อมมีตัวแค่เป็นแม่อุณาจอเลยตูจะส่วนต่อเสียเป็นยามยาพี่ส่วนของกูตาไปเลยเป้มาจีนี่ต่อแต่จีโดอุสุมารอยินจะมามาเนี่ยแต่จีเปียยามารอเสียมก็มาบุปผาผาคนนั้นจ่อเปียเสียชีดาลาเปียบ้าเจ้าตามาเตะพุ่มหมดละ มาเตยองจะไม่ไปตัวจีที่ดูเงยยังกังกังเลยป้าป้าพี่รู้แล้วคนนั้นจ่อเย่มาที่ตามร้านตาชิไลดาเช่ขมยาโรตากะอายุรวยจะโดดจู่คนเนยถ้าเป็นแม่เสียมาปูบานเนยเจ้าจะสอนตลาดกูเป็นแม่ยังรอรอลูกกังจะอยากพี่ปูอามาไม่ขานายบูบีอ่ะป้าป้าลูกพี่มาแล้วคนนั้นจ่อลูกกังเงยตีรออายุรวยก็รอเปลี่ยนสมาป้าเจ้ามาเสียนี่กังหรือสิบาร์เลยถ้าเป็นแม่ ถ้าเป็นแม่บาดเพี้ยนเลยเปียวบาดเพี้ยแต่จีอุลาบาลงสวาเสพปูนี่เดถ้าเป็นแม่เจ้าตัวได้ปองการรอดรอเปลี่ยนท่าเถอะต้องลาเหล่านายอยู่บีมาเปลี่ยนก้อนไหนไหมตาเรามาตูก็ป้อมมาลูลูแล้วเปลี่ยนช่องไหนบูมันตีชาดีบูเปียดีเดียร์มิวกาลูกกองเตียวหลบเปลี่ยนเพี้ยโพเคยเนี่ยเจ้าเสกูได้ตัดดันจะเช่ามารอที่เอามาแล้วเปลี่ยนช่องไหนน้ำด้วยผู้บู พยายามมาเบสุดองใจเอาลาบีอาแต่แกรู้ช่องไหนแค่ยินออกมาชีเดพัดโดดพัดเฉียนเนี่ยท่อนนี้ช่วยอะไรไหมเจ้าเส้นก้าวมาบุตรจีเอพี่ยาลีตาจีอาอเมริเจ้าตาลีรอลูกพี่โชว์มีที่มาเลยตัวแต่จีก็รอดอมเมล่าปุ๊บปั๊บสงูรอเลยกันได้อาจีเอลูกแม่ยศลาบีเดที่เชื่อมาอเมริเฮ้ตา ตาเล่พามันเพียบอเมชิดเดอเมล่าเลยนี่มีอาโกตัวยีในร้อนตาเล่เลี้ยวในอาโกพี่ตัวไหลเดโฮโฮคาเล่เบก้าคาเล่เลต้าอเมกูเบียวท่านอเรก้าคาเล่เจ้าโกตุนชาดามีตายินยินในตาเล่ขนาดไม่นี่ในร้อนตาเล่เมื่อสิโกขนาดไม่ถ่ายไหลเดแต่จีมาโรในร้อนตาเบียวเลสกาโกน้ำเล่หันเพตาคว้าปะโกเล่บี ให้กันด้วยตู้กดตรงชาดาไปก้าคลีเลยเปีย
ไม่ใช่บาบูตะจีเย่ท่านนอนเทมาเจ้ารู้ต้องยาวเทเย่เขาได้ตะจีงั้นนู้นเทียวเทมาพิจารณาเนี่ยถ้าเราไม่ตัวแข็งกันเองก็ตัวมุมมามาบูตะจีเฮ้เขาได้ตะจีตัวเส้นนั้นลุงเนี่ยมันกระดาเจ้ารู้ตัวที่ทำไม่ได้มาตัวชัวร์ตัวเรียบร้อยมีอันพิจารณาทันตามที่บูบาบีอะไรตะจีเอ็มยันน่ะเช็คเช็คขัดหันตัวอะไร ปลุกยาตุ้งด้วยค่ะงาตาโก้พิจารณาเลยงาตีลูกค่ะรอเตะตะเบียนไหมไม่รู้เลยสงสารท่าลูกบ่าวลูกว่าเอาแล้วเราด่าเราส่งพิจารณาดูเลยเพื่อนนายน่าไปเลี้ยตาวายะพอได้ยังมันเพลงเป็นเพลงอะไรตัวสกากะอายาโก้ก็มากระมาพิจารณาสิเดตุเบียวได้สกามาส่งพิจารณาดีหุ่นสุราปลาลายแค่บีมหัวละเอ๋ปากเขาไม่เพี้ยงงานละเน่เบตตะเบียนไหม แต่จีอุลาบายเย่ยี่เวยยี่เวนี่ตอนนี้ลงเอ็มมานี่ยี่มีอะไรดูมันปะจงว่าอะไรเด้ทุกข์ทุกข์ค่ะก็กูรู้ที่เป็นยามยามจะว่าตีรอส่งแต่สิเอาละคุยมีอะไรชี้แค่จะตีเดมเขาละนี่มันข้าอยากแต่จีอุลาบายเย่ทอดากูตากว่าเนี่ยพูดได้แต่มากาเป้เสียใจจีน่าจะแบบมีอะไรอะไรทอดทอดได้ดีเลย นิมข้าอยู่อะไรในปัตมาอุสงพิจิลาโตรอดามีตามิวบีมหัวบาลาเสฉันถามมูเปียวชวนจินุมุมยานในเปียนี่ตัวทุยาลีมาปัตมาอุสงพิจเดวันเอ็มยี่ยี่จามุตามกะยักคู่ทอดาสุดโตเจ้าเสียสิกันสามมุจิบาพิจิลาเคเดนิมข้าอยู่อะไรกะยิงข้าเนมตูรอเบโซโยนิยันตัวยามยาดคู่จินตะคู่พิบอลาเคเดทุยากะพาเจ้าเล ยัวอัดด้วยส่งนักกอล์ฟยาวลาลูเบล่านิมข้ายัวตียัวลงอัดด้วยฮอลลีตจะจอดเตรนตะคุกะนิรุนตาอาส่งใต้เดสุดตัวเตรมิมพีเดตียัวลงตรีมาทามิติมาโรนิรุนตาอาส่งใต้เชลเลมฮอตุลูยัวดูพิษาเชลเลมฮอบูยัดเงินใจรวยท้าตัวโกวินเจ้าตาตัวมิตาสุดด้วยไข่เนียชิมพีเดตัวมิตาสุดตามกาเบ แต่ว่าลงด้วยมาไม่ก้าวหน้าเพียบเยี่ยมยานในนั้นไม่สมยาเพียบบ่อนี่ตีเดอุบะมาบุคคลเยี่ยชาจิมยาจะตีอุทุอาสามดันปูบินชิมยาอาสาชิตาเพียพี่บ่อแค่ผู้ตีเดเยี่ยชาบุคคลตาเพียสีบ่อเยี่ยจะเสงมือเดียวเลยวันนี้มือเดียวพี่บ่อยาเดเอียงก้าวันนี้มือมือชีต้องมีโอเคใจยาตัวจวักเลยเอติกาปมีเพียดาจังแค่รอเดในรุ่นตาเพียบีรอ นาวซาเดนพี่บอลาดูการอตจีอุลาบายทอดตามยามยามมาซาบิวบียาคู่ข้ามาโดนิมข้าอยู่อะไรด้วยโซยาตองจันตอพี่ยามยากาติชิลาเคบีเพรไวมาท้าทุ่มมุมยาเจ้าวังกายแย่ขวัญมุมยาจะเข่งกาจ้าเป็นจ้าผู้จ้าต่อเลยจะคู่ข้ามาโดอาคามันลาพี่นิชิบีทัวยาคาอเมียดรอตาเจ้าเป็นพี่เดกันดีไปโลเรอี รถตัดจีดานในรถตาหูส่งใต้ดามเตยงตะเมเบเดเอเฮดูอย่าเลยกูจะรอบารีพี่ในดาเลมตีกูอาบารีบารีมีในดาลไม่ยาเดอาบ้าไม่ดารอมเขาไหนบุเอโครงกาตันชาวโนส่งมีลงด้วยแค่ดาลีอาดาส่งไม่พอตาโซจะดูอย่าเทส่งมาด้วยส่งที่ด้วยยาวในจ้าบีเทมาเยดอเกาใส่เปียโนยากินเส้นใจเปียโซสกามยาพี่เด ทุกสกามยาตีก็ไม่สมมุยนานเองสั่งจานนี้อะไรฉันไม่มาเลยพี่ไม่อยากจะอ่านคำนั้นนี้ชาดีตัวมาพี่ชิมดีไม่มีรถตามีก็ส่งหนีไปแต่ไม่เชื่อมาเลยส่งตัวบ้าก็ขยันรถแต่ส่งหนีดมเขาบ้าบุสระหูรอพี่นี่ชิมดีมาไหมแต่ไม่เลยพี่ก็ไม่อยากพี่ก็ไม่ชอบสกามเลยพี่เดชัวร์เลยก็ลุยเลยแต่ส่งในส่งในจ้าชีบี ไอ้ยาก็เช่นจะที่พ่อแก่ทายยาที่สุรามชีบูเช่นดันโลนิมข้าอยากได้ดีตาตัวตามีอาส่งตามีรู้ที่ตัวยาแม่สุเลยทอดด้วยดีกาไม่สมูอาญาได้ชอบแล้วมีไอ้เย็บจะสีแค่ดีสมูกูที่ไม่ได้ไปบารีด้วยนี่ได้เลยที่โลบาไม่กูเย่โฮโฮดีดีชอบด้วยยิ่งไอ้ไม่เปลี่ยนรับบ้า ไอ้ยาทำไมไอ้ไม่เปลี่ยนใจตีตัวกูเข้ามาเย็นเนี่ยไม่สมมือรู้สักคำยาตัวโดนเลี้ยงหนีจ่าดีไปเลยสมมือเลยก็ในร้องตาหูจุดสาตัวได้ส่งที่ยามาชินีเดลุสุราละไม่ถึงแม้ตัวสกาวจะเลี้ยยาได้ตัว
ก็เข้ามาเย็นกูไม่สมมูลเลยเดียวเนี่ยลองไว้ตาพี่จีนี่มีเดตัวมาเย็นมาแล้วตีเนี่ยเอเซซ่าเนี่ยตัวมาโก้เลี้ยงเลี้ยงตาไม่น่าจะใส่จีนี่เดตัวมาเย็นเนี่ยมาลักษณะพี่ตัวมีเดปีมาเมียนาโก้นโก้เนี่ยท้าวเปลี่ยนอยู่ปีมาเขาบ่าวโก้เย่สมมูลเลยรู้ตามีกาเอเย่งาลูไม่มีตาด้วยใช่ไหมเขาโดนท่าก็ชินเนี่ยพี่เบ้สมมูลเลยรู้กูก็ตั้งเนี่ยก้าวไปมาบ้ากว่า อีมาโก้เย่เจ้าสุ่มยาจิตมาเร่เดี๋ยวข้าก็เข้ามาเย็นก้าตัวมาโก้เปลี่ยนเลี้ยตาใส่จีนก็คงเปลี่ยนไม่สมมุติอากูก็สมมุติชิลโลอยู่ท่าราเบลีแต่ก็รู้สมมุติเลยสมมาพี่เนี่ยไม่ส่งยังนะอากูตัดชุดแต่ไม่ยังไม่ชินสักเช่นตัวไม่แต่อากูเย่ใครมาได้กรีสกาบะโอ้ไม่สมมุติเลยสกาสับเดียวไม่เปลี่ยวก็เข้ามาเย็นก้าตัวมาเย็นนักการพยายามอ่านและโยนเลยพี่ตาพี่กันไรเด มาเบียวเนี่ยสมุยยาโก้กางเท้าทุเลาะไปอากูก็สมุยเอ็งก็มาไปเลี้ยงเจ้าเดียวไปสมุยเอ็งอุ่นไปอากูสมุยกูชิดหัดเธอจะน่ากับป้ามาเอ็มจีบูเข้าไปละโอ้อากูเย่ช่วยเลี้ยงตัวทุเรียนที่กูทำมาสมุยเอ็งนักการพยามาหน้าสองทุเรียนเขดีตัวเนี่ยเย่ไม่ลงเอ็งด้วยเชี่ยโค้งเวียมีฮิวิสวาเนตยาโก้เดียวใช้จีนิจาบินเนาะ ป้าวันเจงก้าตัวเนี้ยกูได้ซื้อส่วนในเช่านี่ตลาดเจ๊กเลี้ยงยาเล่ชัดตัวพี่อาบีปอล่าไล่เปล่าตัวไล่พี่คลีซุ่มยาลูกพี่นี่เดียาที่เป็นเมลเล่แม่มามีเวลาอย่างพี่เลี้ยนี่เดียอาบีอย่างกังเงินชีก้าตัวเนี้ยเย่อาบีอย่างยากเล่กูลาป้าส่วนในตลาดสินตัวเขดีแต่ก็กูเข้ามาเย็นเลยติ้งนี่พี่ตาพี่เดียมาสอบมูลในรัฐบาลเดียนะ ทอยาลีมาเช่นจ้าจินนิลารานเอตูอายากูเล่ยิ่งสามีเขดีสองสุดดอตังกูจ้ายารานเอแฮมจ้าตัวเด็ดเด็ดตัวเย่ชุดนี้จอยเล่สมุดดอตามีอเมียลุลุโซยันบุมาเนจ้าดอตุมารอตามีอาสมามียาสุรากูตินีบิเมเล่ตุมจ้าดอบูจ้ายามาเธอตุกยุนัตตานีมีเดมาสมุลีดอตามีกูตุอโลเมตนามีเด ทอยากาสมานดอชิปานเอมาในไม่ยาดอชิลูกจอยามีแต่เกิดชิบากามิมิชิตูเป็นรูเว็บที่ในภาษาชิดาจ้าสมีเบอากูกูเข้ามาเย็นเลยมิมิเยชิตันีอาทุกเกตุเชกุตัดเตปยาดอเคบีกูเข้ามาเย็นเลยทอยากเลโกยาลาติมางาลาเป็นพีโรเมงาลาพีโรมาเนตูมีเต็นใจเย่มือพอยากาเลนิตาธานิลาบีญาจีกาได้เสบีจีดันลงลาเร ย่าไปเยี่ยมย่าเป็นเรื่องเรียกูเจ้าเล่นต่อเล่าในตีละยังต้นเลียชีเดทุ่งเสียงมองยิ่งเทมาลูปองตระหนักคู่กาแต่ยุยยุยเล่าชาลาเดลูโลตาสุยาพีเมลูเนรอเต็มดูลาบูทุลูลานีบงกาเล็บบะทาวเลียตาสมัยเชจิมยากูเชมาพายาชาฮาบีดีบงยาส่งยันเนาะไม่มาเดียวพี่ฮันดูเดทุสานากาทุไม่มาจีกา ไปยิมมาสามดังสุดท้ายในตัวเชฟมีเพียเดตัวยูยูเล็บตาเช่าลายยี่ยอดเอกาจะไปจีอุบาตัดดูเอเนนิลาเคดีชาวบ้านตัวยาวมาโรอเมดังกูอ้อเจ้าลังพ่อยากรลาเดลูดียาคำยืนตัวชันซิโยกูทุ่มไม่มากาล้วนขนาดของตัวลายตัวเจ้าเบตัวยาไปจีเป็นมาบาตัวเบป้อบาตัวลันลุนลาเดชาแนกูเอีย เรียนล้นลาต่อห้องพี่จะฉันเชียร์กูคงพี่ตัวรอเลยทุนยาโลเชนายเดียพี่เบี้ยกูมีอะไรต่อตัวก็อาจจะเชนายพูดไม่ชีบูทุ่มไม่มาเย็นจะลงมาเลยก็เย่เต้าปีจะส่งเดียกูรู้เช่นแต่แม่หมอนี่ตัวเย่ยอมยากาเบี้ยเชนี่เดทุ่มไม่มากาจะฉันเองกูเว็บมีต้องยันนี่ปีเมื่อถ้าตัวเจ้ามีอะไรกังกูพันอยู่กับเรื่องไม่มาใกล้กาตัวมีอะไรก็เส้นไล่พ่อต้องนี่ดากา ตัวเบียเสียกองลาเลยเจ้าเมียกาเลยเจ้าเล่นแต่จะเอาเฮียบีอาจลองจะเพียเพียขจารีเดี๋ยวเชนแล้วมาบอกกับคุณเมียเลยยุติยาท่ากับอุกงจารีอุบาตาดูดฉันลงสุญญ์ปล่อยยายตัวบีกูบาตาฉันฉันเนี่ยกาตาหนุ่ยจารีท่าบ่าวโตฮะเจ้าเมียยาพะพี่อะไรเลยไม่ตีบูโตฉันเนี่ยมาจะดูดท่าสุญญ์นี่ด่าเฮ้ยเฮาล่ะเฮาเด็ดที่ฉันนัดทำจี
ဥပါဒလည်းဇနီးချင်းများရဲ့စကားကြောင့်ချမ်းမတ်ကိုနားဆွင့်ကြည့်လိုက်တယ်။အမှန်ပဲခြံထဲကကြက်တံများဆူညံနေတာကိုကြားလိုက်ရတယ်။တခိုးကတာလားမသိဘူး။ကျင်းမြမိခွက်ယူစံပမလေငါလောက်လေးဥပါဒလည်းအဲ့ရထဲမှာဟုံးခနာထပြီးလေးကွာနဲ့လောက်ဆောင်လုံးအိတ်ကိုလှင့်မြင့်စွာယူလိုက်တယ်။ပြီးနောက်ရင်နံစီမိခွက်ကိုယူပြီးခြံထဲကိုပြတ်ထွက်ခဲ့လိုက်တယ်။ကြက်ခြံထဲကိုရောက်မြင်လိုက်ရတဲ့မြင်ဝင်ချဥပသက်ကြက်သိမ်းများတစ်ဖက်မြန်ထသွားတယ်။ဟာသူလောက်လေးပင်ပြည့်ချက်မရလိုက်ဘူး။ထိုတရဝါကလှင်မြန်သောအဟုန်ဖြင့်ပြည့်ထွက်သွားခဲ့ပြီ။ဥပသက်ရဲ့မိယံကိုမြင်တာနဲ့ပြည့်ထွက်သွားခဲ့ပြီမို့နောက်ကျသွားခဲ့ရှိပြီ။ထိုတရဝါရဲ့အနောက်ဘက်ခြံကိုသာဥပသက်မြင်လိုက်ရတာမို့မိသူမိဝါကိုတော့ကောင်းကောင်းမသိလိုက်ဘူး။မိမတယောက်ဖြစ်တာကိုတော့သူကောင်းစွာသိလိုက်ရတယ်။ကမ္မကောင်းတဲ့ချက်ကတော့တတော်ဝါရဲ့ဆူထွက်ဖောင်းကားနေတော့ဘိုက်အားမမြင်လိုက်ရခြင်းပဲ။တွေ့ပြက်စရာကောင်းလှတော်မြင်ငွေနဲ့အတူဥပါဒတရားကြက်တိတ်သေးရင်ကြံရိတ်ခဲ့တယ်။ထိုကြောက်စရာမြင်ငွေကသူ့ရဲ့ကြက်များကောင်း20ခန့်မှာလက်ဘင်းကိုက်ဖောက်ရများဖြင့်အဆူလဲပုံလိုက်တင်နေခြင်းဖြစ်တယ်။နောက်တနေ့မှာတော့တကြီးဥလာပါအင်ကိုဥပါဒရောက်သွားခဲ့ပြီ။ဥပါဒရဲ့မျက်နှာတစ်ခုလုံးလဲဒေါသကြောင့်ခတ်ထန်နေတယ်။တကြီးအဖြစ်ကအဲ့လိုပဲဗျာ။ကြောက်ရဲ့ကြက်တွေကိုလက်ဘေးရှင်ဖောက်စားသွားတာ။အလိုလေးလေး။နဘေးမှနားထောင်နေသောတကြီးကတော့တော်မယ်လှကတော့ရင်မတဖြည်းဖြည်းနဲ့တကြီးလက်မျက်နှာပြက်နေပြီ။ကြက်များကိုဆုံးချုံသွားသောဥပါဒကတော့လက်သည်တပြားပြားနဲ့အမတန်ကိုဒေါသထွက်နေတဲ့ပုံပေါက်တယ်။အဲ့ဒါခမားနဲ့လည်းပတ်သက်တယ်ခမားကိုရွလုံချုံကြီးဒီလောက်ချိန်နေဆိုတာဒီအတိုင်းပဲကြီးနေတော့မှလားဗျဥပါတဒေါသထွက်ထွက်ဖြစ်ပြောလိုက်တော့စကားကြောင့်တကြီးဥလာပါမျက်နှာတစ်ခုလုံးချက်စိတ်ဖြီးနေမြန်သွားတယ်နေမခရွာသားတယောက်ဖြစ်တဲ့ဥပါတကတကြီးအားထိုတို့စကားဆုတ်လာသည်ကထူးခြားသောအဖြစ်အပျက်တစ်ခုပဲတရွာလုံးအကြည့်ညိုခံထားရသောတကြီးဒီတစ်ခါတော့အစောကားခံလိုက်ရတယ်သူဒေါသဖြစ်နေမိတယ်။သို့တော်လည်းစိတ်ကိုတတ်နိုင်ဆုံးချုပ်ထိန်လိုက်ပြီ။အေးပါဗျာကိုပါသက်။နောက်ဒီလူတွေဆက်မဖြစ်အောင်တေချာထင်းထင်းလိုက်ပါမယ်။အေးကျုပ်ကျက်တွေကအကောက်20ကျော်တယ်ဗျာ။မှတ်ရန်လိုက်တာ။နေပါစီဗျာ။ကျုပ်ကပဲခမကျက်ဖို့တွေစာရော်ပေးပါမယ်။မလိုဘူးတကြီး။ကျုပ်ကငွေလိုရှင်လို့လာပြောတာမဟုတ်ဘူး။ခမအောက်ထိန်မှုမှားနေလို့ရွာသားတယောက်အနေနဲ့လာပြောတာ။တလောကလည်းခမရတို့သာဆုံးတိုက်ခံရတယ်။အေးလေကိုမိသားစုတော်ကိုမကွာခွဲနိုင်တာရွာကိုဘလို့ကောက်ဝဲမလဲ။ဒီအခါမှာတော့တကြီးဥလာပါလွန်စွာမှဒေါသထွက်သွားတယ်။မိသားစုနဲ့ပါရှိပြီးစော်ကားခံလဲရတဲ့တော့ချက်စိတ်များလည်းမှုန်ထူသွားတယ်။ဒီမှာကိုပါသက်ခမရစကားတွေကအတော်စီးကြော်လာပြီးကြော်တာမကြော်တာကြုံမသိဘူး။အေးဒီနေ့ပဲကြုံတဲ့ချင်များလည်းကိုယ်ပတ်မိလန်ကုံရွာကိုပြောင်းမှာနောက်ဆုံးအနေနဲ့ကိုတကြီးဖြစ်နေလို့သတိပေးခဲ့လိုက်မယ်ခမားတို့ရွာကိုတိုက်ခိုက်နေတဲ့ဆုံကဆုံးမပဲဥပါဒက်လည်းဒီလိုပြောပြီးတကြီးတို့ခြံထဲကနေချူချက်ချက်ဖြစ်ထွက်သွားတယ်တကြီးတို့လည်းသူ့ကြောပြင်ကိုငေးရင်းသာကြံရိတ်ခဲ့တယ်တကြီးရဲ့အုံနောက်ထဲမှာဆွဲထင်သွားသောချက်ကတော့ဥပါဒက်ပြောခဲ့တဲ့ခမားတို့ရွာကိုခိုက်နေတဲ့ဆုံကဆုံးမပဲဆိုသောစကားပင်ဖြစ်တော်တယ်သူအတော်တဲလွန်စားတကူတော့ရသွားခဲ့ရှိပြီနောက်တစ်ကြိမ်ထမဖြစ်ရအောင်ဆုံးမကိုချပြီးနှိမ့်နှင်းမယ်လို့စိတ်ထဲမှာတေးထားလိုက်တယ်ထော်တံများကိုနားဆွင့်ပြီးအခန်းထဲမှာပြုံးလျက်သာရှိနေသောမြသင်ချန်ကိုတော့မိသူကမှတရစ်ထားလိုက်မိမယ်မထင်ဘူးဒိုးရွက်ကိုခိုင်းနေတာကဆုံးမတွေတဲ့တော့ထူစကားကတရွာလုံးတမဟုတ်ရှင်ပြတ်နှံ့သွားတယ်မဆောင်မှုတို့အတော်အနေကြက်စီခဲ့တော့တရင်ဆုတ်လျင်လဲမှားမှာမဟုတ်ဘူးရွာတဲ့ကဆုံးမဆုတ်လျင်သူမတို့တာမီနှစ်ယောက်သာရှိနေတော့ကြပါမဟုတ်လားထိုးပြပြများဖြစ်ပွားပြီးရတပတ်ခန်းကြာမှာတော့တရင်တစ်ခုကထဆင်ထွက်လာခဲ့ပြန်တယ်ထိုတရင်ကတရင်ဆုတ်တော့မဟုတ်ဘူးဒါပေမဲ့လည်းတရင်ကောင်းလည်းမဟုတ်ပြန်ဘူးတကြီးသမီးမြတင်ကြရင်ဘိုက်နာပြီးမွေတော့မယ်ဆိုတော့တရင်မြင်ဖြစ်တယ်သူများအတွက်တရင်ကောင်းဖြစ်တယ်လို့မဆောင်မှုအတွက်တော့တရင်ဆိုးဖြစ်နေတော့ချောက်ပဲကြောက်စရာကောင်းတော့သူမရဲ့
ในท่ายังมีงูมีอภิญโลกาตัวมันได้แก่พิลารามากูตัวมีไซเลนิมิดเชิงกะยักกูนายจ่อเชมหอขามหอมูกาเลทุนยามาแต่ท่านสอนในยาต้นนี้รอดีเลียบันเลียนหน่วยมีอาการเลยก้องเงินบ่มาพูดวุ่นเนี่ยแต่ยาพ่อยากก้องลาดีลีบีมีอาการเลยจันท่านสอนในแต่ขั้นนี้ดามูยาเด็กอาเป็นจีมีอาเป็นเล็บเดียวจำได้ยิ่งทุนนี้ดีเชื่อที่จะจีไรบากาจะส่งเดียกูเปลี่ยนชื่อกาก้าเข้าหนีโตมาก้องสัวจะเสียและดันจีมีอาลูแต่เงื่อนสูผู้เจ้าเสียกังหันโตมุทิชงตมยาคาเลสามาเบียดและซาทบอลาเรทว่าตมยาโคผิวคุยมีทบอลาโตต่างกันไม่มาแต่ยาวเย็นนาจินสัวโอ้ยยิ่งอยู่แต่พี่นี่เดมีเย่ลูกบ่าวแก่บ่าวเอตมีเนี่ยนั่นในอาเทธาและแต่ดอกทีแล้วช่วยตลองลงท่อนี่เดอภิญมามูยาตัวเจ้าเอเซนี่ตัวเลยแต่ยี่เอ็งเนี่ยมาเราตู้ปู่กู้ปู่เนี่ยปู่เราหนีดอเลยเฮ้เมล่ามวยบิล่ามวยเตะปู่กูลาบะอุลาบะเลยมวยมียาเร่ข้างเชิงานี่เป็นยาเชจินเลี้ยงชาวยิงข้างเนี่ยกาตู้ตันนี่อันล่ามีไรเดเตบาบิโตอเมย์เกบาโอตมีเนี่ยลองโง่เจเจพ่วยนะมาเอพี่เนี่ยที่มาเขามีเนียบีมีเดินใจเลยข้าเอาไปกูสอนยิ่งโอกาสเป็นยาลุ่นเลยยิ่งยิ่งอยู่นี่เด้นักผู้มีชิมเพื่อมีและมีมีปอมาตัดสั้นสิ่งนี้ต่อช่วยสิมีเลยเป็นนั่นสิมีความมามีอย่างจะได้นามีเนียดีและแต่จีเลยข้ามันจมผู้ต่อมวยข้าลาต่อทุกเลี้ยวช่วยมีเป็นเปล่าได้เลยมีเดินใจเดียวมีผิวเป็นละลาแค่บีเช่นอดจะเนี่ยเท่าย่าในดามูเลยมันเดียไปมาในบีรู้มาเพี้ยตีดอทุกเลิกาตัวยังไม่เข็นอาตันในตลาดยาตินใจมาเราอาเอ็นเนบิมชิโดเบดูมีนยุคุยจ้าตัวเคบีสั่นละยาเท่านายและอาเอ็นเนบิมชิโดตุลูยาลงอสงเลยเพี้ยนยิ่งสอนในไม่ตัวเคบีเดียเช่นมาเราอุ้ยอุ้ยสุดเลยตันเลกูซาตินจ้าเลยยาเลยเฮ้ไม่บีดอเข้าจ้าเลยตัวจีเย่เข้าจ้าเลยดอแต่ใจจีอ่อนตันคลีอ่อนงูตันก็ขันคู่ลงมาล้มมือตัวรอดีแต่จีตาเมกาเบแต่จีก็รอเลยทัวขามาตัดเป็นชาไหนนอดีคลีงูตันจะลายรอมาเมื่อถึงใจเลยเมื่อลมยาเปลี่ยนป่วนลามีนะคะเมื่อกูอัตราเราไล่เดปีดอตัวยืนสอนในทบลาตัวตันคารอตาเลสุดเดสกาดามีพี่ดอเลยทีน่ามารอตุมาเลตรีเลตัวแค่ชีบีมิเกมยาเยตัดมีบทาดอมยิ่งดัดยากาอัตตะช่างกูสนายเนทีสว่างจิคาเรงะมีอูมีอูชียาบีกว่าทจีกาและตีละมังตามีอาคันเชื่อมาจงวาไลเดทว่าข้าอาคันแดงกาและแต่ดอเทกาเข้าด้วยทจีเยผิวผิวเพื่อเพื่อชิสยาจีดอเงงเงลีเนอันดอนัทดังปาตีเดลูซังกองเพื่อแม่คลีเบคลีอาชียิ่งเบี้ยวไหลเดทคลีก็อาเป็นโลกาโกยาวลาดานในตะเพียงเนทุสันสวาเบมูเชนเนมยามูยาชิมยาเลยยัดดันตัวรอเดมาสอมูโรตีไลยาบีมีติงเจนเดียวบลูเลมวยบีสุดตัวชะกูเป็นพิบารอเดมาโลเชนตัวมาพิเชนตัวกิซาทูกะมาตะเกเบพิลาโรเมยาตินใจมวยทาเรคลีกามวยมีกระเดกาตุ้มมีตาสุอาไข่สีเขียวมวยบีเรน่ามารำด้วยหุ่นเสียกองลาเรตัวลงในฉีบีที่ไข่ลาเรามากูมาซ้อมมูโรตามิกาจดเด่นที่เนเป็นแม่เลยพยศโพยมด้านในชาจาบูแต่จีอุลาพารมีตาจดรีมาโรมีอุกเลยาลาดาจาวพยศชนีจาเรคลีก็ไม่บาดจะมาทากาเลยก็มีตอมิกลาเวลียาตินใจเดียวเลยจะมาตะลุมวยลาตัวคลีเลมาเลยสุพยวัตโตบีชเสียกองเนตัวต่อเลยคลีย่าตระกรรมก้องแก่ชาบูคลีก้าบรรลุวิญญาณได้คลีบีมาหกปันละแต่จีก้าตัวหลงกูจะจะให้ง่ายได้บีตัวมีอุเลียได้ด้วยชัวร์ได้มาเปรียบไปชุ่มไว้ลูกบีดีชัวร์แต่จีอุลาไปยังลูเล่พิราจาวตัวหลงก้ามีกูได้อาบีจารีตัวหลงก้าเลยเปรียบชุ่มนิจารีทบเป็นเมลเลยมาสอนมูรูก้ารอตัวมีอะไรเหลือมาเปรียบในชาจาบูปาเรเพียบีปาเรจงยารอมากูตัวเรกาติทาเรมเฮาลาคลีในปัตตาตอกิสากูกูเข้ามาเย็นกูเป็นตุมารุตามีกาน่าลงสวามเปียวไปชันทาเคจารี
ยาตะจี้ยะหลูสุดอมะซอมูดออุสุเลลายากุญีไปจาเรอลุบวะละเรเอเปยแตตะชูยะสุตองสกามะกะรอจ๊อกเสียกองหลาเรตะจี้ยะมีเลตะยะจ่อชิบาสีตะยะลงโกจ้อปิ้วไหนเนตากองยะตะนาลีผิดบาสีคลีเลจ้ํามาชันนาบาสีอะสาชิตะเพอะเมียวเมียวตองสุปิ้วไปจาเรตะจี้โรมิตาจ้อตั่วโทสกามะตายานาเปี่ยวผวยกองหลาตอเลโทคลีมาผิดละเมนอกปายจ้อสะเมียมา ကောင်းတော့အလားလားဆိုတာမရှိဘူးအရာကကန်စီမန်ရပဲလားအကယ်၍ထွက်ကန်တာမကောင်းတဲ့ဘက်ကိုစီမံမဲဆွလျင်တော့မဆော်မူလေးတို့တာမကပဲဘသူကမှထိုးရာကိုတားဆီးနိုင်ကြလိမ့်မယ်မဟုတ်ဘူးကိုလာပါရေကျုပ်တို့မီးလေးကိုနာမည်ပေးကြရအောင်မင်းမဲစဉ်းစားလေးမင်းလာရေအိုးကျုပ်ကတော့တမီးကြီးကိုပဲသူစိတ်တိုင်ကြနာမည်ပေးစေချင်တယ်အေးပါမင်းတဘော သမီးကြီးကရောဘလို့သဘောရလဲတကြီးတို့လင့်မရလဲခလေးလေးနဲ့မဲ့ပေးကမှုတက်ဖို့တော့ညတင်ကြံကိုဦးစားပေးကြတယ်သမီးကတော့တားလေးကိုမောင်းတွလွင်လို့ပဲမှဲ့ရှင်နေဖေးညတင်ကြံလဲသူ့ရဲ့ရှင်သွေးလေးအာမမြင်သွားရချတော့ချစ်လင်ကိုတွလွင်ကိုတတိယအောင်မေးတဲ့အတွက်လဲဖြစ်တယ်တားကလေးတွလွင်အနားမှာရှိနေခြင်းကသူ့အတွက်အရှိပေလိမ့်မယ် တမလုံမကိုတက်လွင်လေသဘောကျကျန်တဲ့လိုက်မိကိုတွေးတော့မိချင်းကြောင့်ဖြစ်တယ်။အေးပေါ့ငါတမီလေးခန်းစားနေရတာကိုအဖေနားလဲတယ်။တမီတဘောမဲလှရေမင်းကြီးလေးကိုမောင်တက်လွင်လို့အမိမှဲ့တယ်တဲ့။မင်းကဘလို့သဘောရလဲ။အိုးတော်တော့သဘောပါတော်။မီးလေးရေမောင်တက်လွင်လေးရေဟေးဒါမှငါမီတက်လွင်ကွာ။တကြီးဥလာပါကသဘောကျနှစ်ချိတ်စွာနဲ့ပြောလိုက်တယ်။ ဘလူးဝင်စားတဲ့ကလေးရဲ့နမိကမောင်တက်လွင်ဆိုတာဖြစ်လာခဲ့တယ်။ထူချရှင်လာတိုက်ဆိုင်ရှင်လာတော့မသိပဲညတင်ကြံကလေးမွေးပြီးတဲ့နောက်ပိုင်းမှာပေါ်ပေါ်ပြီးဆိုးရွားလာတယ်။နေမခရွာလေးရဲ့ခြေနေကစီပွားရေးနဲ့အမတန်ကြဆင်လာတယ်လို့စိုက်ပျိုးရေးမွမြူရေးပိုင်းမှလည်းခြူကြလာသည်ကအရင်နဲ့မတူတော့ပဲမိုးတွင်တကာလားပလက်လုံးမှာမိုးရွာသည်ကခက်ခါခါပဲတလလုံးနေပါမရွာတာလည်းရှိတယ်။ အိမ်တိုင်းအိမ်တိုင်းရဲ့ရည်ရွယ်များလည်းနှစ်စဉ်လိုလိုခန်းချောက်တဲ့အတွက်လေနေမခရွာသူရွာသားများနေထိုင်ကြလာတော့တယ်။မိုးကောင်းရေချားတဲ့အတွက်စိုက်ပျိုးရေးပိုင်းမှလည်းလွန်စွာမှခက်ခဲရှိလာတယ်။ကြက်ဝတ်နွားအစာရှိတဲ့ဖြစ်တလေးဆက်မွေးမြူရေးပိုင်းမှလည်းထူးခြားစွာပဲအမိမသိရောဂါများဖြစ်ထိုသားသားတရဝများမွေးမြူရေးလည်းထင်သလားဆင်မပြေတော့ဘူး။ဒါကိုအချော့မပေးပဲရွာသူရွာသားများရဲ့စိတ်ထဲမှာတင်းမှတ
ทุกชาติเป็นเพื่อนอาม่ามาโรส่งเจ้าเข้าเชื่อมาเลยเข้าไปเลยไหมญาติใจเย็นตาเลยมองตื่นเป็นตลาดตาสุดยอดเยี่ยงกูยาวลาโรเมญาคาได้สิ่งหลงลาเลยป้าไม่เชื่อเลยในยังตีบาซาจิกากางเกงตะขวงกูอุ้มมือทาตุลน้ำเมาลูเชื่อเราญาโกนายเซนายวิ่งจี ญาติเยี่ยมญาติเป็นจะส่งเรียกกูเจ้าอยู่ในลูลามตีบูอาลงกาได้เสียหนีจ่าเร่เลดายลูตีเยี่ยชิมปุ่นได้ตั้งเชเชดาป้าวันจิงกูจีโซนีโดเร่โฮเอเวสิมาจ่าเนียต่อญาติคุยเยตังกาเลปอลาไลเปียตัวไลเน่ทัวเชมาโรนิมข้าอยู่เลดุยมาตั้งชิลูดามยาเลเอโมจานีบีเลสิมีมาเลมชีเตเรเชมูญาณดาเนียอาลงกามาเมติสิตัวเคเร่ อาหมาสุดอยากาลูดามยาไม่เนียมอยู่ตัวอยากเลยพี่เด้ตัวเล็กมังสวามยากาโรอาหมาโกลุนสวามไม่ใช่จ่าเด้ได้ใส่ตัวทุ่งยามาเป้ทุ่งชาสวามนิมข้าอยากเลยด้วยมาเคลื่อนหูดามยาเลยสไตล์สุดโต๊ะปอดทลายเด้แต่มาแต่เคลื่อนหูดามยากากูชีตันจีพีบีทุ่งชาทุ่งชารากาโรอาหมาเย่เทมาทะลุชาชาพี่เนี่ยตัวปงตันตะคู ทัวร์ยากาโรไปซาผิวจีในปงจันตุนีเดย์ย่าเมาจีเทมาทัวร์ไปซาผิวจีกูยกเตรียมเงินด้วยระยะปากกาแต่เงี้ยถูกพอรอเลยเปลี่ยนเรื่องต่อมาลาไปไปซาผิวจีมาเลยบอกมาเว็บเปียมีแต่มาแต่กูตันตัวลานี่เดย์ไปซาจีจะน่าเลยต่อเองในเคลื่อนหัวแต่เนี่ยทบทวนลาดีกาเจ้าเสียก่อนลาเดย์ นอกจากเองกูทบไปซาจีกูตัวเรนน้ำมาโรสสก้าเอ็มมาเคลื่อนหัวแต่งกายยกเชนเตยตัวบีนอกจากเอ็มมาเคลียกับซาเต็งหัวโรเดย์ไปซาจีก้าเตยมีเตยกูตันลุยเปียมีเดนเนาะ
Nó sống ở cháu mà đó, trên ảnh tàn trà quế bẹn nì đấy, là ngàn quế bẹn nì à ảnh thay mà khá lê ngu dần thì lê chán quế mất đập bế. Ảnh tàn trà mà ta khá lê ngu dần đầy tỏa khá đi. Hế, sao mù, phá phía đà lê. Mà tì bụi cố. Mà sao mù ảnh mà mai cháu riêng là nô lạ khá đi. Tù mà đã gồ lô mẹ lê chơi xì mẹ phía chơi nì nì đấy. Tù mà ảnh đập bế này ảnh nì tỏa cố khi mau yên lê là nô lạ khá đi. Số mù ấy mà số mắt đẹp thế này. Hậu đẹp cô. Cô khi màu yên yên tặng ngã ế xế đi nhìn luôn là đấy. Số mắt đẹp cô lật theo dụ thả ra cô tí giá bì đẹp nào bày. Cô khi màu yên bè ạ cô mà khá yếu xe mình đi đọc bù. Kế bà số mù yên. Ấy mà cô gọn đẹp mà tham nè nè. Cô mà nó chắc đi bè xì tí đà. Bè anh lại nó. Hậu kế bà cô. Mà số mù đi ạ. Tù yên ấy mà thèm mà nhìn lấy ạ dọa cháu thích lăn tóc lâu nì đấy. Tất dòng đầy ạ gà mà chả khiến phép giá là rõ mà cụ tù mà chốt nên dễ xa mì khe mì mà hâu lá. Nào đơn nên mà nằm mà đó, chóa tạm bà mà khi nhìn đủ ý ta lì gà, nhà gà phía chi bì tế dòng tòa ạ ra cụ thay lăng phuẩn tì lạy ạ đề. Mà lì ta lì yế, ạ cụ mà lù phía mẹ chả nì đẹ mê ta lì, ạ phía sâu lá chì lá. Mà khi nhìn, xây thành xa mà quá, bà lù phía ạ ra lì bìa. Mà tí bà bù, nhà gà cháu ta lê đá ngô chả đá, ạ tàn huy huy mất đẹp bê, khá nà chả rô ạ tàm xì rô bù đê. Chà yà rê tàm nhà gà xe mê chà mê phô yà kào nà rê. Mà khi yì tì yào nô sơ yuè tà xì tì tò, tù yà tà lê tì xông tòa rê tòa wà nè bà lạ ngô chùy nì đê. Mà khi yì yạc lê mà lì lạ tạc lê bình xì tì đê. Nè khen bà gà mà ạ gong chì xì tì tò thù khlê ngê gà, nhà chà mà yô tì yà phía chì bì tì xông tòa rê tòa lê thù xăng lạ rê. Mà khi nhìn yếu ấy mà lê, tự nhiên là mê tù mẹ nè mẹ xoá biên nì đê. Thôi chẳng gồ mì tù gà mẹ mẹ tì tò lê mà xoá mù gà tì đê. Tô tò lê tù mà bèo phô yên lê khá khuê mẹ tên khẻ bù. Nhà khá tì thà mì chà là, xoá rè gà khá lì rì tì nhà lông ngô nì chà rè lì. Ê hê, chà rò chà tà bè. Ê, ả rà đèn bè gàm lê, tì gà nè mẹ nè xoá tàu mẹ ngà mẹ khi nhìn yếu khá lì tà lò gà mà xì xà lạ tà bè xì mà. Ê khá lì lì tì lô rè tò yê. Hê, hô là, cháu xì à bê. Hô đê ị, khá lì rì gà đau cháu ngủ bì, ế ị ngà khá lì tì tòa rám thu xa mù là. Đã ghen xin chèn thô chán gồ tên tập hồi bà bán nà nà bió nì chá tò mì lòng đền nô ốc xú. Mà xó mù lì mà rò, tì nì tò lè lè thay tà bió xô bì nì à chá rì. Cháu thuy nà gà rò, xô mà rì miàn khá lì gồ xa tòa làm tì bù. Hô đê hê phía nài nè. Phía yế thì sâu nguyện lưu bà xa lạ rẻ thì tình yế là chả bì. Nào xô khá lê rê gô đám kà bù lưu dì rê gô bà xa chá rô mẹ thêm à yế. À tì bì nhàn nhàn nè chá tò tù đề mù yà yà gô yông lê tà chá đề. Gô chay mà rô yò rê mà mì tì thú chá rê phía xin phía nê bà xì kà. Sông cháu xô tò gong xin tàn tàn nê chá rê tòa. Mà xô mù rô mà rô chì mà tò ăn đề đà khu bê. Mà xô mù rô nào xông tàn nà gà rô. Thổ bà lưu lê nào thà mì tù gô mà đọc khá mà bè yàn tà sút đoàn chá yà yông mè chì đè. Thà bì mè lê, sút đoàn nàng tà mà nè gè bì xì yàn khá khá lôn nà rèm hò lá. Nào đà bà mà bè, thù chá xòa khá lê tì đè phì bè gà à lá rù thà mà phì bò lá bè nè. À mê yê mà phì rò bù thè nè, chà mà rù yà tà chì gò chàng chá tì nè bì. Ín, tè lè khá tà gô. Hò đè à mê. Chà là yên cho gác lì rì gâu nè thì tì bà lù lì gà xà rò mà. Ê hè nhì tà bò bè, thà tì rà lòng gàng phù trò lò rà bè. Thà chì gò lè tì chà chò chàng chìm bìa tà mì yì. Hò ơ mì chà mà nà lè bà rì. Nào sò mà tà tà rè chèng gò yào rò, mà sò mù rù tà mì lè thà chì à thò kì xà gò tòa yào tà rì bì yàn xong phía lạy dè. Thò chè mà, yò rè nà gò khè mò yên xìm nì bè. Tù ưu lì, nìm gàng phía đế lù xà rà rà cháu mìu khô khăn áp dàn tà tòa dò chèng lè phía nì đế. Ha, phô tà. Hì, tù ngè chì, mì đô yò gù bà là lò rà lè. Mì mà là tàu nà lá mong nhu yà. Mì lè chì lù bè mà bèng lè bù nò phô tà khăn áp nào nè. À là gà nào rà bà quà, mì ô xà là huy rà tù ngè chì yà. Nhiệm khá yò ta tìa phía đề phô đà lê, tự đô yò mà sai biểu yên mạng nọ tập hiếm, mà chí gông yò gù mì ô xa huê yên thoát là khe chín phía đề. Mà chí gông yò gù yò mà đó, tù yê ngay tù ngay chín phía tù mong nhu nè mẹ mẹ thịnh sông tuyên mì đề.
มองอยู่ก็นี่ไม่ค่อยอยากตัดเดียวเป็นพิเศษแต่เส้นนี้เล่ามาตัวใหญ่มีบ้านเนี่ยดูมีจีกงอยากกูเปลี่ยนช่วยลาเคชินพิเศษเฮ้มีโอซ่าลาเวด้านี่ไม่ค่อยอยากตัดก็ดูมีจีกงกูหัวละเอลี่ฮะมีงาตีเป้าจีเนี่ยแต่น่าตะกูมีนู่อยากก็ตัวอยากจะมีโอซ่าก็ใช้เปลี่ยนยี่ก็ก้อนเนี่ยมหัวละเอ้เขาเดาเมาอยู่อะไรเหงา กูมีอะไรตัวใหญ่เลยพาพี่เดมตีบาบูกว่าจะใส่ในตัวเบย์ชัวร์เรก้าลูกเดียวพี่ถ้ากันรอตัวใหญ่กูส่งใครเดสูเบย์ป้าโซ่เขาลาพูดอ่ะมันอยู่เดียวส่งโซ่ตัวตั้งกูจะเลี้ยงอะไรเนี่ยเช็คเช็มแบบนี้น่าเปียตัวเลยมาสอนมูโรตามีนี่ไม่ค่อยอยากกูไม่อยากมีทุ่มจีกงอยู่มาในทางแค่ชาเลยมั่วละมาสอนมูโรจังกูเลยมันอยู่ตีเดย์ ตัวอย่างมามีใจกันในโลกไร้ต่อมาสอนมูดูตามีเป็นเช่นนี้มาแล้วมันอยู่ด้วยนี่มีเดให้มันอยู่ปารีตัวนี้ด่าร้องกว่าพอได้เปลี่ยนมามันอยู่เลยตีหัวลาบีเอ๋ไม่งานในไรเคงานไม่หัวเปลี่ยนเสียชีเดเฮ้ไม่งานเลยเช่นจีบลูพี่ตัวอะไรงานเปลี่ยนไหมเอเยจีเดไม่รู้อยากกูใครในเดสนุ่งกะตัวอยากกูเลยใครตัวผู้เด็กกว่าป้า พ่อตาเองนึกมาป้าหูตาลุทธตัวเขยเดียยากายกจีนเปียงเลยตัวเดียนี่มันข้าอยากตาเดียวพี่เดียพ่อตากาตัวอยากอาข่ายนี่เดียสมาจังกูตัวเองเช่นมันอยู่เปียวเปียวตียาโรเม่พ่อตาตามาสอนมูดูตามีด้วยกาสอนด้วยป้าลุทธตัวเขยเลยเนาะพ่อตาในมันอยู่เตรียมยันหนาเดียวจีนได้ใช่หนีจ้าเดีย เปโกเล่มองอยู่มิมเบียวเมย์ยี่จีเดกิสาสุดาอาจารย์จารอมาพูดรากาติโลโซพีมองอยู่อาซาเดมิกุนทอลไลเดเมย์ซาโซกาเปียวเดเทมามินูยากุส่งใครนี่เดสุดาตะเกเบลาพูดดางารอเตยองจิมชิบูทับิเมเล่คู่หากาทุตยาลงกุกัสไซนิดรูปเช่นนี้เดงามาเล่ยองเต้เนบิเทมาเลกว่าเอ๋งาเปียวเปียเมย์มินูยามาพิตรูเบ โหลงแค่เด็ดนี่ควรเล่ากันตัวยามาเลยส่งใครแค่ผู้เดียวเฮ้เอาละเอาไปพูดได้ยี่ตัวยาตรงงานเลยไม่รู้เลยยี่ด้วยคันเป็นด้วยตีตัวเลสันด้วยกันเลยทั้งเพียวเพียวกูตีละแต่เนี่ยตัวยาตะจีก็ใครได้ส่งกูพอทุกชาพูดบีมีได้ในไลน์มาเป้กูรู้เปียมีสิ่งที่ลาลาตาจีเบลอเฮ้ไม่รู้ยาตะจีก็เตะดอกมาละมั่งอยู่ส่งด้วยกันมีอาจีเบล่ะมีอาบุพูดอ่ะ ตัวยาคู่ตัวข้ารีมยาจีเตลาร์เร่ส่งตามีกันในเอาเทเฮ้ส่งตามีเขาละเอ้เขาเด็กกูรู้อะไรส่งด้วยกูโตมีจีกงยาดูจอดาเด็กกับเป็นไม่ไรมาโดนนั่นแม่ด้วยการรอสมุนเนี่ยตัวจังเขนเนี่ยพูดได้ยี่มันอยู่ทำมาไม่เป็นจารยาตัวสกัดเจ้าพูดได้ยังไม่เหมือนสงหาผิวเจ้าตัวเลยมาสมุนรู้ตามียาคู่สายเอาเส้นกูเป็นเอาไม่ได้มีเด ตัวจังเข็งเดียวเตลุเสเซมิลันตยามยาพี่ยอลาปมมาปัจจุบันอยู่มามีแต่ลอยดีพี่จังกูเลยอัตตะข้ามามีตัวเดป้ามาสอนมูเนตัวจังเข็งเขาลามอยู่เสบโกลุยมินุยามาไข่ในดันและตัวเว็บพี่แม่ลงอาเทเนเตยเขาดาบอปนันลุยได้กูจีดอยู่ตาตามเขาได้จังดึงดอเรลูเบและซาตตาโดเทโนกาเซาเนกู งาเปียเมมอนยูแต่จีโก้ดีกิสะอันยามยอมมาเพียเมตามมาตัวอย่างเลยเช่นรูปยังเอเจมาเฮ้พ่อตานี่บ้าโอ้งามาเช่นเตมิอาโรบุมาจากเฮนเนวินโนเมนารอมาด้วยชาดาบอมอนยูยีพ่อตาเลยมอนยูอาโนซาบินิยามาโรดจีท่าเปียนตัวเลยมอนยูตัวอย่างเลยไทยเนียมาพ่อตาอยากจบพิอาเงจิกาแต่เปียนมอมยากดให้ใช่ในตาจังเคโรเดเช่นกามุลเลเช่นเป็นชิโรเม ยี่เมลายีเจ้ายาวลาบีโตเอเอลงเดมาตาเจ้ากูพาใครมาลดดงใครมาลมเข้าบาบูเอยี่เอเมจีอีจีเดนในมังกรมูจ้าโลฮอริมาจะตาสบเจ้าหรือแทบไม่บกขอดาลงเดียเอเมดอจีเดนเนตจีกรอเมลาโดมาเสียมยมเกินจ้าบูตาเจ้าเล่ดอจีเดนในมังกรพี่เดลโลตันเจ้าราเจ้าตาจีกรอเล่ไม่ลงเดียขอบีจะสบเจ้าเปียเช่นพี่เด อเมริกาเลยมันรู้บาบูอ่ะเราชอบขันรู้เฮ้ดิโลเล่ไปเข้าบ้านเลยลงเดมาเย่จีเดนหน่วยช่วยกาอากูรู้
อาชีสารีจุ้ยมาอเมียนจะมามาบ่ฮบ้าบีโตเจสุเตมาเดเอ้ท่านเนี่ยชัวร์เรก้าทุกสัปดาห์ตระหนี่บารีจะมีตีละโอ้ตระหนี่ที่เชิญลูกาโรลองเดมาชิดเอ้อกองที่เสียยามีแต่จีกรอนเนี่ยมีลองเตียนูเลยมีบ่เจ้าเนี่ยมาสกามยาสัตย์พังพวยจ่าเดแต่จีอุลาบามาโรเอ็งเชื่อสบายจีน่ามาทายยินเรื่องเจ้ากูเซ็งขันเต้ากับบ้านพี่นี่เด ขณะจะมาดูตาจีเอชเนก็มีตัวมีเดียวเวลาเดทอมิวตมีการ์ดมาสอบมูเบ่ตาจีเอมีมันติดลุงกลิมมาปลุกเวนซาตอคลิมมูช่วยกูขันเนตอคลิปเดลูพิอส่วนใหญ่ยาวลายเช่นพี่เดตาจีเอตาจีจะมาเวลาเมนอเอสอบมูบาลาปากกาซาชิโลเลลาเลฮอกเกตาจี มาสอบมูเลยยุยยุจโจเนหัวลาบีตาจีเนนี่น่าจะใส่เนียกูหัวไทยไรเดแกสู้สอบมูพากิซาชิโลเลฮอริมาอพันเยลิตาและพัลลิเลซาฮอกเกะชาบาบีตาจีอายจีกิซาชิโลลาเคดาเอเปียวเลยสอบมูดิโลบาตาจีตาจีเลชัวเรมาพิพยานีดาดุยกองตีบีลาบีเทมาเดเอตีเดสอบมูซาเปียว อะไรด้วยพระเจ้าพี่อาเดสุรากูจะมาลาเปียวราบัตจีเฮ้ปลุกตาจีเล่มาสอนมูเปียวรากูอ๋อสวาพีเซวันเดซาเมกุนทอลไลเดเปียวมาพี่รามาโมเปียวราบัตจีอามาฮ์มังกูเชนเจมีส่งพี่เล่เมลุเทมาเรตจีเออูเล่เดชาส่งพี่ไปบ้านเมเปียวเสียชีราตาสเปียวบัตมีตาจีเยียวกูขันนิดากาส่งหอบูตจี เฮ้ถ้าพี่ไปเล่าสมุตจีเอ็มยี่เล่มันติดลุงกับใครนี่ได้ปะป้าเบียวเร่จะคุมามีแค่ยิงเงินเทกาเป็นพระนายตีต่อคลีเดียวกันแต่ว่าหลงกูใครเสียเดือดจีจ้าลายตาพี่ดวงตาทวดตัวเร่เบี้ยเจ้าสุดโตมันติดลุงกับตาจีเย็ดดูเดือดมีอุปนิสัยเจ้าเป็นผู้บ้านละมาสมุลีกาสกากุสไลเด เขาบอกเลยตาจีชัวร์เรื่องมาที่ขั้นชาวดาดุยเคลียร์ด้วยกันแต่ไม่ใช่ตาขาดตีนีดาดุยตาจีเอ็มยี่เล่มันติดลุงเจ้าป่ะพาลูกเลสโตรตาจีเอ็มยี่เล่กับลูกตายกันละเร่ลูกวันจ่าเร่เคลมมือไปตาจีตาจีอุลาบาดเดียวชิจูเชเช่พี่ตัวเร่ปีเดอร์มาสอบมูลีอาหนีมีนตัวไม่ลงส่งพี่จีไรเด่ในจำเอาสอบมู อเมยังเหมือนเธอกันนุสโซยดามลงตีเด็กเล็กกันง่ายกว่าใครในเดลูนิมเบียเชนนาลาน่าวีอดีตเล็กกันประตูสุดอายุตรีทามิลาจะมาตีบาร์เดตจีเอ้เล็กกันอยากกูใครในเดลูตีนิดอหนูก็บาร์เรลส์โซมูมาโซมูชัดเจนมาพี่ไหนบุขณะจ่าตุมาได้เส้นหนีมีเดที่เชยมาอาจารย์คู่กันตัวน่าจะเป็นสีมาเยอะเรียทบอลาร์เดตัวก็โซมาเรเบตจี แต่จีก็ไม่สมบูรณ์ตันลายกูจีไรโดมันจีก็ยอมมาเป็นลาต่อพุทธากูด้วยลายยาเดพุทธาเขาได้แต่จีเจ้าคู่เบมจีก็ยอมมาเป็นลาดาไปรู้มิบยอดากะสมุโรตามิกะสมารุยเขาลาพุทธาแต่จีอุลาบาลเลยอ๋อที่ลันสวาพีพุทธาไม่คงเท่าไรเดแต่เขาดาบอดจียา เจ้ามันจีก็ยอมมามีโอซาตัวเองกะเงี้ยบ้ามองอยู่ในด้วยแค่เดตุสิกาเนบีสมุโรจังหูตีลาลาเบแต่จีพี่เส้นตาจีบ่าวสมุโรตามีจวารเดก็ปลุกวันลาเรสโซรากูแต่จีเล่มาสมุโรตามีด้วยดูข้าด้วยเนี่ยดูจวารเดก็วันลาปมาสะตัวจังเห็นแต่ยามมีเล่าลาปมยากูเลยพี่มีไม่ยาตัวเด เขาเดมันจีก็ยอดจริงกะตัวกูส่งเรื่องมูชัวร์ได้แค่ไหนมิได้พิจิตรเลยด่าตัวยากูเลยที่สมากาไปแค่แค่ผู้เดียวจีเฮ้มาสอบมูลีเลยยันลองไว้ตาพี่พามาคนเดียวในจับบุอามาตะเกลเลยตุมฮารุตามีด้วยกูมันจีก็ยอดกามิได้ลูกแค่จารำเฮาละสมากามียาเยียสัสสะงามีกูบลูวันซาตลีปาลีเนสอบมูยิ่งอาเชกันในทวดารอ มันเป็นเนื้อทวดานเนี่ยนิยอนนี่ไม่คุยยอดโดนนิมข้ายอมมามามีเชื่อมูเอ๋ขมเอาเย็นไม่น่าจะบอกว่าลูโมโซยังอากูได้เนื้อตีตาเปียมาโอ้แต่จีเจ้าก็มันได้ยอดร้อนหลักแค่ดา
ตาจีบกาที่ลูกสุดแล้วไม่ได้ไหนบุชิโนยอดให้มาเคลื่อนเรือกาสไตล์เต็นิโอมาเบตากูตาจีมีเมียมาถ้าจ้าบ้ามาสอมูเย่ท้อตาพยาขัดตัวต่อเปลี่ยวไล่เดสกาเจ้าตาจีอุลาบาอัดรอมินท้อตาถอดตัวเลยอุลาบาในผู้ตายเย่น่าให้มาโดมาสอมูเย่ตรีเบสกากาเจนจัดตะเพื่อพิเคเลย มาสอมูเดียวเลยเทตนามาเวทนาพิจารณาเช่นนี้มูป้ามาสับเพียเช่นนี้ผมรู้ดอกบูป้าเจ้าเลยสุดอตัวกาส้มมีมหัศบาลละดูกาตัวสกากุลีเปเปยองจีจ้าเลยมีมหัศบูตาเจ้าตาจีเอ๋มาตัวมาทลายแค่ไรเดเอ๋นอกจากจ้าเย็นดอลาบะสมสูเนฮีตัวยอดนามาตัวลูกาดอตัวยาติญญาทามาไซบูมิสอมุยี ทีจีเอ็มบ้าบ้าเจ้าว่าตันจีก้าเฮงกันนะมาสอมูเย็นน่าจะออกมาทบทวนอะไรเดตัวมาเลยน่ากูเล่มจีดอบูตัวมาอันมีตัวจังเห็นเชียตัวตาเป็นอะไรเดขณะจ่ารอทีจีเอ็มจะวุ่นเทมาตันจัดได้เสียตัวเป็นเนตัวเบียร์สกามียากูประตูมาจ้าเลยเมลุมาเทมีเมลเลยทีจีเอ็มเย็นน่าคุยบ้ามาเช้าหน้าเท่านี้ตัวมิลลงนี้ชินีดากูรอประตูมาตีทารายมีเมลมาเทมู เราจะเนี่ยมันได้อายุได้ข้ามาหรอมาสอมูลีโดตามีมาดิมข้าวอย่าเลยด้วยมาเปียกเหยื่อตัวเขดีมาสอมูลีเลยตัวมาแย่ไม่เข็นตัวจังเข็นอ่ะอาจจะเต็มจังเต็มเปียกเปียกไปทุยากเลยมาทุกข้าตัวเขดีชัวเลยมาหรอเช่นรู้เลยไปยินดาจังเข็นรอดีมาสอมูลีเย่เช่นลาสอดตัวเช่นเลี้ยงกูเขมายินดาดีเช่นมาชี้เข็มให้สุดเลยเป็นเราเศรษฐีใครอะไรมึงเลย กูเขมายิ้มยุติตัวโตแต่บัดดากาลาดเรามาทั่วเพียบเลยเพื่อตัวเขาดากูโตตุ้มตีไล่แค่ชาบูเฮ้ไม่สมูกะสมาเขาตระมีลงเต้โอเขาตระมาเจ้าตีน้าในสักสักหัวใจให้ดาบอยู่จีเย่อยากเห็นสิ่งใจไม่ลงเต้ยังเต้นสกามยาพิเต้ยกเลยตนากบาลในสมาพิเนียได้ลูกอีเขาได้อยู่จีเย่เจ้ามันเลยใส่แถมกามบู สมุลีกาเสด็จลีกาเลกาวยกลีกาเลปีปีรุ่นงาชิเกนี่เดือดตัวเบลซ่าอตุดูบาเบมิลงตีเย่ทาเบมเมตโรกาโซนุลีทารอดาบอโตงาเลเซมกามาบุเฮจันเดเดปิโอจีเย่ตลอกาชัวเรมาหน้าบ้านดวงคลินนี่เอาตีเดจังมาพิโอตัวตีเดฮอลามิลงตีงารุเลดากูตุโยตายมฮอบุสุราโรเทนาเบติโลปิโอจีเย่ สมุปยอดตัวดากาโรตจีเอ็มมีเลมอนเตลุงกาบลูวินซาเรคลีเดเอคลีกาชัวเรกาคลีเรกูซานิดาลูปยอดตัวดาเบเฮพี่อาพี่อาเจ้าตัวน้ำเล็บมาบูโตชัวเรมาส่งชีโรดิลูพี่เดเบธากูโดสมุเลโรเลมชีโรบูดาโซยีจินลูพี่มาบอโนเอ้ยนี่เทน่ามามาสิเอ้ยแต่เนชัวเรมาบูดูโคมันพี่อ่อนเนาะพี่จีตจีเอ็มมีเลกิซากุลี เอ๋บ่เฮ้ยนี่ก็เลยงานนอลงมาเลยลูกบอลลูกหลอกกามาเจ้าเสียกองโจรลุมยามาถ้าการลุมยาเลยป่าเลยงานนอลงมาเลยลูกเปล่าไรเชิงกางานชอบเปล่าเราไม่ลูกเปล่าไรดันในจุดลูกรีบไปบ่าเลยลูกเปล่าเราดูดีเลยกรีโกเลยก็เลยพ่อพี่จะต่อตุสาเลยพี่เดอถ้าป่าพ่อพี่จะมีอะไรงานนอลงป่าเลยสุดตัวสกามาซาพิวบี แต่จีเอ็มมีเล็บรู้วันจ่าเลยสุดตัวสกานี้มาสมมุดมาส่งตามีพี่เดียสุดตัวสกากาเนี่ยมาค่าอยู่อะไรเทมาเคลียร์เอาคุยบ้างมั้งจ๊ะอากงจ้าติดตัวยาเลยที่เตรียมเปลี่ยนตัวเขดีสมามีอาทัดตัวไปรู้ติเลียตัวเลยแต่จีอุลาบายมีเล็บรู้มองตื่นจ้ะอยากดูจ้าตามีอามาจีลันซาสายาเปียโนเลยเฮ้อาดาสมารีจินจ้าได้ดาเป งานมีเลกาพาบลูตบะมัมฮอบูอาลงจ้าจ้าละจ้าบาร์เลยที่จีแต่จีอุลาบากายาดูจ้าตามีอาลงก็ขอบิดลมยุบจ้าจ้าเคเดบลูเลยห้องฮอบูโดยาดูจ้าตามีกาเชนเอโกเศร้าจินนี่มาดอกมาเมนี่มาค่าอยู่อันลีเนอโดดังวิตอโตอุลีเทโกมาสมูโดตามีชาวเนมเปียทว่าเคเดโตตามีกังก้าวท่ามาสวาพีโตเทมามีลังกงยามาเมเปียทลาต่อมุสุดเดียวในสองเคเด มาสอมูโรเลยเช่นนี้ตัวประมาณก็อยู่แต่เมียยันเลยยี่ยาต่อก็อยู่กูอาโกลูอาโกย่าเนี่ยสวยท่าจะจ้าดากาลุตบ่าวไปมาหัวละมาสอมูโรเลยตัวอาอยากจะจีก้าสวยบียามีงูทุกเฮติหูตามุตาตอมีกุญย์ดาวไล่เดตบอกกันตัวทอมัสโซจีก้าเลยตัวตามีอาตนาตัวตะพีตัวเทนนายวันร้อนเอ็นลิทัวไปไล่เด
Dika amido, jodoh milang orang yang kulai kele ya ya tanah dia. Masa jika pihak tuji apiobi teruya kulai pasi yang piosole, ludamia kulai naji monti do sepi masa mumlai dobu. Nibasi rochin, cimaru tamile tidur di dalamnya tak jauh jualan ini mana. Nabi, mencakap mac makin mula kau yang lay tua rome, kulo kunyi biram masa jika bercimaru Yesus dengan babi. Ebya, tiga amiru sana time apa? Tane mata jau, jauh nama ka uah kade. Hoke, cemaru Yesus cingiku, di atas sah mata apa meto? Uah kade masa muru anak sabi terdah kelade. Uda ye kado le uah kaga, ada cici lu oji dia ram hobe. Nakamu katu tu, ayam nyemye, ada nyenyu tangkang kang ne, ada tungsa jo lese wujen yau jabi tato lu dia le pide. Since we are in Jiku, Lama Oyeniaga Sophia Dadapie. Do ye, Jima to Lama ye, Jotamiakule, Dainam Niyare. Joma ro, do me Bianchetanakule Tatalu, Kamale, Korakata Kalkala Lago, Cheswetare. So ye, Dapa, the Milon Sonya Amale, Yojagan de Yapita, Yang Miagule, Duyare. Maso Murule, Uaga Salo Big Hedolo in Limani Tayan Jambala Kedode. กูเข้ามาเองก็มีมาเปียงมาดีไปตัวตามีอากูเข้ามาเองไล่ใช่ยันตัวแค่เขารอมากูมาสอนมุดยาด้วยปุ่นในมือเดที่ถ้าทุชาตัวพิบยากลิ้นกูการอวิลังกงยากลิ้นมาพิบยาเขดีมาสอนจิกัวกัดเดียวมาสอนมุดตามีอากูยิ่งแค่เรนุ่ยเดียวพิบยาเขดีวิลังกงยากคุ้งล้อต่างเนี่ยพิบเขดีทุเรียนการอมาสอนจิกัวกัดอเมริกาตัวยิ่ง ช่วยอุดตรงลงดูมีโลชนะตัวบิสุดตัวเดิมเหมือนเช่นเดิมในมุมแต่เชิงตัวเป็นยาวหนีบีอายาอาลงกาอีจันได้ใส่หนีเดอุ้งเส้นสายเป็นจีมีอากาทุบยอดสอบเบาอย่างหนีตัวเจ้าเลยพิจารุเอเอได้มาตีตัวโตอุดคุ้นลุเลยสุยาบิเลยไหมอภิญโลกามาในยังพิเอผู้เชี่ยนหนีตัวเลยทุบโตอุลีเทมาโดในเบียบยอกลีมีอากาโฮโฮดีดีตาชินิลีเด ที่จีจีอ่อนนี่ตัวจึงอาจจะกลายเป็นยาเยตามยาในตัวเราก็จะช่วยตามยามาอับปะจะอาลงกันยิ่งแต่ได้สิเลียชีเดทุกตัวอุลิเทมากาโรแต่ชีลูตาสุดเดวลงเอลิดูนิทันจัตโตมาสมุดตามินยาเป็นชีเดเฮ้สมุลูเชนจาร์เฮ้ยิ่งเล็กมายินลาทว่าจีบ่าว ตัวจังเข็งจีก้าไอ้ยาแท้ด้วยเลนิเลียตาพีไอ้ยาเชื่อเป็นมาลาตัวชีดันเจ้าไอ้น้าเพื่อมาทำไมเห็นฉันนี่ตัวมาสอมัวล้ามีแต่ผิวไหลเดอโกลาลาลามาสอมูเลไอ้น้าเพื่อมาเบียดใบเนื้อทลาบีชีดันไปเชิงกูดูเลียเดฮึอัวกามิลังกงจวดามาสอจีอัวกาอาทั่วปมยานเนื้อดูมาสอมูดูเลียเด เขาเดาไม่เจ๊เจ้ามีโอกาสจะโดนไหมน่าอยากจีกิสาพี่เสียชีลูพามีอะไรเช่นถ้าเนี่ยพาลูกมีโอกาสจะมาเลยอัวก้าช่วยอุ้มยาโก้ดูทางมีดากูมีหลังกงยาดูยาดามยาตาตีลีเดมาสอมูโดมาโรโทรจังกูไม่ติดชาติปูที่รู้เปล่าอามีโดโก้เจ้ากูหนีไปยาโก้เปล่าทุกท่านสามเอเปล่าเจ้าช่วยโอจีตอนลงตุ้มมีเขดเดอู้ เขาเดียบจะใส่เดทหน้ารอแต่ไม่รู้ก็คุยลูแต่มาดีว่านักการเมืองดีกว่าชิมยาวดาเป็นลูเจ้าเทนเน่น้าบีบีอาตุลบ้าตะโกนนี่สินตะเพียนนี่อะไรลูกุเลเจ้าใส่กงลาบีตีดอกยุติปีที่ช่วยดูเน่ทุกคนยังชาบีเชี่ยชาลมลาลูก่อนหน้าบอชินตุลบ้าตะโกนมาตะดอดากุโตยาบาร์เดน้าบีอัวกาเลกังกังลูบาจะมาดูเจ้าเพียเดลุมเฮียบาบุชิน มาสอมูลีกาโยตาดูปีปีทั่วตัวตาเปียวจ่าเร่ที่โลเล่ไปห้องมาเลียปีาที่ดอดีตองสุราจงเงินเงินเล็กเล็กกาเจนเลลาลาลีที่ยามีดูโกกุญีเดนิมาเปทุดูชาชาที่โลพิอาโดเจ้ามีดูโกเวสุตัวคุยเป็นเช่นเนียปีาโอมเขาด่าไปเช่นเอาสาสุราโกเนทให้มากุยารำเฮาลาที่ดอดีตองว่าข้าไปชูบาชินจะมารอตามีดูกาสิมปีบาร์เร่ มาสอมูลีติการอุตส่าห์พิสิกุเลมาหมอดูมเฮาปูถ้าโซเลเปียเจ้ามิวมดักเห็นพากุญีไปยามเลใจดาดาเปียวบามีดิโลโซเลอัวกาเย
มิวค่ะจะมาเข็นปงกูเข็นมาเย็นกูด้วยเย็นโจจังเปียวไปดีกว่าไล่ลาผู้เปียวไปบ้านฉันโอเคเจ้าสั้นๆเปียวไปบ้านไหมเจ้ากูไล่ซาตาไปมาสอมูลีเลยกูเข็นมาเย็นในทายาไล่ซาหูอ้วกก็อาไปไล่เดอ้วกก็เลยเปียวไปแม่พี่จังทักทักกรีบไปยิ้มมาสอมูดูตามีอาหนุ่งสักก็ทัดตัวเขยดอรี วันนั้นเองจะไม่เลี้ยงมามาสอนมูลีเลยมุสโอจิอาหนุ่งสักก็จังเขยดอรีมุสโอจิเลยโตเทมาตุยยุยเปียกไปตัวเขยดอรีอเมย์ยังวันตาเสียก่อนเลยด่าเฮ้ยพารีวันตานี่ด่าเราไม่สอนมูมาสอนมูเลยเอียเทมาเลี้ยงเลี้ยงนี่โตตัวจังเขยอาสักก็ตัวเปียดีตัวจังเขยจีเลยเลี้ยงเนี่ยมาท้าบีเห็นนี่ขัดข้อกูเงี้ยไรยังไม่เลยดี จะมาดูกูมันเองก็เอ็นเศร้าไปตัวเรื่องมุสโอจิเลยช่วยอุตงลงตู้ยาโลเดเฮ้เอาหูละเฮเอาไปเอเมย์ซะซอกันยาวลาดาตู้เบเอเมย์อากูดอมยุดตัวบิลเลยเอ๋บ้าสมุยเซดนาจูเบเดสุราดากูเปียร์รับบ่เขาเดเอเมย์กูเข้ามาเย็นตัวบาจะมาตัดนิ้วปลายตีเดเอเอเขาเนี่ยเขาเนี่ยแต่เนี่ยนิปงจีอาดามอีมาตาเนี่ยพับชิ้นนี่ได้เลยสมุ มาตีบาบุเมย์ดีจะรอเขาหนุ่ยขนาดขนาดมูนี่โดนอะไรเฮ้เขาได้เอ็มย์ยันยาเอเยเรียบจะรู้เทเน่มันซะลาแค่ยิ้มยันหน้างานาโกกัสซะมาสอนมูลีเล่ตัวจังเขียนเปล่าได้ยันหน้ากูเชิดโตโตไปไล่เดโอ้เฮยี่อะไรเอเยเปล่าลมหอบุยี่ไปจีโรมาอีเช่น แม่สาวมุดยาวตัวจังเข็นถังมามาเทมาตาตัวสกัดยาวชัดใส่เพียเพ่งเด้งเด้งเพียตัวเลยเอ๋งาเล่ที่บัวกาสินตลาดาที่เราดอตีดาบอีนี่เนี่ยมีดาจีดังท่านเพียรมาโมลาเขาเดี๋ยวมีโอ้เอ๋ถ้าสุดที่จะนี่บาบีนี่คือเลียรมามาสาวมุลีอาจารย์จะเอาหนุ่มสิ่งนี้ไล่เดตุมาเยสิเทมาดอเปียวชินจีนุ่นเอ็มีเด ชิลเลนกูเข้ามาเยี่ยมโยกับเปียงลาบากาแต่เรื่องการเลี้ยงยาปีโรมามูใจกับใจกับเปียงนี่มีเดกูเข้ามาเยี่ยมเลยไปเล่าเปียชาเลยมันเลยรู้ด้วยเลยไม่ได้เนี่ยตัวมันยังหนาทำมาลาบ้าต่อเปียงนี่จะมึงก็ตู้ลุลุพี่บอกลาเดซ้อมูยี่บ้าเรียเปียงนี่ได้เลยมาเข้าบ้าบุ้มเมย์นักเพื่อนมาให้โอเดชาดาตุเดียตัวลูกบ้าเปียงยี่ทุนยาเลยมาทับยี่ตัวเลย ทว่าจังเข็นจีเล่อพยพยังเล่บมาเปียชวนตาจ้าตัวโตมาสอมูเล่อาจีกาทุกตัวยี่ยวไล่เดทว่าจังเข็นจีมาเล่ไปเอร่มตีบูจีเน่มาทุลุชชาวันตานีดากูโดตุกตุนยาลุยามารมหอบูมาสอมูเล่ตัวเปียหนีเดตาตาเล่พิมลาไม่มีเล่พิมลาสุดตัวดุยเลียนเนตูเปียเสียกองโตมีตาจูบัวเล่กูเป็นสัญญาโรเมลุสกุลีเนยูนิชาเร เมื่อสูจิอุอากาศิกาเตรียมยาปากกาตัวตามีอากุเขมายินชาด้วยไปเลยเมื่อตัวต่อเลยเฉยนายปะโรมาไม่ได้ไหนเบ้รอยชดได้ขามยาเลยชิดได้เดมเข้าบ้านละอุอากาศมีตัวต่อเลยยินดีมาเป็นกุเขมายินเดียวนิมข้าอยู่อะไรกูยินดีส่งเฉยนายเอาชีลาเข้าบ้านเราเลยมันตัวยาดีมาเสียแค่ชิดตัวบีมูมาสอมูลีอาตุลวนลาเลย อาเป็นเมียเสียใจจ่อจ่าเลยสุดากาโดกูเข้ามาเยี่ยยอดเรนนี่มาเป็นตัวเยอุเลพิจูกาโยกาพีส่งมาตัวต่อจ้าอุเลเยนายกิสามยาโกปีซีอ่อนลูกสังปยานิดามูเฉยน่าใจยาชิมพีเดกูรอตัวเปียยาวลาบีอุเลเยชันเยชาเขยโตอเมย์พิซิมยาเนตุนิทายมาสอมูดูตามีอาลายข้อสาวชิมพีเดสุดาเลมามาบูตัวต่อเลยทุชาเรชัดคูกา นี่มาข้าอยู่อะไรมาตัวอาเศร้าโจนี่เดอเบจ้าสุดตัวเลยชวนเลยแท้ก็ยาวดานเนี่ยชวนดูชวนตามียังกาตัวอาลูทุสันตะเผยจีนี่จ่าเลยพระเจ้าเลยสุดากูรอตุมตีบูสมุยเอโกเปียนลาบีสมุตุเน่สมุโรนิทานเคเรเอเนชยาวมาโรตุลามีตันพิวไลเดอแท้มาตัวเปียนนำใจอาบูกูเข้ามาจีนเอ็นเทวินตัวไลเดอเอ็นเทยาวมาโรลูมเนโรราเจ้า เอ็งเทียวมาดอลูมเนโรราเจ้าชิลินี่เดชกาติตาลาเดเฮ้สมุโรเปียตัวบาลเลยตัวเย็นเทสุดเทมุมยากาซาเดนลาเดเปียมยาตัวจ้าบิเลยชาดูจ้าดารีมยาตัวอาซอนเวฮุติกาโตคาเปไลเลบิลาลุดด้วยมีปีตัวมยาสุปอลลาเด
မြို့မပါလာတော့လက်ဆောင်ပစ္စည်းများကိုနေရာတွင်ပြစ်ချပြီးယူတရားလိုခြံချဲကိုပြစ်ထွက်သွားလိုက်တယ်။ဆောမူဆောမူသူအတန်ကောင်ဟစ်ကအော်လိုက်မိတယ်။တိုးတော်လဲဆောမူကရှင်းမနေတော့ပါလေ။ဟဲ့ခမောင်ရင်ဘာဖြစ်တာလဲ။ဟာကိုဝင်းချွေဆောမူလေးတို့ကိုတွေးမိသေးလား။ကျွန်တော်မြို့တက်သွားလို့ပါ။ကိုဝင်းချွေဆိုတော့လူရဲ့မျက်နှာကွက်ခဏပြတ်သွားတယ်။ อายุเตียวหลุขึ้นนี่ตอขึ้นมาเองอ้าแลจิบีโกวินชวยเส้นไม่กองผิดตัวเด้มัสอมูโรตามีกาซ้องขึ้นนี่บาสิโกขึ้นมาเองกาหลุตาเตียวไปไม่เข้าบาล่ะสอดตรีดอโกวินชวยท่านมาฉิเด้จกจกก็เปาะปะซะมาโกวินชวยยางางาแลไม่ติบูขึ้นมาเองตรอตามีโดยั่วกาถั่วตัวราเนี่ยต่างฉิบีกว่าบยาเอกว่าเส้นไม่กองมาบูขึ้นมาเองยา ဟာဘယ်ဖြစ်မလဲဗျာသူတို့ကမင်းမသားတွေကြီးပဲရွာပြင်တနေရာမှာတော့ရှိနေမှာပဲသူတို့အကျုပ်ကိုစောင့်နေကြမှာပဲဗျာဟာခင်မောင်ရင်မိုးချုပ်နေပြီမနေ့ကမှအေးဆေးချပါလားကွာမဖြစ်ဘူးဗျာကျုပ်သွားချမှာဖြစ်တော့မယ်ကျေးဇူးတင်ပါတယ်ဗျာဟေးဟေးခင်မောင်ရင်ကိုဝင်းချွေတားနေတဲ့ကြာကခင်မောင်ရင်တရားမဆော်မှုအားချစ်တဲ့ဆိုဖြင့်ရွာပြင်လမ်းတစ်ချောင်းအပြေးတစ်ပိုင်းနဲ့ထွက်သွားလိုက်တယ် ကိုဝင်းချွေမှာတော့ကောင်းတစ်ခါခါနဲ့သာနေရာတင်ရက်လျက်တာကြံခဲ့တယ်။ကိုခေမောင်ရင်မဆော်မှုအားဆုံးဖြစ်နေတာကိုတိလျက်နဲ့အမတန်ချစ်တဲ့သူဖြစ်တယ်မဟုတ်လား။မဆော်မှုလေးကလည်းသူ့အပေါ်မှာမယားဝတ်တရားပြက်ကောက်ခဲ့ဖူးတယ်မဟုတ်တယ်မယားကောင်းတယောက်လည်းဖြစ်နေတော့ကြောက်ပဲ။အချိန်ကမောင်ရင်ပြောစားဖြစ်နေတော့နွားရိုင်းသွင်းချိန်။အေးတာတီဘယ်ချိန်ရှိပြီလဲကွာ။ဟေးဖုန်ကြီးကြောင့်ကချောက
เอ๋มูนี่บีกว่าชัวเปียนท่านโนมาเชิงก้าวหลาโตตาตีเน่งเตโรตตงยองมาโรสกามยาบีบลงปะทวยเปียวยินดีดีอันพี่ชัวเรโกวินลาเคจาเดทะเยก็เลยโมชุเลยก้าวเลยเบเทนเน่กว่าเฮาเดเนาะตาตีเฮาเดกว่าเฮาเดตงยองตาซีจันญีญิงโจ6ลายินมาชัวอวินช่องยูเลนาโกยောက်ลาเดช่องแก่ลีอาฉิตะลั้นสาคันตาเจดอวารันลีเมียพี่กะลั้นคันทาดอช่องกะลีมาเลยเซเบจะจ่อตาเจดอช่องลีแลผิดเดทูเฉิงมาเบตะราป้อมาตะยวยๆหล่อชาลาดอเยตะคูกูตรุ3หยกบายนูตึดตวาจาเดเฮยองตุยชิมาหล่อซีหล่อซีแนลานีดาบาจีเลกวาเมมๆมาจั้นสั่งจีลาไม่ติบูเฮเฮยองตุยอะกูโลหม่องจีเมจีแท้มาลาดาลูก็ฮ้อโลลามาตะกาตะเสียแม้ผิดนี่ยินเนาะหากว่าตะเสียสุแลฉะมาบ่งารูกา3หยกตองตรุ3หยกแล6ลายินตะดาบ่ออะหยกซอซอกาหลูเนไถ่ๆส่งมิเตโทลูกาตาตี้โดอาจีบีฮ่าโกตาตี้โดบาล่ะยกจ้าวเยซ้อมหมู่เลโกต่วยมิล่ะอ๋อลักษาตัดดอซ้อมมาลินขึ้นมองยินโกกว่าฮ่าๆဟုတ်တာမြို့သားတထေကိုလူချောကြီးလေအေကွာဒီကောင်ကြီးကန်ဆိုးတာပေါ့ဆုံမနဲ့တကြန့်ခင်းနဲ့အိတ်တဲ့ကောင်ယွန်းနေကွာတတိတို့တောင်ရမူးနေတဲ့ကြောင့်ပြောဆိုတဲ့စကားများကလည်းရင်သည်လွန်လာတယ်ဟေးကောင်တို့မင်းတို့လို့မယ်နော်လွန်တော့ပါဖြစ်လေကွာဆုံမကိုမရတော်ထားတဲ့ကောင်အလကားအမင်္ဂလာကောင်ရွာကိုညံ့ညံ့စေတဲ့ကောင်ဖိုးတေမင်းပစက်ကိုပိတ်ထားလိုက်စကားများကတစားထက်တစားရင့်တီဆော့ကလွန်လာတာမို့ကိုခင်မောင်ရင်တယောက်ဒေါသများကငယ်တဲ့ကိုရောက်သွားတယ်လေတံများလည်းပြင်းထန်လာကအခြေအနေမှာပြင်းထန်လာကြတော့တယ်မပိတ်တော့ဘာဖြစ်ချင်းလဲဆုံးမလင်ခမောင်ရင်ရပျော်အောင်ကွာရော့ကဲ့ကွာရိုင်းဆိုင်စွာစကားကိုပြောဆိုလာတော့ဖိုးတေရဲ့မေယိုစီကိုကိုခင်မောင်ရင်လက်တီတလုံးပြစ်သွင်းလိုက်တယ်အတော်မူးလို့နေတော့ဖိုးတေလေကိုခင်မောင်ရင်ရဲ့လက်တီချက်ဖြင့်နောက်ကိုလန်ကြမတက်ဖြစ်သွားတယ်။တာတီတို့ကလည်းဖိုးတေလဲကြမတော်အောင်ထိမ့်မိလိုက်တယ်။ဖိုးတေမှာတော့နာကျင်သွားတော့သူ့ရဲ့မင်းစိအားပုတ်လိုက်ရင်ခွေးမသာဆုံမနဲ့အဟွာပြူတဲ့ကောင်ကများလူပါဝါလို့ဟဲ့ကောင်တွေဘာကြည့်နေတာလဲအဲဆုံမလင့်ကိုပြန်ချလေ။တကြီးတရိုင်းပြေးဝင်လာတော့တာတီအားကိုခင်မောင်ရင်တရံဖြစ်တွက်လိုက်တယ်ထင်းနာသွားသောတာတီလဲနောက်ကိုခြေလက်နှလုံးခံလွင့်သွားတယ်။
อมูลุนี่ตัวตัวตรงยาวพากูมาไม่สนใจไหนบุตอนเช้าเนี่ยตัวยังไอ้เจ้าไม่มาตัวเจ้ากูเข้ามาเยี่ยมมาดอดจะซาเนี่ยจะซาเย็นในลาเร่เฮ้กองตาดีไอ้กองกูชกท้าสันพอดีเลยทุ่ดเบียวยินตาพี่ตัวแยกขาจามาทำยังกูสวดเท่าไรเด ตาดีมาเลยที่นั่นนี่ตัวกุ๊กเขมาอินอาตาเล็บเป็นเล่นเอาเปียกกับเช่าไรเด้อาจารย์จะได้ใครเขียนรามูกุ๊กเขมาอินชิคงเล็บเป็นจานิเคบีตู่ยงกันไหนสวมชีโรบูพอดีเอลมาทำยังกูกลายบีเปียวินลาดากูตู่น่าสมยินไรยาชิมเพียเด้ตีซังคุยมาตาตีตาดีเลยคุยจ้าตัวตัวกุ๊กเขมาอินอาลุชาไรเด้ กูเข้ามาอยู่ในยาบ้ามาไม่ตีดอกเบ้สุชาติน่าจะต้องขันใจกูตัวเย่วันไปสาวมาขันใจลายยาปีเดนเอาเนี่ยลมยาเปียกเวกเฮโร่เดย์ยามมาอยู่เบลล่าตัวมีอายุถุยวิวาตาลูเบลล่าเราตัวมันตีบูตัวบ้ามาไม่มีอารมณ์อายายากะมาอุ่นใจจ้าตัวเคชีบีตัวเนี่ยลงเทมาร์โรปองยิ่งลุลูเป็นสกอบเบกาลุลูซาปานิโตสมุยเป็นปองยิ่งเลกาฮิโรยิ่งได้มีลายยาอิมาซอ ซ้อมมูอโกซ้อมมูตั้งกองเฮบีออนไลน์มีเดตัวมาคุยยันในตอนนี้ค่ะพลังเอลีเทมาเอียเล่ปอมาพี่เดกูเข้ามาอย่างนี้ตั้งกูตัวมาใส่เทมาจะไล่ตุลุขันจะไล่ยาที่มาหรอมาเมตัวต่อเลยตัวมาเอ็มมันไม่ได้ชนะพี่เดใส่เทมาหรอกูเข้ามาอย่างนี้ป้ามันไม่พี่ป้าสินเนื้อหูตาดูดูสู้ดาวนี่มีเด กูพามาไม่พี่ป้าสินเนี่ยกูอัดตัวแต่ในกรณีกูน่าทางไม่เบาอ่ะกูเย่ป้ามาไม่พี่ป้าสินเนี่ยตัวมาสู้ดาวน์เรียมาในแก่พี่ลาป้าสินลูกชนะพี่หนีมีเดตัวต่อเลยนี่มันข้าอยากเปลี่ยนบัตรรายเล็กคู่ปอมมาดอลูเลียวกายคู่เฉยมาอ่ะมันได้แก่ชื่อหนีเดเฮ้ตาดีไอ้คุยมาตาตีเปล่าตาดีเลยเช่นบ้ากูเก็บบีกูเข้ามาอย่างนี้น้องคงนั่งกูน่าทางจีไรดอ เตยเตยพี่พอดีเตยเองเอเตยกังกูช่องนั้นจะขาดเลยต้องใช้ไรต่อพอเตยกูลำมันจอเนี่ยเต็มที่เนี่ยด้วยตัวเมย์กว่าพอเตยเปลี่ยนแต่งตาดีดูเลยกูเข้ามาเชียร์แล้วอายยังเด็กกูพิชาไรเดตัวเบลโอนอสมาเล่เข้ามาเชียร์ยีตัวต้องยาวยาวเลยกูประตูมาไม่มีไรต่อเลยกางเงินบอกกันลำมันจีการอเส้นกางส่วนเนี่ยจีนี่มาหรอมาเมย์กูเข้ามาเชียร์เดียว ตัวเนี่ยยาตัวชินดุลีอาไม่สอมุมมาเลยท้ายยาจังกูเป็นติมตัวเลยยาชาบูแต่ขาดลีแล้วก็จีกามันจะยาตะบูรู้เขาไม่อากูช่วยเท่าตัวแต่ตัวเต็มดีเลยเส้นนาเสียกองที่มาหรอมาเม่พี่นายเลยยิงกูเข้ามาเชียร์ตัวมาชินดุลียาเนี่ยบีพี่เจ้าตัวลูกพี่เนี่ยบีพี่จังกูไม่สอมุเปียบยาชินดีเลยกูเข้ามาเชียร์ยาชิดันนี่เลยไม่สอมุทางกูไม่เอาละไหนแค่รบู ตัวเดียวเทตมันล้วนสุดตอนเดียกี้กูสั่นละทุกข์ตัวแค่ยาเฉยบีมาเข้าละไม่สอมูลีคาร์มติชาดีบูเชื่อเล่นเป็นลานูนูลานูนูเนสามโยแค่ยาตีมากูเว้นนั่นละจอดีที่เป็นสุยารมีสอมูนี่มันเลยเอทำไมมันถุยถุยเนอโกเมียตมีดูกูชามด้วยดาลามติบูโนอเมตามามาเข้าอัวกามียมเบียวไปดาลาโอเตยเลยด้วยไม่ได้บานเอ พออากาเป็นเบียวตาลาทำมาโมโหยี่เลงกะยี่กูส่งมามันตีลูกความเป็นตัวเราของพี่นายบูลาโอ้อเมย์กูเข้ามาเชิงกะเอลูลูสามยูมาเข้าบ้าบูเข้าบ้าเอเจ้าตัวดูชาเลนด้วยเดยี่เลนตายี่กูชาเนยยันต์เนยรอดูยามาบ่เอเขาแก่บ้าเมย์กูตาบ้ามันพี่บ้าเสียเนลูตมีสุดดาวนี่บ้าเมย์ตมีใบเทมาชื่อนี่เดอโกยายยินดูเลนเนอโกกูไปด้วยเสียงไรด่าเมย์ เอ๋ยนี่เลยกูว่าตากูก็ยุ่งใส่ยี่ตุกูคู่พี่ยิ่งไปเถอะกะคลีบาดูข้ายังมางับยอดจ้าละสมูเขาแก่บ้าเมย์กูเข้ามาอย่างเดียวมาสมูเลยโดนเอาไว้กว่าตัวละนั่นละสุดตัวเชมิงกูจะลงละแค่ชีบีโทนั่นละสุดตัวกาลาดีมาในมะข้ายอดลีมาโรยินรูปยันเลดินยินตัวแค่ตัวเลยรู้เลยยังก้ามุมยากะยิ่งคู่มาโรยันเลสาบิวละชีบี แต่นี่มาโรทุนนี่ไม่ค่อยอยากเลี้ยงกูถ้าดันจะจานในทางปองเส้นดันฉีกตัวปกติเดียวยาวหลักเหตุทุลุมาโรนี่ไม่ค่อยอยากตัดเดียวมาหอบกูอุบลีเยาะขันยาตัวแต่เทตะช่วยเดียวพี่มากูรอมีเยาว์เนตตาตีไหนเด้
ทลุจีเอปงสมาเนี่ยมาข้าอยู่อะไรมาแต่เด็กคุกคุกติโลปงเลปอนี่เดทุชาดอมยาลองส่งมาเลยเนี่ยนั่งกูเว็บจีนี่เดขณะจะมารอลุดยาวเนี่ยด้วยกันเพียวดีกายังยินทลุจีเอออซาลันดอตันจาวขอขยันดอลุเลตุกนายจะตัวเดจู่ก็ขอร้านนั่งจีเขาเดียบีอาดีกายังยินกันเนี่ยมาข้าอยู่อะไรเทเนโอเคจู่กันเนี่ยมาข้าอยู่อะไรบ้าเบเจ้าหน้าเมฆาวินช่วยปะฮกแกบอกกูวินช่วยขมยาการนั่นแม่ไม่เสพเลยสุดอ่ะเจ้าเลยไม่เสพยาอุ้มเจ้าหน้าเมฆาอากาอุอากาบอกปะดีกว่าอย่างยิ่งกูจะไม่เสียเลยชีลูเฉยยังพี่ก็ไปบ้าฮกแกปั้มจีบบุกอากาอีมาเกยสามยันเลยฮอดียามากูเข้ามาอย่างสุดเลยมีแต่เรื่องชีบุลาปะกว่ากายเอเมจ้ากวินช่วยเลยขณะมีหนึ่งตัวบีสก้าก็สับย่อเลยเอบีอาจึงอารมณ์ขมาวินสุดเดมิวตัดเดียวที่ยอมมาชิเคผู้เดียบีฮอบีอาอย่างสก้าก็ตั้มยูบาลาเรียนก็ชิเคผู้เดียสุดอกูก็ฮอบีดีลูกาแต่ยูตาเรลูยูตาสบเมลูบาลูพี่น้องฮอบูสี่เอเมดังก้าวเนลูบีเฮ้ท่าสุตุก้าอกูประมาเลยกูรอสงชาบีไม่สวยจีเย่ทีมแดงเห็นนั่นแล้วก็ไปสบาร์โดพี่อาลีเบียตาเน่พลูส่งตัวนั่นเลยเจ้าจอมตีบูเบียญาจีสุดอปุ่นที่เด็ดเห็นเน่ลองการอช่างเทมามีตัวด่าเช้าเสียเลยมชีบาบูเบียอาตาสางารีสาโกลูพลูไปปงตีเลสุดาได้เปียโฮกาขัดตาอาลาวนาฮอลดอวีมาตัวปอดาเบียเจ้าดูยอดตาจะโชชาด้วยโลตาโบก็กำมือหมอนอจูไปไล่ป่าเลยเบียเอบีอาจ่ายอะไรเสร็จไม่กองเสียไปถ้าสูจโก้คุณผิวบางต้องเสียลิชิตีลูผิวก็มาบีกว่ากันยี่ว่ากันเลยกวินช่วยอาโนสก้าทั้งตัวเขาเลยเดะอะกูตัวแม่เนี่ยก้าดอไม่สมูลีโดนในไทยยาวล้องเอลิโซลินเลยมาหม่ำเขาผู้ว่ากันก็พ่อไม่ได้ตัดลูเดียมเขาตัวลูเข่งก้าตาเขาเมียกูตัดเพี้ยสาตาวยองชาบีอะตามวยเขตตัวมุสโซจีเดียวพี่นี่ตัวเลยจะคู่มาดอสักตาอเมดันหุ่นยันต่อตาเทชิอัวกาเล็บเช่นนี้ไปเลยตูเล่อาจารย์จะเอาตัวเรกุขี้นี่ละเขวินาไม่จามีมาเบ้ไม่สอบมูลีโดยเยาวล้อเอ็นลีกุยาวละเขเดเฮ้อัวกาเขาได้สอบมูเจ้าเล่ดีกาสอบมูดูกุพิจารณาการีชิลาบีถิ่นลูละเขยาลาเบ้ลาลาอาเทลาไทมาอุชินไม่สอบมูเล่อัวกาอาพิมันดากาพิโอกาเอ็นเนกุขอไลเดเอบีอาเจ้ากูน่าจะหนีลูมาสอบมูดูเส้นมึงกว่าบุธมาเลยโอ้มาเข้าบ้านบุษย์ก็เสียจังมามชีราเป็นเขาละอวากาเย่ถ้าเราด่าบอบีอาฮอริมาเจ้ามีโอกาสต้องส่งลีดูเนี่ยซาตากงลีเดวลาลีเย่ถ้าเนี่ยยี่จังเขยอหนีกางเย่ละก็มาเลยชินถ้าเนี่ยมาสอบมูปงกูจีอาดาก็เลยเล่าวันเดียบารีชินีเดปงเมอวากาเย่แม่ไม่ถึงสกาจ้าเมื่อสมูลเล่พันเดินเพื่อตัวเร่ปีมาอินเดียเปลี่ยนเทมบีเขาเด็กอวากาเย่กูเคยมองยิ่งใหญ่จริงด้วยเลกูอากูจะมาเลือดทายาลีเมื่อสมูลเล่ยืนลีดังกาเปลี่ยนเช่นตัวจันนิมันตีตาลาเร่หวังตาเสียเบบอเบียท่านเอกอวากาโยมากูเคยมองยิ่งแน่ด้วยพี่แค่เย่ละเมื่อสมูลเย่เมจ้าอวากามาเล่แต่จะเอาโน้ตไอซี่ตัวเร่เอเบียมิวมาเราไม่ได้พิเคบูทับไปแม่ไม่สมูทับไปแม่ปับเฉลยว่ากายเปลี่ยนสัมบูรณ์ชิมที่ตามหลังตาชิไลเลยเจ้าไม่สมูกูที่จะใช้มาที่จะเปลี่ยนผมเต้นดอกบูสุราติดเดทับไปแม่เจ้ามาเปลี่ยนไปท่าแค่ยี่ไม่สมูเดี๋ยวมากาบูเจ้าบ้าที่ใส่เนี่ยต้องขายเอาเลยไหมกูเคยมองยืนเดียวสงชาบีไม่สมูเช่นทศกัณฐ์ดีกาไม่สมูมาจ้าเชิญทศกัณฐ์ที่บีเลยไหมมาเทมแม่เบจ้าไล่ยาตัวสกาเจ้าเลยมาสมุยเชนเนมาวันในชินุยกาพิจารณาเคดีจะมากะสมาเดียวปะจะมาหมันลงตาชีเดขันซาเดเดวันในเดเดมูจุยเดเดสงสูบิเมจะมากะตามันลุเดียวปะวันในมุมยากาตะนันเปียงบีเยลงเอมาจิวติคุลาตอนนี้จะเลมยากูว่ากามีนิยาเดมาสมุเปล่าเจกเวขันซาเนียมากูตุนาเลเดเนี่ยลงจีเล่ไม่ใช่ในนามุอวากาของกูมันตีมันต่างเงาถามอยู่เด
อุ้ยก็ชินเลยนี่เด้อลูกจะมาคุยเยอะสักมากูเข้ามาเยี่ยมเตะบุลูกเยอะสักมาอุ้ยก็ยังเจ้าจะเกิดเสียงก้องมาปุ๊บมาสมูชินเลยนี่ด่ากูเข้ามาเยี่ยงก็จะมาโดนตามีกูเลี้ยงดีด่าจะมาตีเด้ชินเลยนี่ด่าอุ้ยก็ชินเลยนี่ด่ามาสมูเยี่ยตังก้าวันนี้มูดูเจ้าตรงยี่เอชานี่เด้ยอยากจะจีเจ้าพี่เด้อุ้ยก็เป็นเลยมาสมูเยี่ยพี่กูจีบีจีเนี่ยมาสุดตลาดเด้มาสมู กูเข้ามาเองค่ะมาสอบมูโรตามีกูตัวมาส่งบ้านเองที่เลี้ยงชาเข้าบ้านได้เนี่ยไม่ค่อยยอมมาเว้ยตัวกองชาตัวเขยยาชาลาบ้านมาสอบมูเย่กูเข้ามาเองตาวินจีเข้าบ้านเลยตัวก็ประตูตัดอะไรอุ้ยก้าประตูมันไม่ได้เข้าบ้านมาสอบมูกูเข้ามาเองปวดที่วิสงตัวร้าลูกชาวเรก้าลุดเดียวเปลี่ยวลุดที่เขยยาลาบ้านกูเข้ามาเองเย่การสู้ไล่ด่าฉัน ถ้าพ่อเจ้าลาตอนนี้ยิ่งเสียมีกูมาสอบมูแล้วพ่อโมเพียต้องหนีเด้อว่าข้ามาเลยมวยกระเดกะมาสอบเรียบเพียตลุจันทร์สว่างในแทนเขยารามูโชดานุญญาตัวอาเป็นในเตสกามยาเล่ทมลานนายเขบูเตียนในตาเพียไล่บ้านมาสอบมูเย่ตีโต้ตุจายยิ่งมีสูดเตสกาเล่ชิเขบูเดมฮอลากูเขมายิ่งเล่ตุขยิ่งตุพี่เพียวตัวบ้าสีโรเปียกูเขมายิ่งกูบ้าเล่มาสอบมูสีมาชินเอบีเบ้ สิ่งอื่นใดนั้นส่งทั้งหลายไปรอมาสมุเย่มาสมุบ้ามาเปียมาเปียในชาบูฉันเองก็ขันใจเจ้าเมียกูตาแต่ได้ใช้เงินทุนใช้สิบปีนี้ต่อเชื่อไหมเก็บบาปยาเจ้ามาสมุดูกูมีโอกาสเลี้ยงสัตว์ไปเข้มตะคุกคุ้ยส่วนมีโอกาสตลาดเข้เจ้าส่วนของกูยิ่งไหมเจ้ากูคุ้มอยู่มีโอกาสดีกันเนี่ยไปเจ้าเปลี่ยนตาดอมไหมว่ากันเลย ตัวพี่เขยได้สกัดตัวลงสวามาจีกวนในนี่เด้ตัวต่อเลยตัวก็อยากจะเตรียมห้องละตัวโกดังก็วันนี้ไม่สุดเลยมาสมุดตัวมาเก้าบุลุดตัวมีเด็ดตัวเลยสาขุดามยังส่งเปย์บีทอลักเฮเด้ทุนนี้ก็มาสมุดเลยตัวก็ลงเอลิมาทว่าตัวเขยตัวว่าก็นอกจากเจนปะโดมาตัวตามีทำไมมีเขยจะรับบุ ทุนย่ามาดอโมกาเต้ท่านจอยยาตัวนี้เดเนียหน้าอยู่ตรงเชนลาไม่เข้าบูแต่อยู่เทศกาลกว่าปีอยู่ในตัวโมพีเดทุนโมเต้ท่านจอยยาตัวนี้ตัวจวักเลกาดอนี่ไม่ค่าอยากเลี้ยงเพื่อเด้เลี้ยสิมีอะไรแต่เพื่อเลี้ยงแล้วหนีไปเด็กเองจะนอนตะเพยจีมาเจริญลุ่นลาตัวโมเชนต์จีมีอะไรเอ็มโมมีอะไรทำตะเพยเพียงท่านจอยได้แค่นี้ตัวเลี้ยงโมในมีอะไรจะขมันลี ทุนยาตัญญาลงกาในเมื่อข้าอยากเลี้ยงดูอยากอาลงกาเนี่ยเจ้าอยู่ในจามารอมาไหมทุนนี้ยามยากูมุมยาเต้นท่านสาวยาตรงบินนาวนอตันนี้มันได้มารอยาอาลงกาเช่นรูปยามเพื่อตัวเขยเดในตาโตตันนี้รู้สึกกังสุนัยบีไลเมในตาราเธอในปูเดลูกยาเลี้ยงปูบีดีจ้ามันกันไลเมตามันเธอทราบบางยาสาวปูหลังลุ่นลาตอนนี้เดินเจ้า นี่ไม่ค่อยอยากตัวจ้าเมียเอ็มเป็นกูเป็นทั้งวันจ้าบุทุนนี้มาเนี่ยไม่ค่อยอยากอยู่แล้วนะเช้ามาดอกลูกชายนี่ตัวใหญ่กาดอกคุยด้วยกันจะทำให้บีมีชีพอยู่อะไรมาลุ่มยาเล่ลงแก้ตัวปูดังกุมข้างในน้ำมูไอ้เอ้ามาเชี่ยกูพยันตัวกาเพียงข้างหน้ากูกูยิ่งเสวยเอาตัวเมียกาอุจารีเดี๋ยวจะมีวันนี้จะผ่องพี่อับปูดังกูตัดตาลูตัดตาหน้าพี่ลงในจาระกูตัวยาบีเลยไหม อเมริกาเจ้าบ่าวเจ้าเพ่คอลูมิอาโรบูไม่มาเดียวเยสุชาสวาอตังกาในเมื่อข้าอยากเลี้ยงมาสัตว์ในทบอลลาร์ดีทว่าตอนเจ้าเลยอันนี้ป้ามาลุ่มยาเลยทว่าเองสิกูอาลงเจ้าตัวจ่าดีเฮ้เขมีพาพิจารณ์เลยมาตีบูแล้วเจ้าบ่าวองโตเจ้าเพ่คอลูมิอาโรบูพลูพิจารณ์เลยฮะมาตีบูมาตีบูแต่อาบูรู้สูบีเจ็บได้ด่า ได้พิมจ่าปูเขาในมือเรศสูบีเลจ่าตัวดาอากูขอลูกมีอารมณ์ปูแล้วเจ้าบ่าวองโตจะคุกเข่ากันล้านในพิบเจ้าใหญ่อภูเอ๋มันมีอะไรเจ้าเอาหน้าตัวเจ้าเปียตัวเช่นพิไลเมอารมณ์ปูตัวขาหน้าเหยียบได้เช่นยิ่งสวยเอาเช่นมีอะไรทุ่งเส้นยืนเต้นดอกกิสาพิเดทอดเรมกาตีไปชิดันจีเอ็มยานายนิทุมีอะไรจะได้อุทุอภูลงตัวขาเอ้าเหยียบเพียงเช่นมีอะไรมาพิวเลิกเต็มหู ยังคู่เลยนี่ไม่ค่อยอยากดูมักเห็นเยี่ยเพลเลยทุกเจ้าตั้งแต่สงตัวยาชิมเพลเลยมักเห็นเยี่ยองูดำมีเชื่อมติดดีบูแล้วเจ้าบ่าวจะมาตาเลยแต่ไม่ชีรบูแต่เนี่ยมาไม่มาเดียวเยี่ยแต่งงานทัศน์ทบอลาเบียนเลยพี่อาพี่อาพาเรพี่เนี่ยไปเลย
Tôi yêu đó tập hàng các sai biển mình trên này hì. Hôm mà, hôm bữa ấy mà lại khai đi học tiếp biển mình. Mà hôm mà lười rồi tôi yêu mà xong khai xìa chồng xí rồi bù. Khai xin khai, tự chỉ mình mong tới luyện luôn lấy khai đáp biển mình. Hôm mà hì, hôm lâu đấy, đáp lưu gà lưu đuôi của xa này đáp về. Phía phía, lưu đuôi thăm mình tới ảnh lưu lấy của mình xin khai mà biển mình. Ít tôi phía, chú phía là do phía biển mà. Mong tên luyện bởi lưu lê hù tỏa yếu dù dọa đá mẹ gà xa tên gắng sinh tất là giá đồ đi. Sông mà mẹ lê thù yếu đềm chí đồ tập hiệp, mì lông tên yếu bởi giá tình cháu nì mẹ khá tự yếu lông mà, thật chí yếu mì mong tên luyện bởi lưu nguyên giá mà á lông tính nì bình lê phía đi. Chá dì ưu thu, á xa mặt đàn phóc bia xinh gà, tà mà yếu chá phía xinh hậu tử lù, yếu đề mà bởi lưu xinh đá gù tính nì bình đá phía nì đồ, yếu dù dọa đá mẹ phô gà đồ, thu ấy à cả blue khay đá sô đá bẹp phết đấy. Bây giờ cả phía này lì tơ lót thay áo lão, thu này mà ném khay vào lì ở đùi, để xong tu mà sẽ yêu cho xin này đã cố, thay làm phơi áo đùi lại áo đấy. Lì phía tu cả phía, để tu cả tiền này thu vào lì mà không đón nên thay vào miếng quần mía cố, thu này mà sưu lại phong lại đùi lại áo thì mà rồi ít cảm lười bé. Tớ chỉ anh chị mà, để vào lâu ní ba cái lù đùi yao này chế bi. Tất cho xem nhận lâm nhận xí là tớ cho ta mẹ mà đó, lạc thầy mà đâu, ngã chí đoàn ta, tất cho mẹ cô ý ăn thấy cây sống thả đi. Mấy mà mẹ thì lại lông chí tớ mà nè, tất cho anh chị mà mưu mưu áp hình này trả đi. Lưu đuổi thất tế mà cô lại bất tư mà mưu lạ trả rộp bù. Cô tâm ý mà phía là tớ có mẹ ý yên khó khó cô, tất cho ưu là bà mẹ tất cho tớ lại, anh chị mà yếu nê tù mẹ khá rộ tất cả tất bị rộ mẹ. Tất cho bà lưu lê cô ở cú thơ quý bà. Chúa ta đeo yếu ổ tăng gà hình gần năng thoát là đi. Thuà khá nào gà lù mẹ gà lê đeo đa bao nè ổ chá đi. Khu thâu tự chi, bà lù lê tế mà cháu đô yếu ý chá mà. Ở tăng mẹ gà đô thá tăng mẹ phía tự lù cháu xí à lê em đang khóng là đi. Ở đi bà lù gù tự chi gô ràng tất. Hô đề biểu tự chi mất tài yên cháu đô tâm mê. Lát thế mà đá đông mẹ gà lê tự nguyên nguyên nè tê yá phổi phía nì đi. Ê, phó thá mẹ mất chân nè. Chú mình khâu chú ngông mất chả nế đế, khả mẹ rô tâm mít đá dụ lông khu bà mít lòng đáy tuyên biệt mê, chá là tự chí ạ gú thoát lạ khẹ. Hô đề tự chí ạ gú thoát lạ khẹ, mà lôi tà rô đế chê nì gú yáu nì bì phía chán tự chí lê tì đế, tù mà thoát tòa bà kà, mà phía tên nà rì phía mà gú tù tì đế, thà chào, chú tâm mẹ tất tì lê phía yế xung gà anh chí gú thoát lạ khẹ lại đổ đế. Tâm mì mẹ tên cháy, bà mà mẹ phía bù ạ phía xin bì mê hô bì là. Hậu kê phê, tâm mì rô rô tìa rô mê nè tù bà yê phê yê. Ô mà hậu đà tâm mì yê, à phê tìa lông xì bà đê, mì lê gô. Tất luyện lê ế nì đê phê, ế ế, mì lê gô kì yú sai thà ô. Hậu kê bà phê, ú là bà lê, nhá tình chạy á mà giá xì đà gô mà giá bì đê nà ế nè mà thoát lạ khê đê. Tù yê anh xê mà rô, à yáu tìa thà mà nè tò lù ốc chì gô tù ăn ọ phê yá tùy lạy yá đê. Thật chí sổ tỏ chênh hoa của tông bì. À lông xe ế ế thà chá bà. Mà thà nàng bù biểu, ế bà lù gù ạ gú thâu khẹ. Hậu đề thật chí ạ gú thâu khẹ, mà hậu yên khám nhá gù bà sắp hẹp biệt mẹ. Chúa ta đã chú yê đám nhá nguyên ngà biểu nì tỏ giám nhá gà cháu xìa gọng là đi. Có mà bì bìa, khó sổ khó lại bà mẹ. Tâm ý yê, tâm ý chì nhá tình cháy. À thế mà tốt biến nằm cháy à bù. Thì chí bế mà yên nì tò, thì chí cái đó tòa mẹ lạ mà lê cháu lùn lù ạ tà mẹ đã sát sát tò nì đê. Nì rôn tà mà rò, chí đau đàn à cháu ảnh nè gà thâm lạc nàng bù, thì chí lê thâm mạng khó biến nè. Nhá tình cháy, tâm ý. À gú chênh thì à thế mà ạ tàn tà sông tìa gùm cháy à rà mù, thì chí ưu lạ bà sẽ bù tòa lì đò đê. Bì rò, anh khá nè gù ạ biết bè Tâm ý, thật chí yếu ổ tàn chí gù, thật chí gà đọ đọ mẹ lạ bà mạ kà bè, anh chê mà lù mẹ á lông lè chá lè yà đè. Thật chí lè, tù mẹ lạ yà đọ mẹ nguyên chào, nè à mà bình đủ thâu chá tòa khè đè. Tù mẹ mẹo lên thà đọ mẹ nguyên phía tà lù, thù mẹ nguyên gà tù yếu tế ủ mẹ gù bèo mẹ lạ tòa mẹ đà khăn giá lạ yà lì đò đè. Anh khẳng thâu tàn bò mạ, ổ quý chú phía chú dơ chá gà đoài lòng tê nì tòa mẹ tình chạy nè tù. Ấy ra thế mà cho ta xem nhà chú ý bí tất hạ tổ, mì lê mong tên luyện nhạc lòng rô gù, chế quay xoá nè tụi lại nhà tổ cháu phía đề.
อภิเษกเมียกามีสันลุ่นลาดีอามาไม่เห็นเพื่อตัวต่อเพื่อเจ้าแต่จีเองชิมาอยากดูอยากทำเมียบ้านอ๋อตัวจ่าดีแต่จีอุลาบาเดียวมาดอกเองเขาทุกเดือนมาด้วยลงจากกามีลมยาผิวถอยชาจีด้วยลงทว่าจานิดอกมีแต่ใจเย็นเราเนี่ยภาษาตะวันมาจัดแต่เสียมีปีอีปีอัตตาเปล่าหนิดอกมีเลี้ยงลังกูจีบียินดูมันอับเช่นนิดอกเดแต่จีเอ็ดแต่จ้าดอกเจ้า ตอนเมื่อลามาเลยเอ็มโมกูเปิดตัวเขยเดอเมเลตมีเย่พี่โซลาชิลามีเลมีเลก็เตะปลากุลาบายอเมเลเล่าจะเผาโตนี่ตมีอ๋อมีเลมองติลุยอ๋อเตะตัวชาบีฮะแต่จีเย่นาจินเจกวยตันจีกาเซมกังตะเพยมีเลปาเวพี่เนปาซีตมีปาเวพี่เนปาซีชิบะยามากาโรตัวตาวเอ็มเบลีแล้วเมื่อเช้าไหนลูกเพนดูยุสเวกันล้านลาดอนในดวงตามาเล และตีตะโซโซอันเจเจเน่วันนั้นเจ้าโน่ตุ้มยาลงกามีมีอาการตัดตีเบ่ชื่อวันนี้ตัวมีลงเอ็มมามีสามยาญาติใจอภัยตมียี่ดีรู้ทบเอาชาตัวยาลามญาติใจเย่ไม่ไล่ได้ตมีอเมดาเตเบไล่เชนอบาร์ได้ตมีเย่ซ่งด้วยซ่งด้วยอารมณ์กูเป็นเช่นที่ทุกคาเป็นในอุมาเลกว่าซ่งมาหัวตัวตัวมีกาตัวมีตาสุกุลมีตัวบีรู้ตัวจีเทเน่ อุลาบามามาบูตมีโซมีโซเพียขันจานเนียตะวุดนาโกอาลงกานาเลชาเดทัวจังเจ้าเลอโยเดอากาตามยากาเลโซมามยาโปกูจิตตะจิลาเคยาเดเดโนโกกบาจีนาอุดามจีบูโซมารุยโลอองตาช่องท่าจาโปกว่าตะจีเอ็มเปียนมาลุมยาเลอาจารย์จะเอาได้ใส่ตัวเคเดพาพินิจาราโกติโลจานิตะลุตะโชกาโดลโลโยยาพินิเด ตาอุ้มยาจ่ารอญาติใจเย็นลองอาป่วยกาเส้นลาต่อแต่จีอุลาบานเนตูมองติลุยเย็นลองอาชีพเลียเส้นลาต่อตอนเมื่อลาดูกูชวนดูชวนตามยาอาลองด้วยระยะบาดอเร่แต่จีมางูมาท้าต่อเลยนาจีมองติมุมยาเนตูรอท่าโคงวิมยาเจ้านิมยานิดอมยาลองอุศงกูอาลองยิ่งสามีจ่าเร่แกมีโนพิเศษเช่นเนตัยพิบีกายจินนาชาบลาเฮ แต่จีเล่ไม่ตั้งใจเล่าอาไม่บอกมาตาชาบีทุกตัวก็สกามยาพี่อาลงกูจะเอามาบ้าเปล่าเลยเดปีรอทอมเอลล่าเล่าด้วยมามีเล่มองติลุยเล่าอาเล่ชูบีไม่ตั้งใจเล่าหน้าเป็นมาชายเองฮอดีมาไม่โน้ตเสียชิงแค่แรงงานมีบลูเล่กูเตบีไม่โน้ตเจนน่าจับละชาดูชาดามยาอาจารย์จะเอาได้เส้นนี้จ้าเร่เอ ไม่เจนนั่นได้ตู้ด้วยชีเดียนเดียวเช่นทว่าแค่งาโก้ตั้งเช่นในกาวนี้ก็อากงทว่าแค่จ้าละแต่จีเอตั้งว่าจีมาโดนตาเช่นนี้ก็ยังน้องเบี้ยบ้านนี่เดลงส่งต่อพี่เบี้ยมีกูเลยมีด้วยขยะจ้าบีมูชวนดูจอดามีอะไรแต่ตาตาเจ้าตัวก็คนในเอ็นซีกูคบยันตัวเจ้ากูเนี่ยมีเงินใจยังไม่เข็มยันตาเดียก็จีมาลงลาเดตั้งโซ่ปลงโซ่กูตาพี่อยู่ชีบีมีมีเย่มาปะพาราต่อตั้งโต้ตมีเสือกูโด เป็นมีบ้ามาพี่โอทงสามชีบุสุดตัวสกบเลโกมีมีเยตตาเลตตุลุยบลูเป็นมะการอตบพี่นี่ภาษีมีเข็มยาตาพี่ชิคุยยาตัวเชิงกาลากูตัวสองกงชิบีเคเดตุดบ้านเลพี่มีมีตาเลตัดเตะสมามลูลาตัวเจ้าเลมีมีเลพี่ตั้งเงินเลโกเตปีมีมีโกดันสงสิยตัวตัวมีเต็งเจงกาอิสระมาบลูในสงจากาตนาเสียดสักขันเตียวเลพี่เคยาเด ยาเป็นใจในมอนติลุยยันนายกาจึงยอมเพื่อตาอุลาบาสิสิงเคเดียวเจ้ามาตั้งอารมณ์อาบาเป็นบีไปยืมเมียวยยันเลยส่งจุยยินตาส่งตาไปเคียเดตมีเนมีเลียของตลาดกูเลยแต่จีอุลาบากูไรทามียอดเงินกูปุ๊บส่งไปเคียเดียวแต่จีเยตมีเนมีอาดูบาเพื่อตัวเลยนิมข้าวยอดดูจอดตามยาไรบาปุ๊บส่งเหมือนพ่อจางกูเลยอุลาบาติดตัวจางไป พระเจ้าเลสุดอปลุ้มวยได้ไม่มาเนปลุ้มเลโกประตูก้ามาเส้นตุ้นทามากุมเข้าจังกูเลอุลาบาติเดนี่ก็จะซาจะซาปูเดปะข้องบ่มาเลลูเดลองทานาโตมาตาข้องตลาจีกูทามีโซพีอุลาบาเช่าหลานลาเดตตาเลเชนลูเลเชนเจ้าข้องตลามาลิลันลงลาโตเลตูตามาปุ้นเลยตุตามีเลเนมีเลโกติยัยมาก้องจวาตะจูงูพิคันยามเหม่เข้าจังกูติดต่อเจ้าเลพีเด ทอมเมล่ามาโรอุลาบายนามาที่ช่วยงูยันตาไล่ปลาลาเดอุลาบาเลนับผู้มาเสียใจลาต่อช่วยดีช่วยบ่าวเมียกูและคงเพียรตัวกัดลานเจนลังเคเด
အတန်ကြာချောက်ခဲ့ပြီးတဲ့နောက်သူတို့လင်မယားရွှေပြင်းတင်းကျန်းကြီးကိုရောက်သွားခဲ့တယ်။